influence and global exposure. Ancon ante just construction company kadandi. It is graduated from a design build firm to an infrastructure developer. So Ancon proudly presenting you this logistic park, which is going to be a national role model for the rest of the states. And we are very, very proud to see you all here. And KTR garu man mundiki rabothunnaru, Samta Indaradi garu rabothunnaru, alage mari kontamandi nayakulu kuda man mundiki rabothunnaru. And varini manam swagatinchabothunnam mari koddi kshanallo. And vari nunchi kuda manam swagatham andukobothunnam. And ee manato Ancon-to partnership lo unna HMD officials andarki kuda marokkasari swagatham. And thank you so much for being there. So we should talk about HMDA now. So Hyderabad Metropolitan Development Authority, development antenna starts from roads, right? So Hyderabad lo traffic ela aipoyindo ee roju andarki telusu. ఈ హెవీ వెహికల్స్ వల్ల ఎంత దారుణమైన పరిస్థితిలో ఉన్నామో తెలుసు, రోడ్స్ ఎంత ఖరాబ్ అవుతున్నాయో తెలుసు. కాబట్టి ఇలాంటి ఒక మంచి ఇనిషియేటివ్ తీసుకొని ఇలాంటి ఒక లాజిస్టిక్ పార్క్ కోసం ఆన్కాన్తో కలిసి చేతులు కలిపి హైదరాబాద్లో చాలా పీస్ఫుల్ ఎన్విరాన్మెంట్ని క్రియేట్ చేయడానికి నాంది పలికింది హెచ్ఎండిఏ. వి కంగ్రాచులేట్ యూ సార్, థ్యాంక్ యూ సో మచ్ ఫర్ దట్ బ్యూటిఫుల్ ఇనిషియేటివ్. అండ్ this is going to be the very first thing, as I said, and we are going to see some more like this. You can watch on live streaming what's happening there. So warehouse mottam kuda KTR garu anuna parisilinchadam jarugutondi, and manu munduki raavadam jarugutondi, din gunchi maatladadam kuda jarugutondi. So I would like to request everybody to seat it. Friends, last rows lo nunchina vallandaru kuda dayachesi group up avakunda munduku vachi koorchovalsindiga korutunna. And we are going to start the event very, very soon. Thank you so much.
58 to start something like this. So as you, we all know, Hyderabad geographically center of India, Gavati. Ilantri Marendo Mimunki Rabotunai, Idi Nandi Matrame. So Anton Koda, Oka Vision Kamunkal, so in the next 5 years, low 2 million square feet warehousing, so Mimunki Ravalani, Ilantri Marendo Nelkol Palani, Anton Vishnavi. And we under the shelter, this event is complete. It's run by Ancon, and Ancon is a construction firm by technocrats with vast experience and global exposure. Ancon is just construction company, kadandi. It is graduated from a design build firm to an infrastructure developer. So Ancon proudly presenting you this logistic park, which is going to be a national role model for rest of the states. As and eyes are waiting for the dynamic KTR Garu is going to be here in a very no time. So all the eyes, all the cameras are waiting, I know. We request everybody to be seated and conscious discipline, please. Yeah. Thank you so much. So tappakunda KTR gariki discipline ante ishtam kabatti. He is a person known to be organized kabatti. Manandaram kuda organized ga undali. Evaru kuda gattiga arvaddu dayachesi. I know it's all a eye feast. Andaru kuda dayachesi samayamanam paatinchalasiga korutunnam. Friends, brothers, please sit there. Yeah. So as you all know, today Ancon is presenting you this pride project, one of its kind, one of its very kind. Mee andarki telusu itlantidi manam mundu chusilemu and ikka meedata chaala chudabothunnam. As our visionary KTR garu is always having love for industries, Hyderabad and IT. సో వీటన్నిటికీ తలమానికంగా ఈ లాజిస్టిక్ పార్క్ ఉండబోతోంది అని సవినయంగా తెలియజేస్తున్నాం. విత్ ఇన్ నో టైమ్ వీఆర్ గోయింగ్ టు ఇన్వైట్ ఆల్ అవర్ డిగ్నిటరీస్ ఆన్ స్టేజ్. వీ రిక్వెస్ట్ ఎవ్రీబడి టు బి మెయింటైనింగ్ సైలెన్స్ ప్లీజ్. యా, ఆర్ యు ఆల్ రెడీ? ఆర్ యు ఆల్ ప్రౌడ్ being Hyderabadi, being Ancon, being associated with the great HMDA, right? So Hyderabad fat avutunda, love avutunda, love manchide kada. So Hyderabad vistaristune undi greater Hyderabad ga, and ee roju manu inta dooram inta mandi vacha antane ardham avutundi entaga vistaristundo. అండ్ మనం లావ్ అవ్వడం మంచిది కాదేమో కానీ హైదరాబాద్ లావ్ అవ్వడం చాలా చాలా మంచిది. అండ్ ఇట్లాంటి ఒక లాజిస్టిక్ పార్క్ ఇట్స్ నెసెసిటీ ఆఫ్ ది ఆర్. అండ్ ఇలాంటివి ఒక నేషన్కి తలమానికంగా ఉండబోతున్నాయి, హైదరాబాద్కి మట్టుకే కాదు. అండ్ మీ అందరూ ఎంత ఎక్సైటెడ్గా ఉన్నారో ఈ లాంచ్లో నేను కూడా అంతే ఎక్సైటెడ్గా ఉన్నాను. అండ్ వీ హ్యావ్ ఆర్ వెరీ డీరెస్ట్ కేటీఆర్ గారు కమింగ్ ఫార్వర్డ్. సో కేటీఆర్ గారు అంటే ఒక్కొక్కరికి ఒక్కొక్క అభిప్రాయం ఉంది, బట్ అందరికీ ఒకే అభిప్రాయం ఉంది, అది ఏంటి? హౌ డు యూ డిస్క్రైబ్ హిమ్ ఇన్ వన్ వర్డ్? నీలమి గారు చెప్పాలి, చెప్పండి సార్. లీడర్, ఎస్ ఐ అగ్రీ, హీఈస్ అ డైనమిక్ లీడర్, నాట్ జస్ట్ ఎ లీడర్. నెక్స్ట్ సీఎం, ఓకే. ఇంకా ఇంకా చెప్పాలన్నా, ఇంకా ఇంకా వన్ వర్డ్ డిస్క్రైబ్ హిమ్, వన్ వర్డ్, ఒకే ఒక వర్డ్లో చెప్ప. లెజెండ్, ఆబ్వియస్లీ ఈజ్ ఎ లెజెండరీ, హీఈస్ ఎ లెజెండరీ. ఇంకా ఇండియాస్ నెంబర్ వన్ యంగ్ లీడర్, పుట్ యూ హ్యాండ్స్ టుగెదర్ ఆన్ దట్ నోట్. సో వీ హ్యాడ్ నాట్ సీన్ ఎ లీడర్ లైక్ దిస్. Very well educated, very well behaved. In a speeches kosam, India kadandi, worldwide ga
ఎదురు చూసే వాళ్ళు ఉన్నారు. వరల్డ్ వైడ్ గా హీస్ వెరీ వెరీ నోన్ ఫర్ హిస్ స్పీచెస్. హీ కెన్ చేంజ్ లైఫ్స్, హీ కెన్ ఇన్ఫ్లుయెన్స్ పీపుల్. సో ఇండియాలో మోస్ట్ ఇన్ఫ్లుయెన్సింగ్ పొలిటీషియన్స్ లో మన కేటీఆర్ గారు ఫస్ట్ లైన్ లో ఉన్నారు. అంటే అది ఏమాత్రం అతిశయోక్తి కాదు. పుట్ యాన్స్ టుగెదర్ బీయింగ్ ప్రౌడ్ ప్రౌడ్ హైదరాబాద్ హ్యావింగ్ అవర్ కేటీఆర్ గారు రైట్ హియర్ రైట్ ఇన్ ఫ్రంట్ ఆఫ్ అస్. అండ్ ఆయన లవ్ ఫర్ హైదరాబాద్, ఆయన లవ్ ఫర్ ఇంప్రూవ్మెంట్ ఆఫ్ హైదరాబాద్, గ్రోత్ ఆఫ్ హైదరాబాద్. Put your hands together. Okay. Our very favorite, the most influencing personality, we are glad to share stage with you, sir. Kalvakunta Tarak Ramarao, popularly known as KTR, is an Indian politician and working president of Telangana Rashtra Samiti. He is currently serving as the Minister of MA and UA, Industries and IT and C in Telangana KCR's cabinet. KTR is a member of Legislative Assembly from Sirisilla. Idanta kadandi. He is our leader. Put your hands together for our leader. One word lo describe cheyamante mimmalni leader antunaru, next CM antunaru. You are the role model antunaru. So a big round of applause, మీ ప్రేమంత చప్పట్ల రూపంలో. ఇంతేనా అన్న? ఇందాడు గట్టి గట్టిగా అరిచారు కదా, గట్టి గట్టిగా చప్పట్లు. వి వెల్కమ్ సరితా ఇంద్రారెడ్డి గారు, ఎ ట్రూ ఇన్స్పిరేషన్ ఫర్ విమెన్, విమెన్ ఎంపవర్మెంట్. అండ్ షీ హ్యాస్ టూ ఫస్ట్ థింగ్స్ ఇన్ ద హిస్టరీ. వన్ ఈజ్ షీ ఈజ్ ద ఫస్ట్ హోమ్ మినిస్టర్ in Andhra Pradesh, and she is the first women minister for Telangana. So Sabita Indra Reddy gar life oka it's a motivation for every women. It's actually a great inspiration, ma'am, and great having you here. Put your hands together, gattiga chappatlu Sabita akka kosam, gattiga. Along with them, we invite Manchireddy Kishan Reddy Garu, MLA Ibrahim Patnam.
We invite T. Anita Harnath Reddy Garu, JP Chairperson Rangareddy District. We invite P. Mahendra Reddy Garu, MLC Telangana, N. Ramchandra Rao Garu, BJP MLC. K. Janardhan Reddy Garu, MLC TRS Party. Sunkari Raju Garu, MLC TRS Party. B. Srinivas Garu, IFS Director HMDA. We invite B. L. N. Reddy Garu, Chief Engineer. We invite Sri Ram Kishan Garu, Secretary HMDA. We also invite Sri V. Sharat Chandra, Chief Accounts Officer HMDA. We invite Mr. Mahesh. Mahesh Bhagwat, Commissioner of Police. And we invite Majid SC. We invite Hussein, Executive Engineer. We invite Aparav Garu, Deputy Engineer. And we also invite Mandal Parishad President over here. Welcome all of you on this very auspicious and beautiful occasion. So we request everybody to be seated, and it's our privilege to welcome B. Srinivas Garu, Director HMDA, IFS, to come forward and deliver his welcome speech. Put your hands together. Gattiga chappatlo. Chala gattiga. Thank you. Andariki vandanalu. Vedika nalankarinchina 20 peddalu. Sri Taraka Ramarao Garu, Honorable Minister for MAUD, ITC and Industries. Adhe vidhanga వేదికను అలంకరించినటువంటి ఆనరబుల్ మినిస్టర్ ఫర్ ఎడ్యుకేషన్ శ్రీమతి సబితా ఇంద్రారెడ్డి గారు, ఎమ్మెల్యే శ్రీ మంచిరెడ్డి కిషన్ రెడ్డి గారు, జడ్పీ చైర్పర్సన్ శ్రీమతి అనితారెడ్డి గారు, ఇతర వేదికను అలంకరించిన పెద్దలందరికీ మా నమస్సుమాంజలలో. సార్, 1975లో హుడాగా ఆవిర్భవించి 2008లో హెచ్ఎండిగా మార్పు చెంది హైదరాబాద్ మహానగర అభివృద్ధి సంస్థ ఎన్నో మౌలిక వసతులను అభివృద్ధి చేసింది. ఇంకా ఎన్నో చేస్తూ హైదరాబాద్ను విశ్వనగరంగా ప్రపంచ పటంలో తీర్చిదిద్దడానికి కృషి చేస్తోంది. అందులో భాగంగా ఈ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఇనాగరేషన్ హెచ్ఎండిఏ చరిత్రలో ఒక మైల్ స్టోన్గా ఉండిపోతుంది. ఈ ప్రాజెక్ట్ ఆన్కాన్ సంస్థతో 2016 డిసెంబర్లో అగ్రిమెంట్ చేయబడ్డా సార్, డిసెంబర్లో. కానీ ఇనాగరేషన్ మీ చేతుల ఫౌండేషన్ స్టోన్ మీ చేతుల మీదుగా 2017 అక్టోబర్లో చేయబడింది. రెండున్నర సంవత్సరాల లోపలనే ఇనాగరేషన్ జరుపుకుంటున్నాం సార్. ఈ ఇంకా కొన్ని నెలల్లో, ఇది ఒకటే కాదు, రెండవది బాట సింగారంలో ఒక 3 లేదా 4 నెలల్లో మనం ఇనాగరేషన్ చేసుకుంటాం సార్. సో ఇది మొదటిది, ఇంకా ఎన్నో చేయాల్సింది ఉంది. ఈ మధ్యనే వేర్ హౌసింగ్ సెక్టర్ తీసుకుంటే మనకి ఎంతో డెఫిషియట్ ఉంది. మనకి అవసరం ఉంది 27.75 మిలియన్ స్క్వేర్ ఫీట్ ఫర్ కన్జ్యూమర్ లెడ్ గూడ్స్. ఇప్పుడు ఉన్నది మాత్రం 11.9 మిలియన్ ఎస్ఎఫ్టీస్. కన్స్ట్రక్షన్లో ఇప్పుడు 0.79 మిలియన్ ఎస్ఎఫ్టీ ఉంది. సో ఇంకా దెర్ ఈజ్ ఎ డిమాండ్ ఫర్ 14.9 మిలియన్ ఎస్ఎఫ్టీస్. సో దీన్ని దృష్టిలో పెట్టుకొని మంత్రి గారి ఆదేశాల మేరకు మనం పటంచెరు, ఐడిఏ బొల్లారం, పూడూరు మరియు శంషాబాద్లలో కొత్తగా లాజిస్టిక్ పార్క్స్ని ప్రపోజ్ చేస్తున్నాం. దీని ప్రభుత్వ అనుమతులు వచ్చిన వెంటనే ఆర్ఎఫ్పి టెండరింగ్ ప్రాసెస్కి వెళ్తాం సార్. ఈ ప్రాజెక్టు డీటెయిల్స్ రాజశేఖర్ చెప్తారు. థ్యాంక్ యూ సార్, మా ఆహ్వాన్ని మన్నించి వచ్చినందుకు చాలా కృతజ్ఞతలు. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ శ్రీనివాస్ గారు. అండ్ వి ఆల్సో వెల్కమ్ శ్రీ నరేందర్ రెడ్డి గారు, ఎమ్మెల్యే మన్నం శ్రీనివాస్ రెడ్డి గారు, మహబూబ్ నగర్ ఎంపి. అండ్ ఇప్పుడు నేను మీ అందరికీ ఇంట్రడ్యూస్ చేయబోతున్న వ్యక్తి మిస్టర్ రాజ్ ఒడెల్లా. సో హీఈస్ ఎ కన్స్ట్రక్షనల్ ప్రొఫెషనల్ విత్ ఓవర్ 2 డికేడ్స్ ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ డూయింగ్ ఇన్ఫ్రాస్ట్రక్చర్ ప్రాజెక్ట్స్. హీ స్పెషలైజెస్ ఇన్ హెల్త్ కేర్ డిజైన్ అండ్ బిల్డ్, ఆల్సో లాజిస్టిక్స్ BOT ప్రాజెక్ట్స్. He did his master's degree from Arizona USA State University in structural engineering. Ivanni pakkana pedte, he is a very
very, very dynamic entrepreneur who started this thought. So, ఈ థాట్ ని ఎలా స్టార్ట్ అయింది, ఎలా ఎగ్జిక్యూట్ చేశారు, ఎలా హెచ్ఎండిఏతో అసోసియేట్ అయ్యారు, మొత్తం ఆయన మాటల్లోనే విందాం. పుట్ యువర్ హ్యాండ్స్ టుగెదర్ ఇన్ వెల్కమింగ్ అ మ్యాన్ బిహైండ్ యాన్కాన్, మిస్టర్ రాజ్ వడెల్లా. థ్యాంక్ యూ. అందరికీ నమస్కారం. ఫస్ట్ ఆఫ్ ఆల్ ఐ వుడ్ లైక్ టు థ్యాంక్ ఆనరబుల్ మినిస్టర్ గారు, కేటీ రామారావు గారు, మేడం సవితా ఇంద్రెడ్డి గారు, మేడం అనితా గారు, మన ఎమ్మెల్యే అవర్ సపోర్ట్ మంచిరెడ్డి కిషన్ రెడ్డి గారు, అండ్ ఆల్ ది డిగ్నిటరీస్ ఆన్ ది స్టేజ్. అండ్ ఒక స్పెషల్ మెన్షన్ ఫర్ హెచ్ఎండిఏ, దే ఆర్ అవర్ పార్ట్నర్స్ అండ్ సపోర్ట్ సిస్టమ్. సో ఆన్ దిస్ అకేషన్ ఐ వాంట్ క్విక్లీ టెల్, ఈ ప్రాజెక్ట్ గురించి మీకు కొంచెం చెప్పి ఈ ప్రాజెక్టు ఎలా మొదలైంది, ఈరోజు ఎలా అవుతుందని చెప్తాను నేను. ఇది కేటీఆర్ గారు ఫస్ట్ నన్ను ఈ ప్రాజెక్ట్ ఫౌండేషన్స్ ఉన్న రోజు అడిగారు, ఎన్ని రోజుల్లో చేస్తావు నువ్వు ఇది, రెండేళ్ల లోపల చేసేయాలా అని చెప్పారు. ఇప్పుడు 1 ఇయర్ అంటున్నారు, నెక్స్ట్ 1 ఇయర్లో చేస్తాం. కానీ ఇక్కడ మాత్రం ఆయన చెప్పినప్పుడు దాన్ని మేము ఒక ఛాలెంజ్లా తీసుకున్నాము, ఒక టార్గెట్లా తీసుకున్నాము. వి టుక్ దట్ యాజ్ అన్ ఇన్స్పిరేషన్. ఆయన ఇన్స్పిరేషన్తో ఈరోజు మేము 18 నెలల్లోనే కంప్లీట్ చేశాము, 2 ఏళ్లలో ఈరోజు ఇనాగ్రేషన్ చేస్తున్నాము, కానీ 18 నెలల్లోనే మనకి ప్రాజెక్ట్ కంప్లీట్ అయింది. సో ఐ విల్ థ్యాంక్ హిమ్ ఫర్ ద డైనామిక్ లీడర్షిప్. ఆయన గురించి నేను కొత్తగా చెప్పేదేం లేదు, ప్రతి పిల్లవాడు, ప్రతి పెద్ద మనిషి ఆయన గురించి నిద్రలో లేపినా చెప్తారు. హీఈస్ అవర్ హోప్ అండ్ ఇన్స్పిరేషన్ ఫర్ ద ఫ్యూచర్. ఆన్ ది సేమ్ బ్రెత్ ఐ వుడ్ లైక్ టు థ్యాంక్ మేడం సవితా ఇంద్రెడ్డి గారు. వీ హావ్ గ్రోన్ అప్ హియరింగ్ అబౌట్ మేడం. టుడే ఈజ్ వన్ ఆఫ్ ది ఫస్ట్ లేడీ మినిస్టర్స్ ఆఫ్ తెలంగాణ స్టేట్. వీఆర్ వెరీ ప్రౌడ్ ఆఫ్ యూ మేడం. అనితా మేడం, అనితా మేడం ఈజ్ ద జెడ్పీ చైర్పర్సన్ అండ్ షీఈ్ అ వెరీ స్వీట్ అండ్ వార్మ్ పర్సన్. ఐ హవ్ సీన్ హర్ అషరింగ్ అదర్స్ టు ఫార్వర్డ్ రాదర్ దెన్ హర్ వేయింగ్ ఫార్వర్డ్. దట్ షోస్ హర్ లీడర్షిప్. అండ్ లాస్ట్ బట్ నాట్ ది లీస్ట్, ఐ వుడ్ లైక్ టు థ్యాంక్ అవర్ రోల్ మోడల్ అన్న మంచిరెడ్డి కిషన్ రెడ్డి గారు, మన ఎమ్మెల్యే. ఆయన మాకు పెద్దన్నలాగా ముందుండి అన్ని విషయాల్ని సాల్వ్ చేసి ప్రాజెక్ట్ని ఓపెన్ చేయించారు. వారం రోజుల కింద కూడా మాకు ఒక చిన్న ఇష్యూ ఉంటే మా అందరికీ సాల్వ్ చేసి దీన్ని కావడానికి కారణం మంచిరెడ్డి కిషన్ రెడ్డి గారు, పైన కేటీ రామారావు గారు, ఇద్దరు ఆశీస్సులు లేని ఈ ప్రాజెక్ట్ ఈరోజు అయ్యేది కాదు. సో ఈ విషయం చెప్పాక ఫైనల్గా నేను తెలుగు హెచ్ఎండిఏ వారిని స్పెషల్ ధన్యవాదాలు చెప్దాం అనుకుంటున్నాను. హెచ్ఎండిఏ సెక్రటరీ హెచ్ఎండిఏ సార్ శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఆల్ ద హెచ్ఎండిఏ టీమ్. సో హెచ్ఎండిఏ టీమ్ హ్యాస్ బీన్ అవర్ సపోర్ట్ సిస్టమ్ అండ్ అ గైడింగ్ లైట్. సో వీ హవ్ యూజ్డ్ ఆల్ దేర్ టెక్నికల్ ఎక్స్పర్టీస్, దేర్ నాలెడ్జ్ ఆఫ్ ద ఇన్ఫ్రాస్ట్రక్చర్ ఇన్ మేకింగ్ దిస్ అ పాసిబిలిటీ. నౌ కమింగ్ టు ద ప్రాజెక్ట్, దిస్ ప్రాజెక్ట్ ఈజ్ అ ఫస్ట్ ఆఫ్ అ కైండ్. అంటే దేశంలోనే ఈ ప్రాజెక్ట్కి ఒక ప్రత్యేక స్థానం ఉంది. అది ఎలా అంటే, ఇది ఫస్ట్ పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్లో చేయబడిన లాజిస్టిక్ సెక్టర్ ప్రాజెక్ట్. ఇలాంటి ప్రాజెక్టులు చాలా ఉండొచ్చు, కానీ పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్లో ఒక గవర్నమెంట్కి ఇంత విజన్ ఉండి, ఒక సిటీలో ట్రాఫిక్ కంజెషన్ అవ్వకూడదని సిటీ చుట్టూ ఔటర్ రింగ్ రోడ్ చుట్టూ 10 లాజిస్టిక్ పార్కులు ప్లాన్ చేసి హెవీ గూడ్స్ గెట్ అన్లోడెడ్ ఇన్ దీస్ లాజిస్టిక్స్ పార్క్ అండ్ ద స్మాలర్ ట్రక్స్ టేక్ ఇట్ ఇన్ ద వెహికల్. అంటే మనం చిన్నప్పటి నుంచి చూస్తాం, పెద్ద వెహికల్స్ అన్ని రాత్రి వస్తాయి, రాత్రిపూట కూడా రోడ్లో వెళ్ళలేము మనం, డే టైంలో వాళ్ళకి ఇబ్బంది. సో ఇప్పుడు ఏం చేశారంటే, మన రాష్ట్ర ప్రభుత్వం, కేటీఆర్ గారు మన రాష్ట్ర ప్రభుత్వానికి ప్లాన్ చేసిన విజన్ ప్రకారము హెవీలో ట్రక్స్ అన్నీ సిటీ బయట ఆగిపోతాయి, చిన్న ట్రక్కుల్లో సిటీలోకి వెళ్తాయి. దీని ద్వారా ట్రాఫిక్ డీకంజెస్టన్ అవ్వడమే కాకుండా చిన్న ట్రక్ వాళ్ళకి, చిన్న బిజినెస్ వాళ్ళకి ఉపాధి కలుగుతుంది. ఈ ప్లేస్లో మనకి 2.5 లక్షల స్క్వేర్ ఫీట్ వేర్ హౌసింగ్ ఉంది. దీన్ని గ్రేడ్ ఏ వేర్ హౌసింగ్ అంటారు. గ్రేడ్ ఏ వేర్ హౌసింగ్ ఈజ్ వన్ ఆఫ్ ద ఫస్ట్ ఇన్ ద కంట్రీ టు బి డన్ ఇన్ అ పబ్లిక్ ప్రైవేట్ పార్ట్నర్షిప్. లార్జ్ కంపెనీస్ డూ ఇట్ ఫర్ దేర్ ఓన్ క్యాప్టివ్ వేర్ హౌసింగ్, బట్ ఇక్కడ మనము జనరల్ యూసేజ్ కోసం గ్రేడ్ ఏ వేర్ హౌసింగ్లో ప్రైవేట్ రంగానికి ఏమాత్రం తీసిపోని విధంగా, ప్రపంచంలో ఏ మూలనైనా ఇంతకన్నా మంచి వేర్ హౌస్ ఉంటుందంటే నేను నమ్మను, అలాంటి వేర్ హౌస్ని ఈరోజు కట్టగలిగినాం. దీని విజన్ మాత్రం తప్పకుండా హెచ్ఎండిఏదే, వెరీ డీటెయిల్డ్ డాక్యుమెంటేషన్ అండ్ సపోర్టెడ్ ఎవ్రీ స్టేజ్. సో ఇప్పుడు ఈ లాజిస్టిక్స్ సెక్టర్లో ఈ లాజిస్టిక్స్ పార్క్ అంటే ఏంటని క్విక్గా చెప్తాను మీకు నేను. లాజిస్టిక్స్ పార్క్ అంటే మనం పబ్లిక్ గార్డెన్ విన్నాము, ఇందిరా పార్క్ విన్నాము. ఈ పార్క్ ఏంటి అంటే, లాజిస్టిక్స్ పార్క్లో అన్ని హెవీ ట్రక్స్, మన హెవీ ట్రక్స్ డ్రైవర్స్ చూసుకుంటే హర్యానా నుంచి వస్తారు, కన్యాకుమారి నుంచి వస్తారు, కాలకటా నుంచి వస్తారు. వాళ్ళు హైదరాబాద్కి వచ్చినప్పుడు ఇక్కడ వాళ్ళ ట్రక్ను వదిలేశాక వాళ్ళకు ఒక డార్మిటరీ ఉంటుంది, వాళ్ళకు ఒక పడక సౌకర్యం, అక్కడ పడుకొని రాత్రి నిద్రపోతారు. పక్కనే ఒక ధాబానో రెస్టారెంట్ ఉంటుంది, తింటారు. వారికి ఏమైనా చిన్న ఇబ్బందులు ఉంటే అక్కడ ఒక క్లినిక్ ఉంటుంది, క్లినిక్లో ట్రీట్మెంట్ చేసుకుంటారు. వాళ్ళ మెడిసిన్స్ ఉంటే తీసుకుంటారు. ఒక కన్వీనియన్స్ స్టోర్ ఉంటుంది, మళ్ళీ దారిలో వెళ్ళేటప్పుడు కావాలంటే వాళ్ళకి ఏదైనా వస్తువులు కొనుక్కుంటారు, వాళ్ళకి వంటకు సామాన్ కావాలంటే కొనుక్కుంటారు. సో ఒక ట్రక్ డ్రైవర్కి వాళ్ళ ఇంట్లో కూడా లేని సదుపాయాన్ని ఇక్కడ మేము క్రియేట్ చేశాం.
ఇక ట్రక్ డ్రైవర్లకి ట్రక్కే ఇల్లు, రోడే వాళ్ళ ప్రపంచం. మన ట్రక్ డ్రైవర్లు బాగుంటేనే లాజిస్టిక్స్ ఇండస్ట్రీ బాగుంటుంది, దేశం బాగుపడుతుంది. ఈరోజు లాజిస్టిక్స్లో ప్రపంచంలో మనము కింద నుంచి 10వ 15వ స్థానంలో ఉన్నాం. త్వరలో ఇలాంటి విజన్తోని నెక్స్ట్ 10 to 15 ఇయర్స్లో లాజిస్టిక్స్లో మనం ఫస్ట్ స్టేజ్లో ఉంటామని నేను ఈరోజు చెప్తున్నాను మీకు. అది కాకుండా మనకిప్పుడు ఇండస్ట్రీ, మనం ఈరోజు ఇంత వింటాం ఇండస్ట్రీ మన రాష్ట్రానికి రావాలి, దేశానికి రావాలని. కానీ ఇండస్ట్రీ రావాలంటే మౌలిక సదుపాయాలు కావాలి. మౌలిక సదుపాయాల్లో ఒకటి చాలా ఇంపార్టెంట్ విషయం పవర్. మన సీఎం గారు బ్రహ్మాండంగా 24/7 పవర్ ఇచ్చారు. ఇండస్ట్రీస్ని మనకు తేవాలి. మనకి తేవాలంటే మన కేటీ రామారావు గారు ఇండస్ట్రీస్ మినిస్టర్ ఎక్కడెక్కడో వెళ్లే వాళ్ళ ఇండస్ట్రీస్ కూడా తీసుకొచ్చి మన హైదరాబాద్లో స్థాపిస్తున్నారు. సో మన బాధ్యత ఏంటి, ఇక్కడ వచ్చిన ఇండస్ట్రీస్కి సదుపాయాలు కలిగించడం. ఈ లాజిస్టిక్స్ పార్క్లో, వేర్ హౌస్లో ఈ ఇండస్ట్రీలో ప్రొడ్యూస్ అయిన గూడ్స్ అన్నీ కూడా స్టాక్ చేసి దాన్ని జాగ్రత్తగా వాడుకొనిస్తే మోర్ ఇండస్ట్రీ విల్ లైక్ టు కమ్ టు హైదరాబాద్. సో దిస్ ఆల్సో ప్రమోట్స్ ఇండస్ట్రీ ఇన్ హైదరాబాద్. సో దీస్ ఆర్ ద వేరియస్ థింగ్స్ దట్ వీ హ్యావ్ లాజిస్టికలీ సపోర్టింగ్ ది స్టేట్. దెన్ ఐ వుడ్ లైక్ టు షో యూ అ క్విక్ వీడియో ఆఫ్ వాట్ ద ప్రాజెక్ట్ ఈస్ అబౌట్ అండ్ హౌ ఆన్కాన్ ఇస్ పర్ఫార్మింగ్ ఇన్ ద ఫ్యూచర్. Infrastructure across the world is changing rapidly. We have seen large dams, airports, seaports and power plants. Today, we have a new breed of infrastructure driving the economy, industrial parks, tech parks and logistics parks. HMDA Ancon Logistics Park is a first-of-a-kind public-private partnership in the country. We are proud to be a part of the dynamic vision of the Telangana state government in creating a string of logistics parks across the city. Hyderabad Metropolitan Development Authority has initiated the logistics parks for the decongestion of the freight traffic in the Hyderabad city. Heavy goods coming from across the country are unloaded in these logistics parks and distributed into the city with smaller vehicles. Ancon Logistics Park is a comprehensive ecosystem with grade A warehousing and truck parking. We have 2.5 lakh square feet of warehousing with 24/7 surveillance, firefighting system and efficient cross-docking. The truck parking is supported by a dormitory, restaurant and a clinic. The facility also includes a weighbridge and a fuel station. Ancon started as a design firm 20 years ago and evolved into an infrastructure development company. We are proud to be associated with various landmark projects including Hyderabad International Airport, Indian School of Business and several large format hospitals. At Ancon, our team is our strength. With around 20 years of domain experience in healthcare and infrastructure projects, we deliver with zero tolerance for safety and quality. Our team of architects and engineers design and build projects as per client requirements with international standards and all the required compliance to facilitate the end users with hassle-free and efficient workplace. We work with integrity and passion towards meeting client requirements. We hold the values of quality, speed and innovation close to our everyday working philosophy. Ancon is committed to the development of logistics infrastructure in India. Having completed an integrated logistics park in Hyderabad, our vision is to create 2 million square foot of modern warehousing at strategic locations across India in the next 5 years. Thank you. మళ్ళీ అట్ ద ఎండ్ ఐ వాంట్ టు రిపీట్, వీఆర్ కమిటెడ్ టు ది లాజిస్టిక్స్ ఇన్ఫ్రాస్ట్రక్చర్ ఇన్ ద కంట్రీ. చాలా రకాల హాస్పిటల్స్, వివిధ రకాల బిల్డింగ్స్ చేశాక మేము ఈరోజు లాజిస్టిక్స్ పార్క్స్ని మా ఫోకస్ ఏరియాగా ఎంచుకున్నాము. వచ్చే 5 ఏళ్లలో 2 మిలియన్ స్క్వేర్ ఫీట్ వేర్ హౌజింగ్ని హైదరాబాద్లో మరియు ఇతర నగరాల్లో నిర్మించబోతున్నాం. దీన్ని హైదరాబాద్ నుంచి మోస్ట్ ప్రీమియర్ ఆర్గనైజేషన్ కింద మన తెలంగాణ మోడల్ని దేశమంతా తీసుకెళ్ళడానికి మేము ప్రిపేర్ అవుతున్నాము. వీ వాంట్ ద సపోర్ట్ ఆఫ్ ఆనరబుల్ మినిస్టర్ అండ్ ఎమ్మెల్యే గారు ఇన్ దిస్ ప్రాసెస్ అండ్ విడ్ బీ హ్యాపీ అండ్ లుకింగ్ ఫార్వర్డ్ టు డూయింగ్ మోర్ ప్రాజెక్ట్స్ విత్ హెచ్ఎండిఏ ఇన్ ద ఫ్యూచర్. థ్యాంక్ యూ ఎవ్రీబడి. థ్యాంక్ యూ సో మచ్ మిస్టర్ రాజ్. సో నౌ వీ ఇన్వైట్ ఆర్ డిఎంఎల్ఏ మంచిరెడ్డి కిషన్ రెడ్డి గారు ఇబ్రహీంపట్నం. ఇప్పుడు ఎంచుతూ కదా గట్టిగా చప్పట్లు కొట్టి వారిని ఆహ్వానించవలసిందిగా కోరుతున్నాను. అందరికీ నమస్కారాలు. ముఖ్యంగా ఈరోజు మన నియోజకవర్గంలో లాజిస్టిక్ పార్క్ దేశంలోనే ఒక పీపీ కింద మోడల్గా మన యొక్క ఓఆర్ఆర్ పక్కకు ఇలాంటి ప్రాజెక్ట్ రావడం మొదట మీరందరూ చప్పట్ల ద్వారా మన కేటీఆర్ గారికి
చేయాల్సిందిగా నేను కోరుకుంటా ఉన్నాను. ఈ యొక్క కార్యక్రమానికి ముఖ్య అతిథి, అదేవిధంగా ఇనాగ్రేషన్ చేసినటువంటి గౌరవనీయులు పెద్దలు, మంత్రివర్యులు కేటీఆర్ గారు, అదేవిధంగా మన జిల్లా మంత్రిగా మూడోసారి ముచ్చటగా మన దగ్గర మంత్రి పదవి చేపట్టిన తర్వాత ఇది రెండోసారి మన దగ్గరికి రావడం, సబిత ఇంద్రారెడ్డి గారికి, అదేవిధంగా జిల్లా పరిషత్ చైర్మన్ గారికి, అదేవిధంగా గౌరవనీయులు శ్రీనివాసరెడ్డి ఎంపీ మహబూబ్ నగర్ గారికి, అదేవిధంగా మన నరేందర్రెడ్డి ఎమ్మెల్సీ గారికి. ముఖ్యంగా దీనికి కారణమైనటువంటి ఇది చదువుకొని బయట చదువుకొని ఏం చేస్తూ ఉన్నారో చాలామంది అనుకుంటూ ఉంటాం, కానీ వాళ్ళు మన ఊర్లో ఏం జరుగుతుందో అమెరికాలో కానీ ఆస్ట్రేలియాలో ఉన్నటువంటి వాళ్ళందరికీ కూడా తెలిసినటువంటి సంగతులు మనకు కూడా ఒకసారి నెక్స్ట్ డేనే తెలుస్తుంది. వాళ్ళ అడ్వాన్స్ ఒక మూడు గంటల మొదలే వాళ్ళకి తెలిసిపోతూ ఉంటుంది, అంత అడ్వాంటేజ్ ఉన్నటువంటి వాళ్ళు. ఇవాళ రాజశేఖర్ గారు గతంలో స్టేట్స్లో ఉండి అన్ని విధాలా స్టడీ చేసి మన యొక్క ఆంధ్రప్రదేశ్ అనేది గతంలో ఉన్నప్పుడు కానీ ఇప్పుడు ఏదైతే మన తెలంగాణ ఏర్పడిన తర్వాత మన హైదరాబాద్ చుట్టుపక్కల ట్రాఫిక్ సమస్య ఎంత ఉందో ఒక్కసారి ఆలోచన చేసి బాగా స్టడీ చేసి గౌరవనీయులు మన కేటీఆర్ గారు కూడా 8 సంవత్సరాలు అమెరికాలో ఉండి వివిధ సంస్థల పేర్ల మీద ఏం చేస్తే మన యొక్క యూత్కు ఎంప్లాయ్మెంట్ పెరుగుతుంది, అదే ఇండస్ట్రీస్ వస్తే ఎంప్లాయ్మెంటే విధంగా కాకుండా ఆర్థిక స్తోమత పెరిగే విధంగా ఇవాళ ఉన్నటువంటి ఇండస్ట్రీస్ అన్ని కూడా రావడానికి ఈ గత 4.5 సంవత్సరాల్లో మన కేటీఆర్ గారికి ఈ యొక్క గౌరవం దక్కిందని చెప్పి కూడా ఈ సందర్భంలో మీకు అందరికీ కూడా నేను మనవి చేస్తూ ఉన్నాను. ఇవాళ 28 రాష్ట్రాల్లో ఉన్నటువంటి సందర్భంలో ఒక్కసారి ఆలోచన చేసినట్టయితే ఎవరైనా తెలంగాణకు వచ్చి మేము మా యొక్క సంస్థను ఏర్పాటు చేస్తామని మాకు ఉన్నటువంటి యొక్క సిస్టమ్ను తయారు చేయడంలో గొప్ప, ఇవాళ హెచ్ఎండీకి సంబంధించిన వాళ్ళు ఉన్నటువంటి శ్రీనివాస్ గారు కానీ, మన యొక్క ప్రిన్సిపల్ సెక్రటరీ ఉన్నటువంటి అరవింద్ కుమార్ కానీ, మనకున్నటువంటి టీఎస్ఐసీ ఉన్నటువంటి సంబంధించినటువంటి వాళ్ళు ఎండీ గారు వీళ్ళందరూ కోఆర్డినేషన్ తోటి ఇవాళ 15 రోజుల్లోనే లైసెన్సులు రావడం, ఇండస్ట్రీస్ కానీ ఐటీ పార్కులు రావడం చాలా పెద్ద గొప్ప విషయం అని చెప్పి కూడా ఈ సందర్భంలో మనవి చేస్తూ ఉన్నాను. ఇవాళ ఇబ్రాహీంపట్నానికి సంబంధించినటువంటి వరకు గౌరవ మంత్రి గారిని నేను కోరుకుంటా ఉన్నాను మన అందరి సమక్షంలో. సార్, ఇవన్నీ కూడా మీరు ఉన్నటువంటి సందర్భంలో ఉన్నటువంటి కొంగర కానీ ఉన్న మంగళపల్లి మంగళపెట్టేళ్ళు కూడా సంబంధించినటువంటి చుట్టుపక్కల హెచ్ఎండీఏ రీజన్లో ఉన్నటువంటి 50 కిలోమీటర్లలో హైదరాబాద్కు సంబంధించినటువంటి సందర్భంలో ఇవాళ పొల్యూషన్ లేనటువంటి ఏరియా ఏదైనా ఉంది అని అనుకుంటే మహేశ్వరం, అదేవిధంగా మనకున్నటువంటి ఇబ్రాహీంపట్నం అని చెప్పి కూడా ఈ సందర్భంలో మీకు అందరికీ కూడా నేను మనవి చేస్తూ ఉన్నాను. కాబట్టి దయచేసి ఉన్నటువంటి యొక్క ప్రభుత్వ స్థలాలు ఆనాడు ఇచ్చినటువంటివి ఇవాళ ప్రజలు కూడా కోరుకుంటా ఉన్నారు, చదువుకున్న పిల్లలందరూ కూడా ప్రతి ఇంట్లో ఉన్నారు, మాకు ఎంప్లాయ్మెంట్ కావాలి ఖచ్చితంగా, రేపు భవిష్యత్తు మా పిల్లల భవిష్యత్తు కానీ మా కుటుంబాలు బాగుండాలంటే ఆర్థికంగా ఎదగాలి, ప్రభుత్వం తరఫున ఏదో ఒక ఇండస్ట్రీస్ ఐటీ పార్క్లో వస్తే మన ఈ ఏరియాలో 100% ఎంప్లాయ్మెంట్ పెరుగుతుంది. ఇవాళ బయట నుంచి వచ్చి గచ్చిబౌలి కానీ మాదాపూర్ కానీ ఇవన్నీ కూడా లెక్కలు తీస్తే బయట నుంచి 80% మన నార్త్ ఇండియన్స్ వాళ్ళు అందరూ కూడా వచ్చి అకామిడేట్ అవుతూ ఉన్నారు. కాబట్టి ఇక్కడ ఉన్నటువంటి చదువుకున్నటువంటి వాళ్ళు గతంలో డిగ్రీ చేయాలంటే చాలా ఇబ్బంది ఉన్నటువంటి సందర్భం, కానీ ఇవాళ ఇంజనీరింగ్ ప్రతి ఇంట్లో ఒకరో ఇద్దరో అన్ని కూడా ఫ్యాకల్టీస్లో ఉన్నటువంటి సందర్భాలు ఉన్నాయి. కాబట్టి నేను ఒకటే కోరుకుంటా ఉన్నాను గౌరవ మంత్రి గారిని, ఇప్పటి వరకు చాలా చేశారు, ఇంకా ఈ లాజిస్టిక్ పార్క్ మనకున్నటువంటి ఇక్కడ కానీ మనకున్నటువంటి ఒక బాట సింగారం కానీ రేపు రాబో కాలంలో ఉన్నటువంటి ఎలిమినేడ్లో 600 ఎకరాలు కానీ మొండిగౌరెల్లో 2 ఎకరాలు కానీ అతి సమీపంలో ఉన్నటువంటిది, ఐటీ వాళ్ళు రావాలంటే ఎంతో డిస్టెన్స్ అవుతుందనే ఒక ఫీలింగ్ ఉన్నటువంటి సందర్భాల్లో డెవలప్మెంట్ కాదు కాబట్టి కొంత నిరాశ చూపించడం జరుగుతుంది. కానీ నేను రిక్వెస్ట్ చేస్తా ఉన్న అతి సమీపంలో ఉన్న రేడియల్ రోడ్స్ కానీ అదేవిధంగా ఓవరాల్ కానీ 1 కిలోమీటర్ 2 కిలోమీటర్ 4 కిలోమీటర్లో ఉన్నటువంటిది ఇప్పటి వరకు నేను లెక్కల ప్రకారంగా తీసినట్టయితే ఒక 400 నుంచి 500 ఎకరాలు, ఇవి కాక ఇంకా కొన్ని బిట్స్ వైజ్ ఉన్నాయి. గౌరవ మంత్రి గారిని ఐటీ కానీ అదర్ దాన్ కంపెనీస్ రావాలని వారు ఎక్కువ ఇబ్రాహీంపట్నం మహేశ్వరం ఎక్కడైతే పేరున్నటువంటి కొన్ని కార్యక్రమాలు ఫ్యాబ్ సిటీ సంబంధించినటువంటి కార్యక్రమాలు తీసుకోవడం జరిగింది. ఇవాళ రంగారెడ్డి జిల్లా హెడ్ క్వార్టర్ కూడా కొంగరలో రావడం జరుగుతూ ఉంది, అక్కడ ఉన్నటువంటి ఏరియాను కూడా మీరు కన్సిడర్ చేసినట్టయితే మన యొక్క ఎంప్లాయ్మెంట్ పెంచుకోవడానికి అవకాశం వచ్చినటువంటి సందర్భం, ఇంత అవకాశం మళ్ళీ ఎప్పుడు ఉండదు అనేది నా నమ్మకం. కాబట్టి ఈ 5 ఏళ్లలో 100% మనకున్నటువంటి హెచ్ఎండి పరిధిలో ఉన్నటువంటి మొత్తం కూడా కంపెనీస్ తెచ్చుకునే విధంగా ఉన్నాయి సార్, ఇంకా చాలా ఉన్నాయి.
మనకు ఉన్నటువంటి చెల్ర పటేల్గూడెంలకు సంబంధించిన ఒక 90 ఎకరాలు ఉంది, కప్పాడ్లో ఉన్నటువంటి సందర్భం ఉంది. అదేవిధంగా మన యొక్క మన తాళ్లగూడలో ఉన్నటువంటి 400 ఎకరాలు ఉంది సార్, అది 100% ఇంకో కంపెనీలకు ఇస్తానని చెప్పడం జరిగింది. కాబట్టి ఇవన్నీ కూడా చేసినట్టయితే ఎంప్లాయ్మెంట్ జనరేషన్ అవుతుంది, మాకు న్యాయం జరిగే విధంగా కార్యక్రమాలు ముందుకు పోతాయని చెప్పి కూడా ఈ సందర్భంలో మనవి చేస్తూ ఉన్నాను. అదేవిధంగా ఇవాళ దీంట్లో ఉన్నటువంటి ఒక చిన్న విషయం సార్, అది ఏం లేదు పెద్ద, అక్కడ 5 ఎకరాలు ఒక అసైనీకి చేసినటువంటిది, కానీ ల్యాండ్ లార్డ్ అని చెప్పి ఒక ముస్లిం కోర్టులో తెచ్చారు కాబట్టి ఆ జమ చేసిన హెచ్ఎండిలో జమ చేశారు రెవెన్యూ డిపార్ట్మెంట్ వాళ్ళకు వచ్చే విధంగా చూడాల్సినటువంటి బాధ్యత మన పైన ఉందని చెప్పి కూడా ఈ సందర్భంలో మనవి చేస్తూ ఉన్నాను. అదేవిధంగా ఇవాళ నా నియోజకవర్గంలో ఉన్నటువంటి సందర్భంలో ఒక్కసారి ఆలోచన అయితే గౌరవ మంత్రి గారు ఇప్పటికే ఎన్నో శాంక్షన్స్ ఇచ్చారు. కొత్తగా మున్సిపాలిటీలు ఏర్పడిన తర్వాత బ్రహ్మాండంగా కార్యక్రమాలు ఇచ్చినటువంటి ఘనత మన కేటీఆర్ గారికి దక్కిందని చెప్పి కూడా ఈ సందర్భంలో మనవి చేస్తా ఉన్నా. ఎక్కడ లేదు సార్, రాష్ట్రంలో 4 మున్సిపాలిటీలు ఒకటే దగ్గర ఉన్నాయంటే, 7 అయితే ఉన్నాయంటే అది ఇబ్రాహీంపట్నం నియోజకవర్గంలో ఉన్నటువంటి మనకున్న మహేశ్వరంలో ఎక్కడ ఉన్నాయమ్మా, అవి హైదరాబాద్ కలిగిపోయినాయి మొత్తం టోటల్గా, పర్లేదు అక్కడ కూడా ఉన్నాయి. కాబట్టి ఖచ్చితంగా నా 4 మున్సిపాలిటీలకు సంబంధించినటువంటిది. అదేవిధంగా పక్క ఉన్నటువంటి వారికి కూడా ఎక్కువ నిధులు ఇచ్చి హైదరాబాద్ చుట్టుపక్కల గతంలో మనకు ఉన్నటువంటి హెచ్ఎండి పరిధిలో ఎన్నో శాంక్షన్స్ ఇచ్చారు మీరు. ఇప్పుడు కూడా ఈ మున్సిపాలిటీలకు సంబంధించిన డ్రైనేజ్ వ్యవస్థ ఇబ్బందికరంగా ఉన్నటువంటి సందర్భాలు ఉన్నాయి. అందుకనే మిమ్మల్ని నేను ఎక్కువ అడగడం లేదు సార్, ఒక 10-10 కోట్లు 4 గిరికి మీరు ఇచ్చినట్టయితే డ్రైనేజ్ వ్యవస్థకే నేను ఖర్చు పెడతాను. ఉన్నటువంటి డ్రైనేజ్ వ్యవస్థ దుర్వాసనతోటి ఉన్నటువంటి కొత్త కాలనీలు 127 కొత్త కాలనీలు రావడం జరిగింది, వాటికి ఇబ్బంది లేకుండా మీరు మంచినీళ్ళు మీ దయ వల్ల మెట్రో వాటర్ వర్క్స్ వాళ్లకు మీరు శాంక్షన్ ఇచ్చారు, అది ఓఆర్ఆర్ లోపల ఉన్నటువంటి వాళ్లకు నీళ్లు మంచినీళ్ళు ఇవ్వడం జరుగుతూ ఉంది, అది ఫార్దర్గా కూడా ఇంకా 3-4 నెలల లోపల ఆ ప్రాసెస్ కూడా కంప్లీట్ అయిపోతుంది. కాబట్టి దానికి ధన్యవాదాలు తెలియకుంటూ, డ్రైనేజ్ వ్యవస్థ ముఖ్యమైనటువంటిది ఉంది, ఇంటర్నల్ రోడ్స్ కూడా ఉన్నాయి, కాబట్టి ఈ యొక్క దాన్ని 10-10 కోట్ల రూపాయలు మీరు దయచేసి మీరు ఒక మనసు ఉన్నటువంటి మహారాజుగా మీరు ఎప్పుడు ఏది చేసినా మున్సిపాలిటీలకు ఎక్కువ నిధులు ఇవ్వడం జరుగుతుంది, కాబట్టి ఆ పోర్ట్ఫోలియో కూడా మీకే రావడం చాలా ధన్యవాదాలు కూడా నేను తెలియజేసుకుంటా ఉన్నాను సార్. 100% ఇలా హెచ్ఎండి పరిధిలో ఉన్నటువంటి ఈ కార్యక్రమాన్ని మీరు సక్సెస్ చేస్తారని చెప్పేసి కూడా నేను ఆశిస్తా ఉన్నాను. అదేవిధంగా ఇబ్రాహీంపట్నం నియోజకవర్గంలో ఉన్నటువంటి కార్యక్రమాల్లో అభివృద్ధి కోసం మీరు చాలా నిధులు ఇచ్చారు సార్. జిల్లా పరిషత్ జిల్లా రోడ్స్ కానీ ఉన్నటువంటి అప్గ్రేడ్ చేయడం కానీ R&B రోడ్స్ కానీ ఇవాళ ఇక్కడ ఉన్నటువంటి సందర్భంలో ఒక్కసారి ఆలోచన చేసేటైతే బ్రహ్మాండంగా ఈ యొక్క లాజిస్టిక్ పార్క్ వచ్చినందుకు ఇవాళ 1000 మందికి మనకు కార్యక్రమాల్లో ఎంప్లాయ్మెంట్ పెంచుకోవడానికి, అందులో 80% బయట ఈ యొక్క స్కిల్లో ఉన్నటువంటి వాళ్ళు ఒక 20% ఉంటారు, మిగతా 80% కూడా మన ఇబ్రాహీంపట్నం నియోజకవర్గానికి పక్క కాన్స్టెన్సీకి, ఎందుకంటే మేడం ఉన్నది కాబట్టి అది కూడా చెప్పాలా, పక్క కాన్స్టెన్సీ కూడా ఇచ్చే పరిస్థితిలో మనం రావాలని చెప్పేసి కూడా ఈ సందర్భంలో మీకు మనవి చేసుకుంటా ఉన్నా. అదేవిధంగా మాట సింగారంలో ఉన్నారు సార్, అక్కడ కూడా ఒక చిన్న ఇష్యూ ఉంది సార్, ఒక 10 మందికి 10 ఎకరాల్లో ఉన్నటువంటిది, అది కూడా కార్యక్రమం మీరు సక్సెస్ చేస్తే అక్కడ కూడా ఎలాంటి ఇబ్బంది లేకుండా బ్రహ్మాండంగా అక్కడ కూడా లాజిస్టిక్ పార్క్ అరుగుతుంది, అక్కడ కార్యక్రమాలు తీసుకొని ముందుకు పోవడానికి అవకాశం ఉందని చెప్పి కూడా ఈ సందర్భంలో మనవి చేస్తా ఉన్నా. కాబట్టి మీరున్నారు, మాకు 100% మున్సిపాలిటీ బ్రహ్మాండంగా జరుగుతుంది, నియోజకవర్గం కూడా బ్రహ్మాండంగా జరుగుతుంది. మీరు ఫస్ట్ టైం ఒక వర్కింగ్ ప్రెసిడెంట్గా ఉండి మా దగ్గరికి ఫస్ట్ టైం వచ్చినందుకు మీరు మిమ్మల్ని అందరం కూడా పేరు పేరున చప్పట్ల ద్వారా వారి అనుసంధానాలు వ్యక్తం చేయాల్సిందే. 100% సక్సెస్ అవ్వడానికి ఇవాళ యూత్ అంతా కూడా ముందుకు రావడం జరిగింది, తప్పకుండా ముందుకు పోతాం, ఈ యొక్క కార్యక్రమాలు సహకరిస్తాం. 100% ఇవాళ ఎంప్లాయ్మెంటే మా ధ్యేయం, ఎంప్లాయ్మెంట్ వచ్చే విధంగా కార్యక్రమాలు తీసుకుంటామని చెప్పి కూడా ఇక రేపు పోతే ఇక్కడ మనకున్నటువంటి మంగళపల్లి పట్టణ కూడాలో 204 ఇండ్లకు ఇవాళ ఇప్పుడే ఫౌండేషన్ కూడా వేయడం జరుగుతూ ఉంది గౌరవ మంత్రి గారని చెప్పి కూడా ఈ సందర్భంలో, అంటే ఇండ్లు వాళ్ళకు వద్దానే, మరి మీరు సపోర్ట్లు కొట్టవచ్చు కదా, అంటే మాకు వస్తలేవు కాబట్టి మీరు కొట్టరా ఏంది, మంగళపల్లి పట్టణ కూడా అయినా మనదే కాబట్టి 100% మున్సిపాలిటీ ఏరియాకు సంబంధించింది కాబట్టి మేము గతంలో శాంక్షన్ ఇచ్చాం, మున్సిపాలిటీ ఎంకసీర్ అయింది కాబట్టి, అయినా అక్కడ ఇండ్లు కట్టిస్తే అక్కడ ఉన్నటువంటి వాళ్ళ మహిళలందరూ కూడా కోరిక ఒకటే, మాకు ఇండ్లు లేవు సార్, మేము బయట నుంచి వచ్చి కిరాయిలకుంటున్నామని చెప్పినారు, అది 204 ఇండ్లు అక్కడ రావడం జరుగుతూ ఉందని చెప్పేసి ఆ కార్యక్రమం. అదేవిధంగా గౌరవ మంత్రి గారికి మరొక్కసారి చప్పట్ల ద్వారా సాగర్ రోడ్ మొత్తం అప్ టు ఇబ్రాహీంపట్నం వరకు సెంట్రల్ లైటింగ్ ఇవ్వడం జరిగింది. అదేవిధంగా ఇవాళ హయత్నగర్ నుంచి
మన కొత్తగూడెం వరకు సెంట్రల్ లైటింగ్ వారు 4.5 కోట్ల రూపాయలతోటి వారు శాంక్షన్ ఇవ్వడం జరిగింది. వారందరికీ కూడా మన అందరి తరఫున గౌరవ మంత్రి గారికి ధన్యవాదాలు. హెచ్ఎండి వాళ్ళు కూడా సార్, దే ఆర్ గివింగ్ వెరీ గుడ్ రెస్పాన్స్, 100% సహకరిస్తూ ఉన్నారు. ఇక్కడ కూడా చూశాను నేను 4 సార్లు ఇక్కడ రావడం జరిగింది. మీ చీఫ్ ఇంజనీర్ కానీ మిగతా సెక్రటరీస్ కానీ ఎంప్లాయీస్ కానీ బ్రహ్మాండంగా సహకరించి మీ ప్రిన్సిపల్ సెక్రటరీ ఎవరైతే ఉన్నారో అరవింద్ కుమార్ గారు వారు కూడా ఎప్పటికప్పుడు స్పందిస్తూ అన్ని కార్యక్రమాలు చేసినటువంటి ఘనత వారందరికీ కూడా దక్కింది. కాబట్టి ఇవాళ 18 మంత్స్ లోపటినే ఇంత పెద్ద వెంచరు ప్రాజెక్టు కంప్లీట్ చేయడం జరిగిందని చెప్పి కూడా మీకు అందరికీ కూడా నేను మనవి చేస్తా ఉన్నా. పదే పదే మీరు వస్తుండాలి, మాకు నిజంగా ఎక్కువ నిధులు ఇస్తుండాలి అని చెప్పి మరొకసారి మనవి చేసుకుంటూ సెలవు తీసుకుంటా ఉన్నా. నమస్కారాలు. థ్యాంక్ యూ సో మచ్ సార్ ఫర్ దట్ ఎనర్జైజింగ్ స్పీచ్. మూవింగ్ ఆన్, వీ వుడ్ లైక్ టు ఇన్వైట్ శ్రీమతి శ్రీ టి అనితా హరినాథ్ రెడ్డి గారు, జెడ్పి చైర్పర్సన్ రంగారెడ్డి డిస్ట్రిక్ట్. The beautiful, please welcome. Jai Telangana. Mari ee roju ee amcon vari logistics pass opening ki mari amcon variki alage sabaku adhyakshata vahistunna Raju Odala gariki subhakankshalu mariyu abhinandalu kuda teliyajestu mari vedikalanchina peddalu gauravaneeyulu poojulu ma working president mariyu rashtra mantrivaryulu KTR gariki alage ma mahila murti ma adarshavantralu mari మా సబితా ఇంద్రారెడ్డి విద్యాశాఖ మంత్రి గారికి, అలాగే మా గౌరవనీయులైన ఎమ్మెల్యే మంచిరెడ్డి కిషన్ రెడ్డి గారికి, అలాగే మరి బృందానికి అందరికీ, మహేష్ భగవత్ గారికి, మరియు ఇక్కడికి వచ్చేసిన పెద్దలందరికీ, ముఖ్యంగా ఆమ్కాన్ టీం వాళ్ళందరికీ కూడా నా హృదయపూర్వక అభినందనలు తెలియజేస్తూ, మరి మనందరము అనుకుంటాము లాజిస్టిక్ పార్క్ అంటే ఏంటో అని అనుకున్నాం, కానీ మా అక్కడ వెనకాలన్న అక్కలకి చెల్లెలందరికీ చెప్పాలంటే ఇందులో ఏం లాజిక్ లేదు. కేవలం మనం ఎక్కడెక్కడి నుంచో రవాణా చేసుకుంటున్న వస్తువులందరి అన్నిటికీ కూడా ఇది ఒక అకామిడేషన్ హోటల్ అంటే సౌలత్ మంచిగా ఇవ్వడానికి ఇక్కడ ఒక అకామిడేషన్ అంటే ఒక సౌలత్ మంచిగా ఇస్తున్నారు. కాబట్టి మనం చాలా గర్వంగా ఫీల్ అవ్వాలి. అలాగే రంగారెడ్డి జిల్లా చూసినట్టయితే మరి మనం ఆలోచించాల్సిన అవసరం ఉంది. ఈరోజు హైదరాబాద్ లోపల ఓఆర్ఆర్ లోపల ఉంటాయి, ఎక్కడైనా ట్రాఫిక్ ఇబ్బందులు ఇరుకులు అవన్నీ ఉంటాయి, కానీ ఒక్కసారి ఓఆర్ఆర్ దాటితే రంగారెడ్డి జిల్లా చుట్టూ వాతావరణం చాలా ప్రశాంతంగా ఉంటుంది. మరి ఇంత గొప్ప మనకి ఈ రంగారెడ్డి జిల్లాలో ఎన్నో ఇండస్ట్రీస్ పెట్టడానికి అవకాశం ఉంది. మరి నా కొన్ని పర్సనల్ ఎక్స్పీరియన్స్ చెప్తాను. మరి ఈ ఒకనాడు నేను మన గౌరవ కేటీఆర్ గారు ఎక్కడికి వెళ్ళినా కానీ అందరినీ ఆహ్వానిస్తూ ఉంటారు, తెలంగాణలో స్థాపించాలి ఏదైనా ఇండస్ట్రీయే కానీ సాఫ్ట్వేర్ పార్క్సే కానీ హార్డ్వేర్ పార్క్సే కానీ ఏవైనా ఇక్కడ స్థాపించాలి అని వారికి ఉన్న ఆవేదన తపనను చూసి నేను చాలా ఒక ముగ్ధురాళ్ళు అయిపోయాను అనుకున్నాను. ఒకరోజు నేను కూడా అమెరికాలో ఉన్నప్పుడు సార్ కూడా అక్కడ ఉండే, మరి మా నాయకుడు ఇక్కడికి ఉన్నాడని నేను కలవడం జరిగింది సార్ని. మరి ఆ రోజు నేను అక్కడికి వెళ్ళి అన్ని సాఫ్ట్వేర్ ఇండస్ట్రీస్ అన్నిటినీ కూడా నేను వెళ్ళి అక్కడ సార్తో పాటు సందర్శించడం జరిగింది. ప్రొద్దు నుండి రాత్రి వరకు కూడా ప్రతి ఒక్కరిని ఆహ్వానించి మరి హైదరాబాద్ లేదా తెలంగాణ ఒక గొప్ప రాష్ట్రం, మరి ఇక్కడికి వచ్చి మీరు అన్నీ మీరు పెట్టుకోవాలి అని చెప్పి అడగడం జరిగింది. మరి ఆ రోజు కేవలం లంచ్ చేయడానికి కూడా టైం గ్యాప్ తీసుకోలేదు సార్, అది నేను ఎప్పుడు మర్చిపోలేను. మరి అది చూసిన తర్వాత ఇది ఇంచుమించు 3 సంవత్సరాల క్రితం, మరి ఆ రోజుకి ఈ రోజుకి చూస్తే ఎంతోమంది ఇక్కడికి వచ్చి స్థాపించుకున్నారు. మన హైదరాబాద్ పేరు అంటే అభివృద్ధిలో ఎంతో దూసుకెళ్ళిపోయిందో కాబట్టి మనందరం కూడా గర్వించదగ్గ విషయం ఇది. మరి చూసినట్టయితే ఇన్ని కంపెనీస్కి పర్మిషన్స్ ఎలా వచ్చినాయి అంటే మనం ఎప్పుడూ చెప్పుకునేది చాలామంది కూడా వ్యాపారవేత్తలు చెప్పుకున్నారు, అది తెలంగాణలో కాదు ఆల్ ఓవర్ ఇండియాలో. మేము ఎక్కడైనా బయటికి వేరే రాష్ట్రాలకు వెళ్ళినప్పుడు వాళ్ళతో మాట్లాడినప్పుడు వాళ్ళు చెప్తూ ఉంటారు మరి హైదరాబాద్ మాకు చాలా సూటబుల్ ప్లేస్ ఎందుకంటే పర్మిషన్స్ అక్కడ చాలా ఈజీగా ఉంటాయి. అక్కడ ఒక సింగిల్ విండో సిస్టమ్ అనేది ఉంది, 10 చోట్లకు తిరగాల్సిన ఉండదు, 10 మందిని బతిమలాడుకోవాల్సిన అవసరం ఉండదు. జస్ట్ ఆ సింగిల్ విండో సిస్టమ్ తోటి పర్మిషన్స్ అనేవి చాలా సులువుగా వస్తాయి. కాబట్టి ఎంతోమంది వ్యాపారవేత్తలు పెద్ద పెద్ద పేర్లు ఉన్న వాళ్ళు హైదరాబాద్ని చూస్ చేసుకోవడం జరిగింది. కాబట్టి మనకి ఈ రంగంలో ఇంత అభివృద్ధి ఉందని నేను తెలియజేసుకుంటున్నాను. మరి మన గవర్నమెంట్కి ఇంత చాతుర్యం ఉన్నప్పుడు మరి మనం ప్రజలందరం కూడా కలిసి మనం కూడా మన వంతు సహాయం చేసుకొని మరి మనం కూడా ఇక్కడ కోఆపరేట్ చేయాల్సి ఉంటుంది. మరి ఇప్పుడు చూసినట్టయితే ఇబ్రహీంపట్నంలో మన ఎమ్మెల్యే మంచిరెడ్డి కిషన్ రెడ్డి గారు ప్రతి క్షణం కూడా మరి ఏం చేస్తే ఏరియా డెవలప్ అవుతుంది అని
ఇక్కడ గత 2 సంవత్సరాల క్రితం మేము ఇక్కడికి రావడం జరిగింది. అప్పుడు ఇనాగ్రేషన్ అప్పుడు జస్ట్ శంకుస్థాపన. మరి 2 ఇయర్స్లో ఇంత మంచి కార్పొరేట్ స్టైల్లో ఇక్కడ డెవలప్ అయిపోయిందంటే ఈరోజు చాలా సంతోషంగా ఉంది. కానీ అప్పుడు నా హోదా జస్ట్ కేవలం నేను ఒక మామూలు కార్యకర్త లీడర్ లాగా ఉండేదాన్ని. కానీ ఈరోజు గర్వంగా ఇక్కడ ఒక జిల్లా పరిషత్ చైర్మన్ అయ్యి ఇక్కడికి వచ్చినందుకు నాకు మనసు ఎంత సంతోషంగా ఉందో వెళ్ళబడుతున్నాను మీ అందరితోటి. అలాగే మరి మన పిల్లలకే కానీ రాబోయే భావి తరంకి కూడా ఒక మంచి అట్మాస్ఫియర్ ఇచ్చి వారికి ఎంప్లాయ్మెంట్ అనేది కూడా ఇస్తే, ఆర్థిక పరిస్థితి మంచిగా అవుతే కూడా ఆ ఫ్యూచర్ కూడా అంటే ఒక 2 జనరేషన్స్ 2 తరాల వారు కూడా ఇట్లాంటి అభివృద్ధి స్థాపనలతో చాలా ఉద్ధరిస్తారని చెప్పి నేను తెలియజేసుకుంటున్నాను. మరి ఇక్కడ చూస్తే మహిళలు చాలా తక్కువ వచ్చిండ్రు. మరి మేడం మహిళా మంత్రియే, మేము కూడా మహిళలమే. మరి మా అన్న తమ్ముళ్ళందరికీ కూడా చెప్తున్నాను, నెక్స్ట్ టైం ఏ ప్రోగ్రామ్ ఉన్నా మహిళలను ఎక్కువగా ఆహ్వానించాలి. ఎందుకంటే మహిళలతోటి వర్డ్ ఆఫ్ మౌత్, మౌత్ పబ్లిసిటీ ఎక్కువ ఉంటుంది, ఎక్కువ ముచ్చట్లు పెట్టి మాట్లాడుకుంటారు. అలాగే రాజు ఓడల్లా గారికి కూడా చెప్తున్నాను, సార్ యూ హ్యావ్ టు మేక్ మోర్ విమెన్ ఎంప్లాయీస్ హియర్ బికాస్ ఐఎమ్ ష్యూర్ దట్ దే వుడ్ గివ్ మోర్ ఆఫ్ వర్క్ డెడికేషన్. విత్ దిస్ ఐ థ్యాంక్ యూ ఆల్ అండ్ అదర్ డిగ్నరీస్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ మ్యామ్. సో ఇప్పుడు మీరు అందరూ ఎదురు చూస్తున్న మన విమెన్ పవర్ సబితా ఇంద్రారెడ్డి గారు మీ ముందుకు రాబోతున్నారు. గట్టిగా చప్పట్లు కొట్టి ఆమె లైఫ్ జర్నీని ఎవరు ఇన్స్పిరేషన్గా తీసుకున్నా మీకు లైఫ్లో ఫెయిల్యూర్ అనేది ఉండదు అని చెప్పడానికి నిలువెత్తు సాత్కారం. ఐ లవ్ యూ. అందరికీ నమస్కారం. సభాధ్యక్షులు, గౌరవనీయులు, మీ అభిమాన నాయకులు మంచిరెడ్డి కిషన్ రెడ్డి గారు, వేదిక మీద ఉన్న గౌరవనీయులు, రాష్ట్రంలో ప్రతి యువత కూడా రాష్ట్రంలో ఉన్న ప్రతి ఒక్కరు ఈరోజు తిరిగి చూస్తున్న వ్యక్తి, నిరుద్యోగంలో ఉన్న వాళ్ళందరూ కూడా ఒక హోప్తో ఆశతో చూస్తున్న వ్యక్తి మన రాష్ట్ర పరిశ్రమల శాఖ మంత్రి గారు, అదేవిధంగా మన మున్సిపల్ శాఖ మంత్రి గారు, పెద్దలు సోదరులు గౌరవనీయులు తారక రామారావు గారికి, వేదిక మీద ఉన్న జిల్లా పరిషత్ చైర్మన్ అనితారెడ్డి గారికి, గౌరవనీయులు పార్లమెంట్ సభ్యులు శ్రీనివాసరెడ్డి గారికి గౌరవనీయులు, అదేవిధంగా ఎమ్మెల్సీ నరేందర్ రెడ్డి గారికి, వేదిక మీద ఉన్న సిపి గారితో పాటు అందరికీ కూడా హెచ్ఎండి అధికారులకి అందరికీ, ముఖ్యంగా ఇబ్రాహీంపట్నం నియోజకవర్గం నుండి ఇక్కడికి విచ్చేసిన కార్యకర్తలకు, నాయకులకు, పత్రికా సోదరులకు అందరికీ కూడా పేరు పైన నమస్కారాలు తెలియజేస్తా ఉన్నాను. చాలా సంతోషం ఈరోజు ఒక మంచి కార్యక్రమానికి ఈరోజు రావడం. నిజంగానే తెలంగాణ రాష్ట్రం ఏ విధంగా అభివృద్ధి చెందుతున్న దానికి ఈరోజు కిషన్ రెడ్డి గారి నియోజకవర్గంలో రంగారెడ్డి జిల్లాలో ఈ లాజిస్టిక్ పార్క్ ఏర్పాటు చేయడం చాలా అభినందనీయం. రాజశేఖర్ రెడ్డి గారికి వాళ్ళ టీం అందరికీ కూడా ప్రత్యేకంగా అభినందనలు తెలియజేస్తా ఉన్నాను. తెలంగాణ రాష్ట్రంలో ఏ కార్యక్రమం తీసుకున్నా దేశమంతా తిరిగి చూసి చేసేటట్టు చేసిన ఘనత ఖచ్చితంగా గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారికి దక్కింది. చాలా కార్యక్రమాలు మాట్లాడుకుంటున్న సందర్భంలో ఈరోజు ఈ లాజిస్టిక్ పార్క్ కూడా పబ్లిక్ ప్రైవేట్ పార్టనర్షిప్లో మొట్టమొదటిగా ఏర్పాటు చేసిన రాష్ట్రం ఏదంటే ఖచ్చితంగా తెలంగాణ రాష్ట్రం. ఆ దిశగా ప్రయత్నం చేసిన గౌరవ మంత్రి గారికి ప్రత్యేకంగా ధన్యవాదాలు చెప్తా ఉన్నాను. కానీ ఏదున్నా కూడా తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత హైదరాబాద్ ప్రతిష్ట పెంచడానికి అహర్నిశలు కృషి చేస్తున్న మంత్రి గారి కృషిని తప్పకుండా అభినందిద్దాం. ఎందుకంటే తారక రామారావు గారు ఎప్పుడైనా కూడా ఒక ప్లానింగ్ ప్రకారం పనిచేస్తున్నానే దానికి ఒక 2-3 ఇష్యూస్ చెప్తాను, ఎక్కువ కూడా చెప్పాను. చాలామంది నిరుద్యోగ యువకులందరూ కూడా ఉద్యోగాల కోసం ఎదురు చూస్తూ ఉంటారు. కానీ ఉద్యోగాలు చేస్తున్న వాళ్ళు కొంతమంది అయితే తను పనిచేస్తే ఇంకా 10 మందికి ఉద్యోగాలు ఇవ్వాలనే ఆశతో ఎదురు చూస్తున్న వాళ్ళు చాలామంది ఉంటారు. అలాంటి వాళ్ళ కోసం టీఎస్ఐ పాస్ ఏర్పాటు చేసి చాలామంది ఆశావులకి వాళ్ళ కోరిక నిజం చేసుకుంటే చేసిన ఘనత ఖచ్చితంగా గౌరవ మంత్రి గారిది. వారికి అభినందనలు తెలియజేస్తూ ఉన్నాం. అదే కాకుండా చాలామంది ఇన్వెస్ట్మెంట్ పెట్టడానికి ఇక్కడికి వస్తూ ఉన్నా కరెక్ట్ ఛానల్ లేకుండా చాలామంది ఇబ్బంది ఎదుర్కొంటూ ఉంటారు. అలాంటి ఇబ్బంది లేకుండా ఈరోజు సింగిల్ విండో సిస్టమ్ ఏర్పాటు చేసి ఎవరు వచ్చినా కూడా ఇమీడియట్గా వాళ్ళకి పర్మిషన్ వస్తున్నట్టు చేసిన ఘనత ఖచ్చితంగా మంత్రి గారికి, గౌరవ ముఖ్యమంత్రి గారికి దక్కిందని కూడా తెలియజేస్తూ తప్పకుండా ఈ రాష్ట్రం ఏ విధంగా అభివృద్ధి చెందుతూ ఉందో అదేవిధంగా హైదరాబాద్కి కూడా ఒక ప్రణాళిక ఏర్పాటు చేయాలనే దాంట్లో ప్రధానంగా నిరంతరం శ్రమిస్తూ ఉంటారు, ఆలోచిస్తూ ఉంటారు. మేము వస్తున్నప్పుడు కూడా ఈ రింగ్ రోడ్ చుట్టుపక్కన ఇలా చేస్తే బాగుంటుందమ్మా, అలా చేస్తే బాగుంటుందని మంత్రి గారు మాతో డిస్కస్ చేస్తూ ఉంటే ఈ జిల్లా వాసులుగా మాకు నిజంగా చాలా సంతోషం ఇస్తూ ఉంది. ఈ రాష్ట్ర ప్రభుత్వంలో
ఆ కష్టతో పనిచేసే మంత్రి గారు ఉన్నందుకు వారికి ప్రత్యేకంగా అభినందిస్తూ, నిజంగానే రంగారెడ్డి జిల్లా సరౌండింగ్ రింగ్ రోడ్ చుట్టుపక్కన కూడా ఇలాంటి లాజిస్టిక్ పార్క్స్ ఏర్పాటు చేస్తే హైదరాబాద్లో ఉన్న ట్రాఫిక్ కూడా ఇబ్బంది లేకుండా ఉంటుందని కూడా ఆలోచిస్తున్న మంత్రి గారికి ప్రత్యేకంగా అభినందనలు, ధన్యవాదాలు చెప్తూ, ఇక మా ఎమ్మెల్యే గారైతే కిషన్ రెడ్డి గారి గురించి ప్రత్యేకంగా చెప్పక్కర్లేదు. నిరంతరం నియోజకవర్గం గురించి తపన పడుతూ ఎక్కడి నుండైనా నిధులు తీసుకొచ్చి జిల్లాలను నెంబర్ వన్గా ఉండేవాళ్ళని ప్రయత్నం చేస్తూ ఉంటారండి. మీ అభివృద్ధికి చాలా మీ కృషికి అభినందిస్తూ ఉన్నాను. 15 సంవత్సరాల నుండి చూస్తున్నా నేను, అది రూలింగ్లో ఉన్నామా అపోజిషన్లో ఉన్నామా అని ఆలోచించారు. నా నియోజకవర్గానికి ఏం కావాలి, ఎక్కడి నుండి ఫండ్స్ తీసుకురావాలనే ప్రయత్నం నిరంతరం చేస్తూ ఉంటారు. చెప్పి వదిలిపెట్టకుండా చివరి దాకా మంజూరు వచ్చేంత వరకు ప్రయత్నం చేస్తూ ఫాలోఅప్ చేస్తూ ఉంటారు. డెఫినెట్గా మిమ్మల్ని స్ఫూర్తిగా తీసుకుంటామండి అందరం కూడా, ఎందుకంటే ఆ విధంగా పనిచేయాల్సిన అవసరం ఉంది. ఈరోజు మున్సిపాలిటీకి సంబంధించి నిధులు కొంత అడిగి ఉన్నారు, నేనైతే ఇంకొంచెం ఎక్కువ ఇమ్మని అడుగుతా ఉన్నాను మంత్రి గారికి, ఎందుకంటే చాలా తక్కువనే అడిగి ఉన్నారు కాబట్టి. నిజంగానే ఇక్కడున్న కాలనీస్ అన్ని ఏర్పాటు అవుతున్నాయి కాబట్టి ఇంకా కొంత ఎక్కువ ఇవ్వాలని కూడా కోరుతా ఉన్నాను. దాంతోపాటు పక్కనే మహేశ్వరం నియోజకవర్గం కూడా, ఎందుకంటే మహేశ్వరంలో ఉన్న రెండు మండలాలు కూడా కిషన్ రెడ్డి గారికి పాత నియోజకవర్గం కాబట్టి డెఫినెట్గా అక్కడ అటాచ్మెంట్ ఉంటుంది, అనుబంధం ఉంటుంది కాబట్టి మహేశ్వరం నియోజకవర్గాన్ని కూడా మంత్రి గారికి రిక్వెస్ట్ చేస్తా ఉన్నాం. అక్కడ కూడా 5 మున్సిపాలిటీస్, 2 కార్పొరేషన్స్, 2 మున్సిపాలిటీస్ కాబట్టి అక్కడ కూడా నిధులు మంజూరు చేయమని మంత్రి గారిని కోరుతా ఉన్నాం. ఇక్కడే కాదు, ఒక్కసారి రంగారెడ్డి జిల్లా మీద ప్రత్యేకమైన దృష్టి పెట్టాలని రిక్వెస్ట్ చేస్తా ఉన్నాను. ఎందుకంటే మున్సిపాలిటీస్ చాలా ఎక్కువగా ఉన్నాయి. ఒక మహేశ్వరం ఇబ్రహీంపట్నమే కాకుండా పాత రంగారెడ్డి తీసుకుంటే నిజంగానే అన్నీ కూడా గ్రామ పంచాయతీలన్నీ ఈరోజు మున్సిపాలిటీస్ అయిపోయినాయి. చాలామంది సిటీలో ఉన్న వాళ్ళందరూ ఇక్కడ స్థిర నివాసం ఏర్పరచుకున్నారు. వాళ్ళు కోరుకుంటున్న అభివృద్ధి చేసి చూపించాలంటే ఈ మున్సిపాలిటీస్ మీద ప్రత్యేకమైన దృష్టి పెట్టాలని మా మంత్రి గారిని ప్రత్యేకంగా కోరుతూ ఈ అవకాశం ఇచ్చినందుకు మరొకసారి కిషన్ రెడ్డి గారికి ధన్యవాదాలు చెప్తూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ మేడం. సో షీ హ్యాస్ అగైన్ ప్రూవ్డ్ విమెన్ హ్యాస్ బెటర్ బార్గైనింగ్ స్కిల్స్. ప్రౌడ్ ఆఫ్ యూ అమ్మా. అండ్ ఎస్, ఈ మూమెంట్ కోసం మీ అందరూ ఎదురు చూస్తున్నారని నాకు బాగా తెలుసు. ఏమాత్రం ఆలస్యం చేయకుండా లెట్స్ ఇన్వైట్ ఆర్ వెరీ డియరెస్ట్ లీడర్, ఆర్ రోల్ మోడల్ కేటీఆర్ గారు. పుట్ యువర్ హ్యాండ్స్ టుగెదర్. గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు గౌరవనీయులు పట్నం నరేందర్ రెడ్డి గారు, గౌరవనీయులు మన రాచకొండ కమిషనరేట్ పోలీస్ కమిషనర్ గారు మహేష్ భగవత్ గారు, హెచ్ఎండిఏ డైరెక్టర్ గారు శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఇంకా హెచ్ఎండిఏ అధికారులందరూ, వేదికపైన కూర్చున్న అధికారులందరికీ, మరి ఈరోజు ఈ కార్యక్రమంలో ఒక రకంగా చెప్పాలంటే పెళ్లి కొడుకు రాజ్ వదేలా గారు, వారు ఈరోజు హెచ్ఎండిఏతో కలిసి సంయుక్తంగా నిర్మాణాన్ని చేపట్టినందుకు వారికి, వారి తండ్రి గారు రిటైర్డ్ ఏఎన్సీ గారు పెద్దలు ప్రభుగుప్తా గారికి, మహేష్ గారికి, ఇంకా కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయ మిత్రులకి, మరి మాకు నాకు ఇక్కడికి వచ్చినప్పుడైతే ఇదేదో అధికారిక కార్యక్రమానికి వచ్చినట్టు అనిపించలేదు, ఏదేదో ఎన్నికల ప్రచారంలో వచ్చినట్టు అనిపించింది. ఆ రకంగా స్వాగతం పలికిన మా అన్నదమ్ములందరికీ, అక్కా చెల్లెళ్ళందరికీ పేరు పేరున హృదయపూర్వకంగా నమస్కారం. ఇప్పుడే పెద్దలు కిషన్ రెడ్డి గారు చాలా విషయాలు చెప్పడం జరిగింది. ఇబ్రహీంపట్నం నియోజకవర్గం నిజానికి ఈరోజు పట్టణీకరణ వేగంగా జరుగుతున్న నేపథ్యంలో, హైదరాబాద్ నగరం ఒక మహానగరంగా ఒక విశ్వనగరంగా విస్తరిస్తున్న నేపథ్యంలో, హైదరాబాద్ చుట్టూతో అలుముకొని ఉన్న రంగారెడ్డి జిల్లాలోని, పూర్వ రంగారెడ్డి జిల్లాలోని, ప్రస్తుత రంగారెడ్డి, వికారాబాద్ మరియు మేడ్చల్ జిల్లాలోని అతి ముఖ్యమైన నియోజకవర్గాల్లో ఇబ్రహీంపట్నం కూడా
తప్పకుండా అగ్రభాగాన ఉందనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానికి మూడు నాలుగు విషయాలు దానికి ప్రాతిపదికగా చెప్పొచ్చు. ఇబ్రాహీంపట్నంలో కేవలం ఈరోజు భారతదేశంలోనే మొట్టమొదటి రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, ప్రభుత్వ ప్రైవేటు భాగస్వామ్యంలో ఏర్పడ్డ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఈరోజు భారతదేశంలోనే ఇక్కడ ప్రారంభం కావడం మనందరికీ గౌరవకారణం అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అతి త్వరలోనే మరొక లాజిస్టిక్ పార్క్ కూడా బాట సింగారంలో మీ నియోజకవర్గంలోనే రాబోయే మూడు నాలుగు నెలల్లోనే ప్రారంభమవుతుందనే మాట కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దీంతోపాటు ఇప్పుడే గౌరవనీయులు కిషన్ రెడ్డి గారు చెప్పినట్టు పక్కనే మీకు ఐదారు కిలోమీటర్ల దూరంలో ఉండే ఎలిమినేడు గ్రామంలో ఒక ఏరోస్పేస్ పార్క్ కూడా పెద్ద ఎత్తున ప్రారంభం కాబోతా ఉంది. ఒక 500 ఎకరాలు అక్కడ ఇప్పటికే సేకరించే ప్రయత్నంలో ప్రభుత్వం ఉంది అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దాంతోపాటు ఆదిభట్ల మున్సిపల్ ప్రస్తుతం మున్సిపాలిటీగా మారింది. ఆదిభట్లలో కూడా ఇప్పటికే టీసీఎస్ లాంటి కంపెనీ వచ్చింది. ఇంకా కొన్ని ఐటీ కంపెనీలను కూడా తీసుకొచ్చే బలమైన ప్రయత్నం కూడా చేస్తూ ఉన్నాం. తప్పకుండా తద్వారా ఈ ప్రాంతంలోని యువతకి స్థానిక పిల్లలకు కూడా ఉద్యోగాలు సృష్టించే ప్రయత్నాన్ని కూడా బలంగా చేస్తామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అంటే ఒకవైపు గ్రామీణ ఇబ్రహీంపట్నం నియోజకవర్గానికి గౌరవ ముఖ్యమంత్రి గారు వ్యవసాయ ఆధారిత ప్రాంతం ఏదైతే ఉందో అక్కడికి మనం కృష్ణా జలాలను తీసుకొచ్చి పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం ద్వారా ఆ ప్రాంతాన్ని సస్యశ్యామలం చేయడం, మరొకవైపు పట్టణీకరణ జరిగిన ప్రాంతం అర్బనైజేషన్ మరియు సబర్బనైజేషన్ అంటారు. మనం ఈరోజు చూసినట్టయితే ఆదిభట్ల కానీ దుర్గాయాంజాల్ కానీ ఇబ్రహీంపట్నం కానీ అంబర్పేట కానీ ఈ నాలుగు కూడా ఈరోజు మరి మున్సిపాలిటీలుగా రూపాంతరం చెందినాయి. ఈ నాలుగు మున్సిపాలిటీలకు కూడా మరి పట్టణ వాతావరణం ఆల్రెడీ వచ్చింది కాబట్టి హైదరాబాద్ను అలుముకొని ఉన్నాయి కాబట్టి ఇక్కడ సౌకర్యాల విషయంలో కూడా ఎలాంటి కొరత రాకుండా చూసుకోవాల్సిన బాధ్యత మన మీద ఉంది. గతంలో మీ ఎమ్మెల్యే గారు దాదాపు నన్ను 8 సార్లు పోయిన టర్మ్లో 8 సార్లు ఆహ్వానించినారు నన్ను ఇబ్రహీంపట్నం నియోజకవర్గానికి. మంచిరెడ్డి కిషన్ రెడ్డి గారు చాలా తెలివిగా స్వాగతం ఘనంగా చెప్పి బ్రహ్మాండంగా ఊరేగించి మంచి జులూసు తీసి మంచి మూడ్లోకి తీసుకొచ్చి పనులన్నీ చేయించుకుంటాడు. 8 సార్లు పిలిచి ఇప్పుడే నేను అక్కకి చెప్తా ఉన్నా, సవితకకు చెప్తా ఉన్నా, ఇప్పుడే 8 సార్లు వచ్చిన అక్క అంటే అన్నిసార్లు పిలిచిండా అన్నది. అవునక్క పిలిచిండు, పిలిచిన ప్రతిసారి వచ్చిన ప్రతిసారి తప్పకుండా ఏదో ఒకటి అడిగి తీసుకున్నాడని చెప్పిన. అంటే ఒక ప్రజానాయకుడికి ఉండాల్సిన లక్షణమే అది, నిరంతరం ప్రజల కోసం తప్పించడం, నిరంతరం నా నియోజకవర్గం బాగుండాలి, మా జిల్లాలో అగ్రభాగాన్ని ఉండాలి, రాష్ట్రంలో 1గా ఉండాలనే తపన తప్ప సొంత పని ఒక్కనాడు కూడా కిషన్ రెడ్డి గారు అడగలేదన్న మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. నిరంతరం మా ప్రాంత ప్రజలు, నా నియోజకవర్గం వెనుకబడ్డ నియోజకవర్గం, నీటి సౌకర్యం లేదు, దీపం కిందనే చీకటున్నట్టు హైదరాబాద్ పక్కనే ఉన్నా కొంత వెనుకబడిపోయినాం మేము అనే బాధ తప్ప వేరే ఆలోచన ఎన్నడూ కూడా చేయలేదనే మాట కూడా నేను విజ్ఞప్తి చేస్తూ వారేదైతే కోరినారో 4 మున్సిపాలిటీలకు 10-10 కోట్ల చొప్పున ఇవ్వమన్నారు, ఆ 40 కోట్ల రూపాయలు వెంటనే మంజూరు చేస్తామని చెప్పి కూడా నేను మీకు మాట ఇస్తూ, వారు ఒకటి మర్చిపోయినారు, గతంలో కుంట్లూరులో ఎస్టీపీ కావాలన్నారు, దానికి అప్పుడు 14 కోట్ల 50 లక్షలు అంటే దాదాపు 15 కోట్లు అప్పుడు మంజూరు చేసినాం, మరొక పూర్తి చేయడానికి మరొక 14 కోట్లు కూడా కావాలన్నారు, తప్పకుండా దాన్ని కూడా వెంటనే మంజూరు చేస్తామని చెప్పి కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దీంతోపాటు రెండు లాజిస్టిక్స్ పార్క్స్ మీ దగ్గరే వస్తూ ఉన్నాయి, ఏరోస్పేస్ పార్క్ మీ దగ్గరే వస్తూ ఉన్నది, ఇంకా అన్నిటికన్నా ముఖ్యమైనది ప్రపంచంలోనే అతిపెద్ద ఫార్మా క్లస్టర్ కూడా మీ ముచ్చర్లలో మీ నియోజకవర్గంలోనే రాబోతూ ఉన్నది. దాదాపుగా 18-19 వేల ఎకరాల్లో ప్రపంచంలోనే అతిపెద్ద ఫార్మస్యూటికల్ క్లస్టర్ని కూడా మన దగ్గర ఏర్పాటు చేస్తూ ఉన్నాం. నేను గతంలో మీకు విజ్ఞప్తి చేసినాను, మళ్ళీ కూడా చేస్తూ ఉన్నాను. ఒకనాడు ఫార్మా రంగం వెనుకబడి ఉండేది, ఒకనాడు ఫార్మాలో టెక్నాలజీ లేదు, ఆనాడు అప్పుడు పెట్టిన పరిశ్రమలు జీడిమెట్లో కానీ ఇంకో చోట కానీ కాలుష్యాన్ని అక్కడ వ్యాపింపజేసిన మాట వాస్తవం. కానీ ఈరోజు ఫార్మా పరిశ్రమలో చాలా కొత్త సాంకేతిక పరిజ్ఞానం వచ్చింది కాబట్టి ముచ్చర్ల ప్రాంతంలోని ప్రజలు కానీ ఇంకా ఫార్మా సిటీ చుట్టూండే 9 గ్రామాల ప్రజలు కానీ మీకు నేను చేతులు జోడించి విజ్ఞప్తి చేస్తూ ఉన్నాను. ఈ ప్రాజెక్టు పూర్తయితే 1000 మందికి మన ప్రాంత పిల్లలకే ఉద్యోగాలు వస్తాయి, తప్పకుండా లాభం జరుగుతుంది తప్ప మనం వేరే రకంగా ఆలోచన చేయవలసిన అవసరం కానీ భయపడవలసిన అవసరం కానీ లేదు. పుకార్లు లేపేవాళ్ళు, రకరకాల ప్రచారాలు చేసేవాళ్ళు ఎప్పుడూ ఉంటారు, అభివృద్ధి నిరోధకులు ఎప్పుడూ ఉంటారు, కానీ వాటిని పట్టించుకోవాల్సిన అవసరం లేదు. అత్యంత ఆధునికమైన నాణ్యత ప్రమాణాలతో అంతర్జాతీయ ప్రమాణాలతో కాలుష్యం లేకుండా చేస్తేనే చెయ్యండి లేకపోతే వద్దు అని గౌరవ ముఖ్యమంత్రి గారు ఖరాఖండిగా చెప్పినారు.
కాబట్టి అదే దిశగా ప్రయత్నాలు చేస్తాం. తప్ప మీకు ఏ రకంగా కూడా ఇబ్బంది కాకుండా చూసుకుంటామనే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. అదే రకంగా మిత్రులు రాజ్ గారు చాలా ముఖ్యమైన విషయాలు చెప్పినారు. హైదరాబాద్ పట్టణం చుట్టూ ఈరోజు 162 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్ ఉన్నది. ఈ ఔటర్ రింగ్ రోడ్డు వల్ల ఈరోజు మనకి బ్రహ్మాండంగా నలువైపులా పరిశ్రమలను స్థాపించుకునే అవకాశం ఉంది. నలువైపులా అద్భుతంగా పట్టణాన్ని కూడా హైదరాబాద్ పట్టణం మీద భారం పడకుండా, హైదరాబాద్ పట్టణంలోని మౌలిక వసతులు దెబ్బతినకుండా, హైదరాబాద్ పట్టణంలో ట్రాఫిక్ సమస్యలు ఇంకా ఇతరత్రా సమస్యలు లేకుండా, పట్టణీకరణలో సాధారణంగా వచ్చే అన్ని సమస్యలను నివారించే విధంగా చేసుకునే అవకాశం ఈరోజు ఈ ఔటర్ రింగ్ రోడ్డు వల్ల మనకు ఏర్పడింది. ఔటర్ రింగ్ రోడ్డుకి 19 ఇంటర్చేంజ్లు ఉన్న విషయం మీకు తెలుసు. బొంగళూరు జంక్షన్ మాదిరిగా మొత్తం 19 జంక్షన్లు ఉన్న విషయం కూడా మీకు తెలుసు. ఇప్పటికే హెచ్ఎండిఏకి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ 2 లాజిస్టిక్ పార్కులు మాత్రమే కాదు, మరొక 8 లాజిస్టిక్స్ పార్కులను ఔటర్ రింగ్ రోడ్ చుట్టూ ఏర్పాటు చేస్తామనే మాటను కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. మనకు అప్పుడెప్పుడో కట్టిన హైదరాబాద్ పట్టణంలో ఒక ఇమ్లీబన్ బస్టాండ్ ఉన్నది, మహాత్మాగాంధీ బస్ టెర్మినల్, రెండవది జూబ్లీ బస్టాండ్ ఉన్నది. అది మాత్రమే కాకుండా ఇంటర్ స్టేట్ బస్ టెర్మినల్ను కూడా మనం ఇటు సౌత్ హైదరాబాద్, సౌత్ అంటే శంషాబాద్ కానీ ఇటు మీ ఎల్బీ నగర్ వైపు కానీ ఇటువైపు, అటు నార్త్ వైపు కూడా మరొక 2 ICBTలను కూడా ఏర్పాటు చేసుకోవాల్సిన అవసరం ఉంది. దానికి ఇప్పటికే స్థలాలను కూడా గుర్తిస్తూ ఉన్నాం. రెండవది 2 కొత్త అంతర్జాతీయ ప్రమాణాలతో రైల్వే టెర్మినల్ కూడా మనకు రాబోతూ ఉన్నాయి. ఒకటి చెర్లపల్లిలో రాబోతూ ఉంది, మరొకటి ఈదుల నాగులపల్లిలో రాబోతూ ఉన్నది. వాటికి అనుసంధానం చేసుకుంటూ మల్టీ మోడల్ ట్రాన్స్పోర్ట్ నెట్వర్క్లో భాగంగా, అంటే మల్టీ మోడల్ అంటే రైలు, రోడ్డు మార్గం, కుదిరితే మనం నీటి ద్వారా కూడా మార్గం ఉంటే, ఇన్లాండ్ వాటర్ వేస్ లాంటి మార్గం ఉంటే నీటి ద్వారా కూడా పోయేదానికి అనుసంధానం చేసుకోవాల్సిన బాధ్యత కూడా మన మీద ఉంది. హైదరాబాద్కుండే అద్భుతమైన అనుకూలతలు, భౌగోళిక అనుకూలతలు కానీ, భౌగోళికంగా మనం భారతదేశంలోనే నట్టనడుమన ఉన్నాం. కాబట్టి జీఎస్టీ వచ్చిన తర్వాత, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ వచ్చిన తర్వాత ఈరోజు భారతదేశంలో ఎవరికీ లేని ఒక అరుదైన అవకాశం హైదరాబాద్కు మనకున్నది. ఎందుకంటే ఇప్పుడు ఏ రాష్ట్రంలో మనం పరిశ్రమ స్థాపిస్తామన్న విషయంలో ఇప్పుడు కొత్తగా ఆ రాష్ట్రానికి ట్యాక్సుల విషయంలో పెద్దగా వెసులుబాటు లేదు. జీఎస్టీ వచ్చిన తర్వాత దేశంలో ఎక్కడ భౌగోళికంగా అనుకూలంగా ఉంటే అక్కడ పరిశ్రమను స్థాపించి, అక్కడ లాజిస్టిక్ పార్కును స్థాపించి, అక్కడి నుంచి దేశంలో మరే ప్రాంతానికైనా సరుకులు రవాణా చేసేదానికి అనువైన ప్రాంతంగా ఈరోజు ఏ ప్రాంతం ఉంది అంటే అందులో హైదరాబాద్ అగ్రభాగాన ఉంటుందనే మాట నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. లాజిస్టిక్స్ అనేది మరి మనకున్న 14 ప్రాధాన్యత రంగాల్లో పారిశ్రామికీకరణలో టీఎస్ఐ పాస్ ద్వారా పారిశ్రామికీకరణలో మనం 14 ప్రాధాన్యత రంగాలను కూడా పెట్టుకున్నాం, థ్రస్ట్ ఏరియాస్గా పెట్టుకున్నాం. అందులో లాజిస్టిక్స్ కూడా అగ్రపీఠం వేసింది, పెద్దపీఠ వేసింది మరి మన కేసీఆర్ గారి ప్రభుత్వం అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానిలో భాగంగానే ఈ రైల్వే టెర్మినళ్లకి అనుసంధానం చేసుకొని కొత్తగా మల్టీ మోడల్ పార్కులు నిర్మాణం చేసిన, హెచ్ఎండిఏ ఆధ్వర్యంలో మరొక 8 లాజిస్టిక్స్ పార్కులు నిర్మాణం చేసిన, ఇండస్ట్రీస్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఒక డ్రైపోర్ట్ నిర్మాణం చేసిన, అదే రకంగా భవిష్యత్తులో మరిన్ని ఎయిర్పోర్ట్లు కావాలి మన రాష్ట్రంలో అనే ప్రయత్నం చేసిన, ఇవన్నీ కూడా మరిన్ని మౌలిక వసతులు కల్పించడం ద్వారా పారిశ్రామికీకరణకు పెద్దపీట వేయడం, పెట్టుబడులు ఆహ్వానించడం, తద్వారా స్థానిక యువతకి ఉపాధి కల్పన జరగడం అనే ఏకైక ఎజెండాతో జరుగుతున్న కార్యక్రమంగా నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. కేవలం ఇబ్రహీంపట్నమే కాదు, పక్కనే మహేశ్వరం నియోజకవర్గం ఉంది, అటు పక్కన రాజేంద్ర నగర్ ఉన్నది. ఈ 2 నియోజకవర్గాల్లో కూడా, మహేశ్వరంలో కూడా గౌరవనీయులు విదేశాఖ మంత్రి గారు సబితక్క చెప్పినట్టు అక్కడ 2 ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ క్లస్టర్లు ఉన్నాయి. ఈరోజు కార్పొరేట్ ట్యాక్స్ తగ్గించిన తర్వాత కేంద్ర ప్రభుత్వం మనకి ఈరోజు ఎన్నడూ లేని ఒక గొప్ప అనుకూలత, మనం ఇతర దేశాలతో కూడా పోటీపడి మ్యానుఫ్యాక్చరింగ్ పరిశ్రమని ఇక్కడికి ఆహ్వానించుకునే ఒక గొప్ప అనుకూల అవకాశం ఈరోజు మనకు లభించింది. దాదాపు 1000 ఎకరాలు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ రంగానికి సంబంధించి ఒక్క మహేశ్వరం నియోజకవర్గంలోనే ఈరోజు 2 క్లస్టర్లను ఇప్పటికే గుర్తించుకున్నాం, తద్వారా అక్కడ కూడా పెద్ద ఎత్తున పరిశ్రమలు ఆకర్షించే ప్రయత్నం కూడా చేయబోతూ ఉన్నాం. పక్కనే ఉన్న రాజేంద్ర నగర్ నియోజకవర్గంలో కూడా బుద్వేల్ ప్రాంతంలో మరొక ఐటీ క్లస్టర్ ఏర్పాటు చేయాలని, ఇబ్రహీంపట్నంలో కూడా ఒకవైపు ఫార్మాసిటీ, ఒకవైపు ఏరోస్పేస్ పార్కు, మరోవైపు లాజిస్టిక్స్ పార్కులు, ఈ రకంగా హైదరాబాద్ చుట్టూతా కూడా ఏవైతే ఈరోజు సబర్బన్ ప్రాంతాలుగా ఉన్నాయో వీటన్నింటిలో కూడా మరి పెద్దపీట వేయడం ద్వారా, పారిశ్రామికీకరణ ఈ ప్రాంతంలో తేవడం ద్వారా, కొత్తగా ఒక టౌన్షిప్ పాలసీ కూడా తీసుకుని రావడం ద్వారా మరి ఈ ప్రాంతాల్లో పెద్ద ఎత్తున కొత్తగా కాలనీలు రాబోతూ ఉన్నాయి, గేటెడ్ కమ్యూనిటీలు రాబోతూ ఉన్నాయి, పెద్ద ఎత్తున ఈ ప్రాంతంలో అభివృద్ధి కూడా జరగబోతూ ఉంది. కాబట్టి తప్పకుండా మీరు అనుకున్న విధంగా అటు మహేశ్వరంలో కానీ, అదే రకంగా ఇటు ఇబ్రహీంపట్నంలో కానీ నిధుల మంజూరు విషయంలో
మీరు కోరినన్ని నిధులు ఇచ్చేదానికి ప్రభుత్వం సిద్ధంగా ఉందనే మాట కూడా మళ్ళొక్కసారి మీకు తెలియజేస్తూ నేను స్థానికంగా ఉండే మా నాయకులతో ఒకటే కోరుతా ఉన్నా. కొత్తగా పరిశ్రమలు వచ్చినప్పుడు దయచేసి ఆ పరిశ్రమను తెచ్చే విషయంలో అక్కడ ఒక పార్క్ వచ్చిందన్నా లేక అక్కడ ఒక పరిశ్రమ వచ్చిందన్నా దాని వెనుక ఎంతో శ్రమ ఉంటుంది, ఎంతో కష్టం ఉంటుంది. వాళ్ళని ఒప్పించాలి, మెప్పించాలి. ఈ పోటీ ప్రపంచంలో ఇతర రాష్ట్రాలతో పోటీ పడాలి, ఇతర దేశాలతో పోటీ పడాలి. వారికి ఒప్పించి మెప్పించి అయ్యా మా దగ్గరకు వస్తే ఎర్రతివాచి పరిచి టీఎస్ఐ పాస్ ద్వారా మీకు 10-15 రోజుల్లోనే అన్ని అనుమతులు ఇస్తామని చెప్పి వారిని ఒప్పించి మెప్పించి తీసుకొచ్చిన తర్వాత ఏదైనా చిన్న సమస్య కానీ ఏదైనా చిన్న చిక్కుముడి కానీ వస్తే మీరు దగ్గర ఉండి పరిష్కరించి స్థానిక పిల్లలకు ఉద్యోగాలు సృష్టించే విధంగా చొరవ తీసుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తా ఉన్నా. ఎందుకంటే మన పిల్లలకు అల్టిమేట్గా ఏ ప్రభుత్వమైనా కోరుకునేది, ఏ రాష్ట్రమైనా కోరుకునేది, అందులో ముఖ్యంగా ఎన్నో పోరాటాలతో నిధులు, నీళ్లు, నియామకాలనే శీర్షికన సాధించుకున్న తెలంగాణలో మన పిల్లలకు ఉద్యోగాలు వస్తేనే మన రాష్ట్రం వచ్చిన దానికి ఒక సార్థకత కూడా మనకు ఉంటుంది. కాబట్టే పెద్ద ఎత్తున ప్రైవేట్ పెట్టుబడులను తీసుకొని వస్తూ ఉన్నాం. ప్రైవేట్ పెట్టుబడులను తెచ్చే క్రమంలో మనం కూడా నైపుణ్య శిక్షణ కేంద్రాలు కూడా పెద్ద ఎత్తున పెడతా ఉన్నాం. తద్వారా మన పిల్లలు కూడా కొంత నైపుణ్యాన్ని సంతరించుకున్నట్టయితే ఏమైనా ఉదాహరణకి లాజిస్టిక్ పార్కులో ఈ ఒక్క పార్కులోనే ప్రత్యక్షంగా 1000 మందికి పరోక్షంగా మరొక 1000 మందికి అవకాశాలు లభిస్తాయి. మరి తప్పకుండా అవకాశాలు అందిపుచ్చుకోవాలి అంటే మనకు నైపుణ్యం కూడా ఉండాలి. ఆ నైపుణ్యం ఉండాలి అంటే దానికి తప్పకుండా గౌరవనీయులు మన ఎమ్మెల్యే గారు కానీ విద్యాశాఖ మంత్రి గారితో కానీ నా విజ్ఞప్తి ఏమంటే చాలా టాస్క్ కింద తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ కింద చాలా రకాల వసతులు ఉన్నాయి. తప్పకుండా మీకు వాటన్నింటిని కూడా మీ స్థానిక నాయకత్వానికి మీకు అవన్నీ కూడా మేము పరిచయం చేస్తాం. మీ పిల్లలు ఎవరైతే ఉద్యోగార్హులుగా ఉన్నారో, చదువుకున్న పిల్లలు ఉన్నారో, అంతగా చదువుకోని పిల్లలు కూడా ఉంటే ఎవరి నైపుణ్యానికి ఎవరి విద్యార్హతకు తగ్గ విధంగా వారికి ఉద్యోగాలు మరి అందే విధంగా స్థానికంగా ఉండేవారికి అందే విధంగా చొరవ తీసుకుంటామని చెప్పి కూడా మీకు విజ్ఞప్తి చేస్తూ మరి స్థానికంగా మీరందరూ కూడా స్థానికంగా ఉన్న మీరందరూ ఎక్కడ ఎలాంటి పరిశ్రమ వచ్చినా మహేశ్వరంలో వచ్చినా మన రాష్ట్రమే మన జిల్లానే, ఇబ్రహీంపట్నంలో వచ్చినా మన జిల్లానే మన నియోజకవర్గమే. అంటే మనకు కొద్దిగా ఇబ్రహీంపట్నం మీద ప్రేమ ఎక్కువ ఉంటుంది మీకు నేను కాదంటలేను, కానీ పక్కన వచ్చినా ఇక్కడ వచ్చినా అవతలకు వచ్చినా ఎక్కడొచ్చినా మనదే. కాబట్టి మనం సాధారణంగా వారిని ఆహ్వానించి ఎలాంటి చిన్న చిన్న చిక్కుముళ్ళు ఉన్నా, ఇప్పుడు వారు ఒక మాట అన్నారు బాట సింగారంలో ఇంకో 5-6 మంది ఎవరో పైసలు అడుగుతా ఉన్నారన్నా వాళ్ళకేదో ల్యాండ్ మీద టైటిల్ ఏదో ఉంది లేదో పిఓటీ సార్ పిఓటీ కేసులో ఉన్నాయి పరిష్కరించండి అంటా ఉన్నారు. తప్పకుండా దాన్ని కూడా సానుకూలంగా పరిశీలించి వెంటనే నిర్ణయం తీసుకోవాల్సిందిగా శ్రీనివాస్ గారిని అదే రకంగా బిఎల్ఎన్ రెడ్డి గారిని కూడా కోరుతూ బాట సింగారంను కూడా మరి రాబోయే డిసెంబర్ జనవరి ప్రారంభించే విధంగా చొరవ తీసుకోవాల్సిందిగా కూడా కోరుతూ ఈ శరవేగంగా జరుగుతున్న సబర్బనైజేషన్లో మరి ఎక్కడికక్కడ ఇప్పుడు కొత్త మున్సిపల్ చట్టం కూడా వచ్చింది, అది కూడా మీకు తెలుసు. పట్టణీకరణ జరగాల్సిందే కానీ విచ్చలవిడితనం పనికిరాదు. దానికి కూడా చాలా కఠినమైన కొత్త చట్టాన్ని కూడా తీసుకొని వచ్చాం. తద్వారా హైదరాబాద్ భవిష్యత్తులో ఒక విశ్వనగరంగా ఎదగాలనే గౌరవ ముఖ్యమంత్రి గారి సంకల్పం ఏదైతే ఉందో అది నెరవేరే దిశగా ఈ కొత్త మున్సిపల్ చట్టాన్ని కూడా తప్పకుండా పదునుగా కఠినంగా అమలు చేస్తామనే మాటను కూడా తెలియజేస్తూ ముఖ్యంగా ఇక్కడ ఉన్న మిత్రులు చాలామంది కౌన్సిలర్లుగా పోటీ చేయాలి, చైర్మన్ కావాలనే ఆశాభావులు కూడా ఇక్కడ ఉన్నారని నేను అనుకుంటా ఉన్నా. ఉంటే సపోర్ట్లు కొట్టండి, ఒకసారి ఉన్నారా? సరిగ్గా చట్టం చదువుకొని దిగండి, ముందే చెప్తున్నాను నేను. తర్వాత పని చేయకపోతే పదవి మాత్రం పోతుంది, ముందే చెప్తున్నాను. తర్వాత నందిట్టద్దు. చట్టం చాలా కఠినంగా ఉంది, ప్రజలకు సేవ చేయాలి, పద్ధతిగా పనిచేయాలని చెప్పి పెట్టినాము. ఎక్కడన్నా పదవి పోతే మళ్ళీ తర్వాత వచ్చి నా దగ్గర లొల్లి పెడితే లాభం లేదు, ఎందుకంటే మున్సిపల్ మంత్రికి కూడా పవర్ లేదు. మున్సిపల్ మంత్రికి కూడా పవర్ లేదు, డైరెక్ట్గా చట్టం ప్రకారమే శాసనసభకు తప్ప ఎవరికి పవర్ లేదు. డైరెక్ట్గా కౌన్సిలర్లు కానీ వైస్ చైర్మన్ కానీ చైర్మన్ కానీ ఎంత పెద్దవాళ్ళైనా పని చేయకపోతే చెప్పిన లక్ష్యాలు, ఎంచుకున్న లక్ష్యాలు, నిర్దేశించుకున్న లక్ష్యాలు నెరవేర్చకపోతే మరి చాలా కఠినంగా ఉండే విధంగా ఈ చట్టాన్ని రూపొందించడం జరిగింది. కాబట్టి 1-2 సార్లు చదువుకొని దిగండి, తర్వాత నన్ను తిట్టొద్దనే మాట కూడా ముందే మీకు విజ్ఞప్తి చేస్తూ మళ్ళొక్కసారి ఏమంటారు, ఏమి ఎమ్మెల్యే సాబ్ ఊకుంటే లేడు భయ్ మంచోడు మంచోడు అంటే ఇక చూడు ఏం చేస్తున్నాడు, నన్ను పరిశాన్ పరిశాన్ చేస్తున్నాడు, బండరావిరాల సంగతి ఏందంటుండు. మిమ్మల్ని మంచిగా అరుచుకుంటాం, మీరేం రంది పెట్టుకోకుండ్రి, బ్రహ్మాండంగా చూసుకుంటాం, బండరావిరాల చూసుకుందాం, బాట సింగారం చూసుకుందాం, మంగళపల్లి చూసుకుందాం, ఎలిమినేట్ చూసుకుందాం, ఆదిభట్లను చూసుకుందాం. మీ నియోజకవర్గ సర్వతోముఖాభివృద్ధి లక్ష్యంగా పనిచేస్తున్న కిషన్ రెడ్డి గారు ఎంబడ మీరందరూ ఉండండి, ఆయన ఎంబడ మేము కూడా ఉంటామని చెప్పి మళ్ళొకసారి మీకు విజ్ఞప్తి చేస్తూ ఈరోజు అంతర్జాతీయ ప్రమాణాలతో గ్రేడ్ ఏ ఆఫీస్ స్పేస్, గ్రేడ్ ఏ వేర్హౌస్ స్పేస్ని ఇక్కడ క్రియేట్ చేసిన
ఆన్కాన్ లాజిస్టిక్స్ పార్క్ వారికి, రాజ్ వదిల గారికి, ఇంకా వారి బృందానికి, మా హెచ్ఎండిఏ టీం మొత్తానికి కూడా నేను ఎవరి పేరు చెప్పకపోయినా తిట్టుకోకండి దయచేసి. ఎవరెవరు పేరు చెప్పలేదో వారందరికీ పేరు పేరున మళ్ళొక్కసారి ధన్యవాదాలు తెలియజేస్తూ, మీ అందరికి కూడా నా హృదయపూర్వకమైన బిలేటెడ్ దసరా శుభాకాంక్షలు కూడా తెలియజేస్తూ జై తెలంగాణ. థ్యాంక్ యూ సో మచ్ సార్. ఫుల్ బ్యాటరీ చేసినందుకు ది ఎంటైర్ గ్యాదరింగ్ని అండ్ మీ ముందుకు పిలిచేస్తున్నాము ఆర్ ఆన్కాన్, అ మ్యాన్ బిహైండ్ ఆన్కాన్, రాజ్ గారిని. మంత్రి గారికి ధన్యవాదాలు. థ్యాంక్ యూ. అందరికీ ధన్యవాదాలు. ఎమ్మెల్యే గారికి పేరు పేరుగా మన మున్సిపల్ అడ్మినిస్ట్రేషన్ మంత్రి గారు చాలా విపులంగా చెప్పారు. సో సవిత మేడంకి, అనిత మేడంకి, సార్ మీ ఐ మిస్ యూ అవుట్, ఐఎమ్ రియలీ సారీ. మన ఎమ్మెల్సీ గారికి, ఎమ్మెల్యే గారికి, అందరికీ పేరు పేరున హెచ్ఎండిఏకి మళ్ళీ మళ్ళీ ధన్యవాదాలు చెప్తున్నాను. బిఎల్ఎన్ రెడ్డి గారు, మన డైరెక్టర్ శ్రీనివాస్ గారు, అందరికీ ధన్యవాదాలు. వచ్చిన వారందరికీ ధన్యవాదాలు. చాలా ఓపిక్గా పేషెంట్గా విన్నారు. థ్యాంక్ యూ ఫర్ మేకింగ్ ద ప్రోగ్రామ్ సక్సెస్. Thank you so much, Raj, on behalf of the entire crew of ANCON. గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు, మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు గౌరవనీయులు పట్నం నరేందర్ రెడ్డి గారు, గౌరవనీయులు, మన రాచకొండ కమిషనరేట్ పోలీస్ కమిషనర్ గారు మహేష్ భగవత్ గారు, హెచ్ఎండిఏ డైరెక్టర్ గారు శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఇంకా హెచ్ఎండిఏ అధికారులందరూ వేదికపైన కూర్చున్న అధికారులందరికీ, మరి ఈరోజు ఈ కార్యక్రమంలో ఒక రకంగా చెప్పాలంటే పెళ్లి కొడుకు రాజ్ వదేలా గారు, వారు ఈరోజు హెచ్ఎండిఏతో కలిసి సంయుక్తంగా నిర్మాణాన్ని చేపట్టినందుకు వారికి, వారి తండ్రి గారు రిటైర్డ్ ఏఎన్సీ గారు పెద్దలు ప్రభుగుప్తా గారికి, మహేష్ గారికి, ఇంకా కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయ మిత్రులకి, మరి మాకు నాకు ఇక్కడికి వచ్చినప్పుడైతే ఇదేదో అధికారిక కార్యక్రమానికి వచ్చినట్టు అనిపించలేదు, ఏదేదో ఎన్నికల ప్రచారంలో వచ్చినట్టు అనిపించింది. ఆ రకంగా స్వాగతం పలికిన మా అన్నదమ్ములందరికీ, అక్కా చెల్లెళ్ళందరికీ పేరు పేరున హృదయపూర్వకంగా నమస్కారం. ఇప్పుడే పెద్దలు కిషన్ రెడ్డి గారు చాలా విషయాలు చెప్పడం జరిగింది. ఇబ్రహీంపట్నం నియోజకవర్గం నిజానికి ఈరోజు పట్టణీకరణ వేగంగా జరుగుతున్న నేపథ్యంలో, హైదరాబాద్ నగరం ఒక మహానగరంగా, ఒక విశ్వనగరంగా విస్తరిస్తున్న నేపథ్యంలో, హైదరాబాద్ చుట్టూతో అలుముకొని ఉన్న రంగారెడ్డి జిల్లాలోని, పూర్వ రంగారెడ్డి జిల్లాలోని, ప్రస్తుత రంగారెడ్డి, వికారాబాద్ మరియు మేడ్చల్ జిల్లాలోని అతి ముఖ్యమైన నియోజకవర్గాల్లో ఇబ్రహీంపట్నం కూడా తప్పకుండా అగ్రభాగాన ఉందన్న మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానికి మూడు నాలుగు విషయాలు దానికి ప్రాతిపదికగా చెప్పొచ్చు. ఇబ్రహీంపట్నంలో కేవలం ఈరోజు భారతదేశంలోనే మొట్టమొదటి
రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, ప్రభుత్వ ప్రైవేటు భాగస్వామ్యంలో ఏర్పడ్డ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఈరోజు భారతదేశంలోనే ఇక్కడ ప్రారంభం కావడం మనందరికీ గౌరవకారణం అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. అతి త్వరలోనే మరొక లాజిస్టిక్ పార్క్ కూడా బాట సింగారంలో మీ నియోజకవర్గంలోనే రాబోయే 3-4 నెలల్లోనే ప్రారంభమవుతుందనే మాట కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. దీంతోపాటు ఇప్పుడే గౌరవనీయులు కిషన్ రెడ్డి గారు చెప్పినట్టు పక్కనే మీకు 5-6 కిలోమీటర్ల దూరంలో ఉండే ఎలిమినేడు గ్రామంలో ఒక ఏరోస్పేస్ పార్క్ కూడా పెద్ద ఎత్తున ప్రారంభం కాబోతా ఉంది. ఒక 500 ఎకరాలు అక్కడ ఇప్పటికే సేకరించే ప్రయత్నంలో ప్రభుత్వం ఉంది అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. దాంతోపాటు ఆదిభట్ల మున్సిపల్ ప్రస్తుతం మున్సిపాలిటీగా మారింది. ఆదిభట్లలో కూడా ఇప్పటికే టీసీఎస్ లాంటి కంపెనీ వచ్చింది, ఇంకా కొన్ని ఐటీ కంపెనీలను కూడా తీసుకొచ్చే బలమైన ప్రయత్నం కూడా చేస్తూ ఉన్నాం. తప్పకుండా తద్వారా ఈ ప్రాంతంలోని యువతకి స్థానిక పిల్లలకు కూడా ఉద్యోగాలు సృష్టించే ప్రయత్నాన్ని కూడా బలంగా చేస్తామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అంటే ఒకవైపు గ్రామీణ ఇబ్రహీంపట్నం నియోజకవర్గానికి గౌరవ ముఖ్యమంత్రి గారు వ్యవసాయ ఆధారిత ప్రాంతం ఏదైతే ఉందో అక్కడికి మనం కృష్ణా జలాలను తీసుకొచ్చి పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం ద్వారా ఆ ప్రాంతాన్ని సస్యశ్యామలం చేయడం, మరొకవైపు పట్టణీకరణ జరిగిన ప్రాంతం అర్బనైజేషన్ మరియు సబర్బనైజేషన్ అంటారు, మనం ఈరోజు చూసినట్టయితే ఆదిభట్ల కానీ దుర్గయాంజాల్ కానీ ఇబ్రహీంపట్నం కానీ అంబర్పేట కానీ ఈ 4 కూడా ఈరోజు మరి మున్సిపాలిటీలుగా రూపాంతరం చెందినాయి. ఈ 4 మున్సిపాలిటీలకు కూడా మరి పట్టణ వాతావరణం ఆల్రెడీ వచ్చింది కాబట్టి హైదరాబాద్ను అలుముకొని ఉన్నాయి కాబట్టి ఇక్కడ సౌకర్యాల విషయంలో కూడా ఎలాంటి కొరత రాకుండా చూసుకోవాల్సిన బాధ్యత మన మీద ఉంది. గతంలో మీ ఎమ్మెల్యే గారు దాదాపు నన్ను 8 సార్లు పోయిన టర్మ్లో 8 సార్లు ఆహ్వానించినారు నన్ను ఇబ్రహీంపట్నం నియోజకవర్గానికి. మంచిరెడ్డి కిషన్ రెడ్డి గారు చాలా తెలివిగా స్వాగతం ఘనంగా చెప్పి బ్రహ్మాండంగా ఊరేగించి మంచి జులూసు తీసి మంచి మూడ్లోకి తీసుకొచ్చి పనులన్నీ చేయించుకుంటాడు. 8 సార్లు పిలిచి ఇప్పుడే నేను అక్కకి చెప్తా ఉన్నా, సవితక్కకి చెప్తా ఉన్నా, ఇప్పుడే 8 సార్లు వచ్చిన అక్క అంటే అన్నిసార్లు పిలిచిండా అన్నది. అవునక్క పిలిచిండు, పిలిచిన ప్రతిసారి వచ్చిన ప్రతిసారి తప్పకుండా ఏదో ఒకటి అడిగి తీసుకున్నాడని చెప్పిన. అంటే ఒక ప్రజానాయకుడికి ఉండాల్సిన లక్షణమే అది, నిరంతరం ప్రజల కోసం తప్పించడం, నిరంతరం నా నియోజకవర్గం బాగుండాలి, మా జిల్లాలో అగ్రభాగాన్ని ఉండాలి, రాష్ట్రంలో 1గా ఉండాలనే తపన తప్ప సొంత పని ఒక్కనాడు కూడా కిషన్ రెడ్డి గారు అడగలేదన్న మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. నిరంతరం మా ప్రాంత ప్రజలు, నా నియోజకవర్గం వెనుకబడిన నియోజకవర్గం, నీటి సౌకర్యం లేదు, దీపం కిందనే చీకటున్నట్టు హైదరాబాద్ పక్కనే ఉన్నా కొంత వెనుకబడిపోయినాం మేము అనే బాధ తప్ప వేరే ఆలోచన ఏనాడు కూడా చేయలేదనే మాట కూడా నేను విజ్ఞప్తి చేస్తూ వారేదైతే కోరినారో 4 మున్సిపాలిటీలకు 10-10 కోట్ల చొప్పున ఇవ్వమన్నారు, ఆ 40 కోట్ల రూపాయలు వెంటనే మంజూరు చేస్తామని చెప్పి కూడా నేను మీకు మాట ఇస్తూ, వారు ఒకటి మర్చిపోయినారు, గతంలో కుంట్లూరులో ఎస్టీపీ కావాలన్నారు, దానికి అప్పుడు 14 కోట్ల 50 లక్షలు అంటే దాదాపు 15 కోట్లు అప్పుడు మంజూరు చేసినాం, మరొక పూర్తి చేయడానికి మరొక 14 కోట్లు కూడా కావాలన్నారు, తప్పకుండా దాన్ని కూడా వెంటనే మంజూరు చేస్తామని చెప్పి కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. దీంతోపాటు 2 లాజిస్టిక్స్ పార్క్స్ మీ దగ్గరే వస్తూ ఉన్నాయి, ఏరోస్పేస్ పార్క్ మీ దగ్గరే వస్తూ ఉన్నది, ఇంకా అన్నిటికన్నా ముఖ్యమైనది ప్రపంచంలోనే అతిపెద్ద ఫార్మా క్లస్టర్ కూడా మీ ముచ్చర్లలో మీ నియోజకవర్గంలోనే రాబోతూ ఉన్నది. దాదాపుగా 18-19 వేల ఎకరాల్లో ప్రపంచంలోనే అతిపెద్ద ఫార్మస్యూటికల్ క్లస్టర్ని కూడా మన దగ్గర ఏర్పాటు చేస్తూ ఉన్నాం. నేను గతంలో మీకు విజ్ఞప్తి చేసినాను, మళ్ళీ కూడా చేస్తూ ఉన్నాను. ఒకనాడు ఫార్మా రంగం వెనుకబడి ఉండేది, ఒకనాడు ఫార్మాలో టెక్నాలజీ లేదు, ఆనాడు అప్పుడు పెట్టిన పరిశ్రమలు జీడిమెట్లో కానీ ఇంకో చోట కానీ కాలుష్యాన్ని అక్కడ వ్యాపింపజేసిన మాట వాస్తవం. కానీ ఈరోజు ఫార్మా పరిశ్రమలో చాలా కొత్త సాంకేతిక పరిజ్ఞానం వచ్చింది, కాబట్టి ముచ్చర్ల ప్రాంతంలోని ప్రజలు కానీ ఇంకా ఫార్మా సిటీ చుట్టూండే 9 గ్రామాల ప్రజలు కానీ మీకు నేను చేతులు జోడించి విజ్ఞప్తి చేస్తూ ఉన్నాను. ఈ ప్రాజెక్టు పూర్తయితే 1000 మందికి మన ప్రాంత పిల్లలకే ఉద్యోగాలు వస్తాయి, తప్పకుండా లాభం జరుగుతుంది తప్ప మనం వేరే రకంగా ఆలోచన చేయవలసిన అవసరం కానీ భయపడవలసిన అవసరం కానీ లేదు. పుకార్లు లేపేవాళ్ళు, రకరకాల ప్రచారాలు చేసేవాళ్ళు ఎప్పుడూ ఉంటారు, అభివృద్ధి నిరోధకులు ఎప్పుడూ ఉంటారు, కానీ వాటిని పట్టించుకోవాల్సిన అవసరం లేదు. అత్యంత ఆధునికమైన నాణ్యత ప్రమాణాలతో అంతర్జాతీయ ప్రమాణాలతో కాలుష్యం లేకుండా చేస్తేనే చెయ్యండి లేకపోతే వద్దు అని గౌరవ ముఖ్యమంత్రి గారు ఖరాఖండిగా చెప్పినారు, కాబట్టి అదే దిశగా ప్రయత్నాలు చేస్తాం తప్ప మీకు ఏ రకంగా కూడా ఇబ్బంది కాకుండా చూసుకుంటామనే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. అదే రకంగా మిత్రులు రాజ్ గారు చాలా ముఖ్యమైన విషయాలు చెప్పినారు, హైదరాబాద్ పట్టణం చుట్టూ ఈరోజు
162 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్ ఉన్నది. ఈ ఔటర్ రింగ్ రోడ్ వల్ల ఈరోజు మనకి బ్రహ్మాండంగా నలువైపులా పరిశ్రమలను స్థాపించుకునే అవకాశం ఉంది. నలువైపులా అద్భుతంగా పట్టణాన్ని కూడా, హైదరాబాద్ పట్టణం మీద భారం పడకుండా, హైదరాబాద్ పట్టణంలోని మౌలిక వసతులు దెబ్బతినకుండా, హైదరాబాద్ పట్టణంలో ట్రాఫిక్ సమస్యలు ఇంకా ఇతరత్రా సమస్యలు లేకుండా, పట్టణీకరణలో సాధారణంగా వచ్చే అన్ని సమస్యలను నివారించే విధంగా చేసుకునే అవకాశం ఈరోజు ఈ ఔటర్ రింగ్ రోడ్డు వల్ల మనకు ఏర్పడింది. ఔటర్ రింగ్ రోడ్డుకి 19 ఇంటర్చేంజ్లు ఉన్న విషయం మీకు తెలుసు. బొంగళూరు జంక్షన్ మాదిరిగా మొత్తం 19 జంక్షన్లు ఉన్న విషయం కూడా మీకు తెలుసు. ఇప్పటికే హెచ్ఎండిఏకి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, మరొక 8 లాజిస్టిక్స్ పార్కులను ఔటర్ రింగ్ రోడ్ చుట్టూ ఏర్పాటు చేస్తామనే మాటను కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. మనకు అప్పుడెప్పుడో కట్టిన హైదరాబాద్ పట్టణంలో ఒక ఇమ్లీబన్ బస్టాండ్ ఉన్నది, మహాత్మాగాంధీ బస్ టెర్మినల్, రెండవది జుబ్లీ బస్టాండ్ ఉన్నది. అది మాత్రమే కాకుండా ఇంటర్ స్టేట్ బస్ టెర్మినల్ను కూడా మనం ఇటు సౌత్, హైదరాబాద్ సౌత్ అంటే శంషాబాద్ కానీ ఇటు మీ ఎల్బీ నగర్ వైపు కానీ ఇటువైపు, అటు నార్త్ వైపు కూడా మరొక రెండు ICBTలను కూడా ఏర్పాటు చేసుకోవాల్సిన అవసరం ఉంది. దానికి ఇప్పటికే స్థలాలను కూడా గుర్తిస్తూ ఉన్నాం. రెండవది, రెండు కొత్త అంతర్జాతీయ ప్రమాణాలతో రైల్వే టెర్మినల్ కూడా మనకు రాబోతూ ఉన్నాయి. ఒకటి చెర్లపల్లిలో రాబోతూ ఉంది, మరొకటి ఈదుల నాగులపల్లిలో రాబోతూ ఉన్నది. వాటికి అనుసంధానం చేసుకుంటూ మల్టీ మోడల్ ట్రాన్స్పోర్ట్ నెట్వర్క్లో భాగంగా, అంటే మల్టీ మోడల్ అంటే రైలు, రోడ్డు మార్గం, కుదిరితే మనం నీటి ద్వారా కూడా మార్గం ఉంటే, ఇన్లాండ్ వాటర్ వేస్ లాంటి మార్గం ఉంటే నీటి ద్వారా కూడా పోయేదానికి అనుసంధానం చేసుకోవాల్సిన బాధ్యత కూడా మన మీద ఉంది. హైదరాబాద్కుండే అద్భుతమైన అనుకూలతలు, భౌగోళిక అనుకూలతలు కానీ, భౌగోళికంగా మనం భారతదేశంలోనే నట్టనడుమన ఉన్నాం. కాబట్టి జీఎస్టీ వచ్చిన తర్వాత, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ వచ్చిన తర్వాత, ఈరోజు భారతదేశంలో ఎవరికీ లేని ఒక అరుదైన అవకాశం హైదరాబాద్కు మనకున్నది. ఎందుకంటే ఇప్పుడు ఏ రాష్ట్రంలో మనం పరిశ్రమ స్థాపిస్తామన్న విషయంలో ఇప్పుడు కొత్తగా ఆ రాష్ట్రానికి ట్యాక్స్ల విషయంలో పెద్దగా వెసులుబాటు లేదు. జీఎస్టీ వచ్చిన తర్వాత దేశంలో ఎక్కడ భౌగోళికంగా అనుకూలంగా ఉంటే అక్కడ పరిశ్రమను స్థాపించి, అక్కడ లాజిస్టిక్ పార్కును స్థాపించి, అక్కడి నుంచి దేశంలో మరే ప్రాంతానికైనా సరుకులు రవాణా చేసేదానికి అనువైన ప్రాంతంగా ఈరోజు ఏ ప్రాంతం ఉంది అంటే అందులో హైదరాబాద్ అగ్రభాగాన ఉంటుందనే మాట నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. లాజిస్టిక్స్ అనేది మరి మనకున్న 14 ప్రాధాన్యత రంగాల్లో పారిశ్రామికీకరణలో టీఎస్ఐ పాస్ ద్వారా పారిశ్రామికీకరణలో మనం 14 ప్రాధాన్యత రంగాలను కూడా పెట్టుకున్నాం, థ్రస్ట్ ఏరియాస్గా పెట్టుకున్నాం. అందులో లాజిస్టిక్స్ కూడా అగ్రపీఠం వేసింది, పెద్దపీఠ వేసింది మరి మన కేసీఆర్ గారి ప్రభుత్వం అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానిలో భాగంగానే ఈ రైల్వే టెర్మినళ్లకి అనుసంధానం చేసుకుని కొత్తగా మల్టీ మోడల్ పార్కులు నిర్మాణం చేసిన, హెచ్ఎండిఏ ఆధ్వర్యంలో మరొక 8 లాజిస్టిక్స్ పార్కులు నిర్మాణం చేసిన, ఇండస్ట్రీస్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఒక డ్రైపోర్ట్ నిర్మాణం చేసిన, అదే రకంగా భవిష్యత్తులో మరిన్ని ఎయిర్పోర్ట్లు కావాలి మన రాష్ట్రంలో అనే ప్రయత్నం చేసిన, ఇవన్నీ కూడా మరిన్ని మౌలిక వసతులు కల్పించడం ద్వారా పారిశ్రామికీకరణకు పెద్దపీట వేయడం, పెట్టుబడులు ఆహ్వానించడం, తద్వారా స్థానిక యువతకి ఉపాధి కల్పన జరగడం అనే ఏకైక ఎజెండాతో జరుగుతున్న కార్యక్రమంగా నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. కేవలం ఇబ్రహీంపట్నమే కాదు, పక్కనే మహేశ్వరం నియోజకవర్గం ఉంది, అటు పక్కన రాజేంద్ర నగర్ ఉన్నది. ఈ రెండు నియోజకవర్గాల్లో కూడా, మహేశ్వరంలో కూడా గౌరవనీయులు విద్యాశాఖ మంత్రి గారు సబితక్క చెప్పినట్టు అక్కడ రెండు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ క్లస్టర్లు ఉన్నాయి. ఈరోజు కార్పొరేట్ ట్యాక్స్ తగ్గించిన తర్వాత కేంద్ర ప్రభుత్వం మనకి ఈరోజు ఎన్నడూ లేని ఒక గొప్ప అనుకూలత, మనం ఇతర దేశాలతో కూడా పోటీపడి మ్యానుఫ్యాక్చరింగ్ పరిశ్రమని ఇక్కడికి ఆహ్వానించుకునే ఒక గొప్ప అనుకూల అవకాశం ఈరోజు మనకు లభించింది. దాదాపు 1000 ఎకరాలు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ రంగానికి సంబంధించి ఒక్క మహేశ్వరం నియోజకవర్గంలోనే ఈరోజు రెండు క్లస్టర్లను ఇప్పటికే గుర్తించుకున్నాం, తద్వారా అక్కడ కూడా పెద్ద ఎత్తున పరిశ్రమలు ఆకర్షించే ప్రయత్నం కూడా చేయబోతూ ఉన్నాం. పక్కనే ఉన్న రాజేంద్ర నగర్ నియోజకవర్గంలో కూడా బుద్వేల్ ప్రాంతంలో మరొక ఐటీ క్లస్టర్ ఏర్పాటు చేయాలని, ఇబ్రహీంపట్నంలో కూడా ఒకవైపు ఫార్మాసిటీ, ఒకవైపు ఏరోస్పేస్ పార్కు, మరోవైపు లాజిస్టిక్స్ పార్కులు, ఈ రకంగా హైదరాబాద్ చుట్టూతా కూడా ఏవైతే ఈరోజు సబర్బన్ ప్రాంతాలుగా ఉన్నాయో వీటన్నింటిలో కూడా మరి పెద్దపీట వేయడం ద్వారా, పారిశ్రామికీకరణ ఈ ప్రాంతంలో తేవడం ద్వారా, కొత్తగా ఒక టౌన్షిప్ పాలసీ కూడా తీసుకుని రావడం ద్వారా మరి ఈ ప్రాంతాల్లో పెద్ద ఎత్తున కొత్తగా కాలనీలు రాబోతూ ఉన్నాయి, గేటెడ్ కమ్యూనిటీలు రాబోతూ ఉన్నాయి, పెద్ద ఎత్తున ఈ ప్రాంతంలో అభివృద్ధి కూడా జరగబోతూ ఉంది. కాబట్టి తప్పకుండా మీరు అనుకున్న విధంగా అటు మహేశ్వరంలో కానీ, అదే రకంగా ఇటు ఇబ్రహీంపట్నంలో కానీ నిధుల మంజూరీ విషయంలో మీరు కోరినన్ని నిధులు ఇచ్చేదానికి ప్రభుత్వం సిద్ధంగా ఉందనే మాట కూడా మళ్ళొక్కసారి మీకు తెలియజేస్తూ, నేను స్థానికంగా ఉండే మా నాయకులతో ఒకటే కోరుతా ఉన్నా, కొత్తగా పరిశ్రమలు వచ్చినప్పుడు దయచేసి ఆ పరిశ్రమను తెచ్చే విషయంలో అక్కడ ఒక పార్క్ వచ్చిందన్నా లేక అక్కడ ఒక పరిశ్రమ వచ్చిందన్నా దాని వెనుక ఎంతో శ్రమ ఉంటుంది.
ఎంతో కష్టం ఉంటుంది. వాళ్ళని ఒప్పించాలి, మెప్పించాలి. ఈ పోటీ ప్రపంచంలో ఇతర రాష్ట్రాలతో పోటీ పడాలి, ఇతర దేశాలతో పోటీ పడాలి. వారికి ఒప్పించి మెప్పించి, అయ్యా మా దగ్గరకు వస్తే ఎర్రతివాచి పరిచి టీఎస్ ఐపాస్ ద్వారా మీకు 10-15 రోజుల్లోనే అన్ని అనుమతులు ఇస్తామని చెప్పి వారిని ఒప్పించి మెప్పించి తీసుకొచ్చిన తర్వాత ఏదైనా చిన్న సమస్య కానీ, ఏదైనా చిన్న చిక్కుముడి కానీ వస్తే మీరు దగ్గర ఉండి పరిష్కరించి స్థానిక పిల్లలకు ఉద్యోగాలు సృష్టించే విధంగా చొరవ తీసుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తా ఉన్నా. ఎందుకంటే మన పిల్లలకు అల్టిమేట్గా ఏ ప్రభుత్వమైనా కోరుకునేది, ఏ రాష్ట్రమైనా కోరుకునేది, అందులో ముఖ్యంగా ఎన్నో పోరాటాలతో నిధులు, నీళ్లు, నియామకాలనే శీర్షికన సాధించుకున్న తెలంగాణలో మన పిల్లలకు ఉద్యోగాలు వస్తేనే మన రాష్ట్రం వచ్చిన దానికి ఒక సార్థకత కూడా మనకు ఉంటుంది. కాబట్టే పెద్ద ఎత్తున ప్రైవేట్ పెట్టుబడులను తీసుకొని వస్తూ ఉన్నాం. ప్రైవేట్ పెట్టుబడులను తెచ్చే క్రమంలో మనం కూడా నైపుణ్య శిక్షణ కేంద్రాలు కూడా పెద్ద ఎత్తున పెడతా ఉన్నాం. తద్వారా మన పిల్లలు కూడా కొంత నైపుణ్యాన్ని సంతరించుకున్నట్టయితే, ఏమైనా ఉదాహరణకి లాజిస్టిక్ పార్కులో ఈ ఒక్క పార్కులోనే ప్రత్యక్షంగా 1000 మందికి, పరోక్షంగా మరొక 1000 మందికి అవకాశాలు లభిస్తాయి. మరి తప్పకుండా అవకాశాలు అందిపుచ్చుకోవాలి అంటే మనకు నైపుణ్యం కూడా ఉండాలి. ఆ నైపుణ్యం ఉండాలి అంటే దానికి తప్పకుండా గౌరవనీయులు మన ఎమ్మెల్యే గారు కానీ, విద్యాశాఖ మంత్రి గారితో కానీ, నా విజ్ఞప్తి ఏమంటే చాలా టాస్క్ కింద తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ కింద చాలా రకాల వసతులు ఉన్నాయి. తప్పకుండా మీకు వాటన్నింటిని కూడా మీ స్థానిక నాయకత్వానికి మీకు అవన్నీ కూడా మేము పరిచయం చేస్తాం. మీ పిల్లలు ఎవరైతే ఉద్యోగార్హులుగా ఉన్నారో, చదువుకున్న పిల్లలు ఉన్నారో, అంతగా చదువుకున్న పిల్లలు కూడా ఉంటే ఎవరి నైపుణ్యానికి, ఎవరి విద్యార్హతకు తగ్గ విధంగా వారికి ఉద్యోగాలు మరి అందే విధంగా, స్థానికంగా ఉండేవారికి అందే విధంగా చొరవ తీసుకుంటామని చెప్పి కూడా మీకు విజ్ఞప్తి చేస్తూ, మరి స్థానికంగా మీరందరూ కూడా, స్థానికంగా ఉన్న మీరందరూ ఎక్కడ ఎలాంటి పరిశ్రమ వచ్చినా, మహేశ్వరంలో వచ్చినా మన రాష్ట్రమే మన జిల్లానే, ఇబ్రహీంపట్నంలో వచ్చినా మన జిల్లానే మన నియోజకవర్గమే. అంటే మనకు కొద్దిగా ఇబ్రహీంపట్నం మీద ప్రేమ ఎక్కువ ఉంటుంది మీకు, నేను కాదంటలేను, కానీ పక్కన వచ్చినా, ఇక్కడ వచ్చినా, అవతలకు వచ్చినా, ఎక్కడొచ్చినా మనదే. కాబట్టి మనం సాధారణంగా వారిని ఆహ్వానించి ఎలాంటి చిన్న చిన్న చిక్కుముళ్ళు ఉన్నా, ఇప్పుడు వారు ఒక మాట అన్నారు, బాట సింగారంలో ఇంకో 5-6 మంది ఎవరో పైసలు అడుగుతా ఉన్నారన్నా, వాళ్ళకేదో ల్యాండ్ మీద టైటిల్ ఏదో ఉంది, లేదో పిఓటీ సార్, పిఓటీ కేసులు ఉన్నాయి, పరిష్కరించండి అంటా ఉన్నారు. తప్పకుండా దాన్ని కూడా సానుకూలంగా పరిశీలించి వెంటనే నిర్ణయం తీసుకోవాల్సిందిగా శ్రీనివాస్ గారిని, అదే రకంగా బిఎల్ఎన్ రెడ్డి గారిని కూడా కోరుతూ, బాట సింగారంను కూడా మరి రాబోయే డిసెంబర్ జనవరి ప్రారంభించే విధంగా చొరవ తీసుకోవాల్సిందిగా కూడా కోరుతూ, ఈ శరవేగంగా జరుగుతున్న సబర్బనైజేషన్లో మరి ఎక్కడికక్కడ ఇప్పుడు కొత్త మున్సిపల్ చట్టం కూడా వచ్చింది, అది కూడా మీకు తెలుసు, పట్టణీకరణ జరగాల్సిందే కానీ విచ్చలవిడితనం పనికిరాదు. దానికి కూడా చాలా కఠినమైన కొత్త చట్టాన్ని కూడా తీసుకొని వచ్చాం. తద్వారా హైదరాబాద్ భవిష్యత్తులో ఒక విశ్వనగరంగా ఎదగాలనే గౌరవ ముఖ్యమంత్రి గారి సంకల్పం ఏదైతే ఉందో అది నెరవేరే దిశగా ఈ కొత్త మున్సిపల్ చట్టాన్ని కూడా తప్పకుండా పదునుగా, కఠినంగా అమలు చేస్తామనే మాటను కూడా తెలియజేస్తూ, ముఖ్యంగా ఇక్కడ ఉన్న మిత్రులు చాలామంది కౌన్సిలర్లుగా పోటీ చేయాలి, చైర్మన్ కావాలనే ఆశావాహులు కూడా ఇక్కడ ఉన్నారని నేను అనుకుంటా ఉన్నా. ఉంటే సపోర్ట్లు కొట్టండి, ఒకసారి ఉన్నారా, సరిగ్గా చట్టం చదువుకొని దిగండి, ముందే చెప్తున్నాను, తర్వాత పని చేయకపోతే పదవి మాత్రం పోతుంది, ముందే చెప్తున్నాను, తర్వాత నందిట్టద్దు. చట్టం చాలా కఠినంగా ఉంది, ప్రజలకు సేవ చేయాలి, పద్ధతిగా పనిచేయాలని చెప్పి పెట్టినాము. ఎక్కడన్నా పదవి పోతే మళ్ళీ తర్వాత వచ్చి నా దగ్గర లొల్లి పెడితే లాభం లేదు, ఎందుకంటే మున్సిపల్ మంత్రికి కూడా పవర్ లేదు, డైరెక్ట్గా చట్టం ప్రకారమే శాసనసభకు తప్ప ఎవరికి పవర్ లేదు. డైరెక్ట్గా కౌన్సిలర్లు కానీ, వైస్ చైర్మన్ కానీ, చైర్మన్ కానీ, ఎంత పెద్దవాళ్ళైనా పని చేయకపోతే చెప్పిన లక్ష్యాలు, ఎంచుకున్న లక్ష్యాలు, నిర్దేశించుకున్న లక్ష్యాలు నెరవేర్చకపోతే మరి చాలా కఠినంగా ఉండే విధంగా ఈ చట్టాన్ని రూపొందించడం జరిగింది. కాబట్టి 1-2 సార్లు చదువుకొని దిగండి, తర్వాత నన్ను తిట్టొద్దనే మాట కూడా ముందే మీకు విజ్ఞప్తి చేస్తూ మళ్ళొకసారి ఏమంటారు, ఏమి ఎమ్మెల్యే సాబ్ ఊకుంటే లేడు భయ్, మంచోడు మంచోడు అంటే ఇక చూడు ఏం చేస్తున్నాడు, నన్ను పరిశాన్ పరిశాన్ చేస్తున్నాడు, బండరావిరాల సంగతి ఏందంటుండు. మిమ్మల్ని మంచిగా అరుచుకుంటాం, మీరేం రంది పెట్టుకోకుండ్రీ, బ్రహ్మాండంగా చూసుకుంటాం, బండరావిరాల చూసుకుందాం, బాట సింగారం చూసుకుందాం, మంగళపల్లి చూసుకుందాం, ఎలిమినేట్ చూసుకుందాం, ఆదిభట్లను చూసుకుందాం. మీ నియోజకవర్గ సర్వతోముఖాభివృద్ధి లక్ష్యంగా పనిచేస్తున్న కిషన్ రెడ్డి గారు ఎంబడ మీరందరూ ఉండండి, ఆయన ఎంబడ మేము కూడా ఉంటామని చెప్పి మళ్ళొకసారి మీకు విజ్ఞప్తి చేస్తూ, ఈరోజు అంతర్జాతీయ ప్రమాణాలతో గ్రేడ్ ఏ ఆఫీస్ స్పేస్, గ్రేడ్ ఏ వేర్ హౌస్ స్పేస్ని ఇక్కడ క్రియేట్ చేసిన ఆన్కాన్ లాజిస్టిక్స్ పార్క్ వారికి, రాజ్ వదిల గారికి, ఇంకా వారి బృందానికి, మా హెచ్ఎండిఏ టీం మొత్తానికి కూడా నేను ఎవరి పేరు చెప్పకపోయినా తిట్టుకోకండి దయచేసి, ఎవరెవరు పేరు చెప్పలేదో వారందరికీ పేరు పేరున మళ్ళొకసారి ధన్యవాదాలు తెలియజేస్తూ, మీ అందరికి కూడా నా హృదయపూర్వకమైన బిలేటెడ్ దసరా శుభాకాంక్షలు కూడా తెలియజేస్తూ, జై తెలంగాణ. గౌరవనీయులు,
గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు, మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు, గౌరవనీయులు పట్నం నరేందర్రెడ్డి గారు, గౌరవనీయులు మన రాచకొండ కమిషనరేట్ పోలీస్ కమిషనర్ గారు మహేష్ భగవత్ గారు, హెచ్ఎండిఏ డైరెక్టర్ గారు శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఇంకా హెచ్ఎండిఏ అధికారులందరూ వేదికపైన కూర్చున్న అధికారులందరికీ, మరి ఈరోజు ఈ కార్యక్రమంలో ఒక రకంగా చెప్పాలంటే పెళ్లి కొడుకు రాజ్ వదేలా గారు, వారు ఈరోజు హెచ్ఎండిఏతో కలిసి సంయుక్తంగా నిర్మాణాన్ని చేపట్టినందుకు వారికి, వారి తండ్రి గారు రిటైర్డ్ ఈఎన్సీ గారు పెద్దలు ప్రభుగుప్తా గారికి, మహేష్ గారికి, ఇంకా కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయ మిత్రులకి, మరి మాకు నాకు ఇక్కడికి వచ్చినప్పుడైతే ఇదేదో అధికారిక కార్యక్రమానికి వచ్చినట్టు అనిపించలేదు, ఇదేదో ఎన్నికల ప్రచారంలో వచ్చినట్టు అనిపించింది. ఆ రకంగా స్వాగతం పలికిన మా అన్నదమ్ములందరికీ, అక్కా చెల్లెళ్ళందరికీ పేరు పేరున హృదయపూర్వకంగా నమస్కారం. ఇప్పుడే పెద్దలు కిషన్ రెడ్డి గారు చాలా విషయాలు చెప్పడం జరిగింది. ఇబ్రహీంపట్నం నియోజకవర్గం నిజానికి ఈరోజు పట్టణీకరణ వేగంగా జరుగుతున్న నేపథ్యంలో, హైదరాబాద్ నగరం ఒక మహానగరంగా ఒక విశ్వనగరంగా విస్తరిస్తున్న నేపథ్యంలో, హైదరాబాద్ చుట్టూతో అలుముకొని ఉన్న రంగారెడ్డి జిల్లాలోని, పూర్వ రంగారెడ్డి జిల్లాలోని, ప్రస్తుత రంగారెడ్డి, వికారాబాద్ మరియు మేడ్చల్ జిల్లాలోని అతి ముఖ్యమైన నియోజకవర్గాల్లో ఇబ్రహీంపట్నం కూడా తప్పకుండా అగ్రభాగాన ఉందనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానికి మూడు నాలుగు విషయాలు దానికి ప్రాతిపదికగా చెప్పొచ్చు. ఇబ్రహీంపట్నంలో కేవలం ఈరోజు భారతదేశంలోనే మొట్టమొదటి రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, ప్రభుత్వ ప్రైవేటు భాగస్వామ్యంలో ఏర్పడ్డ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఈరోజు భారతదేశంలోనే ఇక్కడ ప్రారంభం కావడం మనందరికీ గౌరవకారణం అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అతి త్వరలోనే మరొక లాజిస్టిక్ పార్క్ కూడా బాట సింగారంలో మీ నియోజకవర్గంలోనే రాబోయే మూడు నాలుగు నెలల్లోనే ప్రారంభమవుతుందనే మాట కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దీంతోపాటు ఇప్పుడే గౌరవనీయులు కిషన్ రెడ్డి గారు చెప్పినట్టు పక్కనే మీకు 5-6 కిలోమీటర్ల దూరంలో ఉండే ఎలిమినేడు గ్రామంలో ఒక ఏరోస్పేస్ పార్క్ కూడా పెద్ద ఎత్తున ప్రారంభం కాబోతా ఉంది. ఒక 500 ఎకరాలు అక్కడ ఇప్పటికే సేకరించే ప్రయత్నంలో ప్రభుత్వం ఉంది అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దాంతోపాటు ఆదిభట్ల మున్సిపల్ ప్రస్తుతం మున్సిపాలిటీగా మారింది. ఆదిభట్లలో కూడా ఇప్పటికే టీసీఎస్ లాంటి కంపెనీ వచ్చింది. ఇంకా కొన్ని ఐటీ కంపెనీలను కూడా తీసుకొచ్చే బలమైన ప్రయత్నం కూడా చేస్తూ ఉన్నాం. తప్పకుండా తద్వారా ఈ ప్రాంతంలోని యువతకి, స్థానిక పిల్లలకు కూడా ఉద్యోగాలు సృష్టించే ప్రయత్నాన్ని కూడా బలంగా చేస్తామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అంటే ఒకవైపు గ్రామీణ ఇబ్రహీంపట్నం నియోజకవర్గానికి గౌరవ ముఖ్యమంత్రి గారు వ్యవసాయ ఆధారిత ప్రాంతం ఏదైతే ఉందో అక్కడికి మనం కృష్ణా జలాలను తీసుకొచ్చి పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం ద్వారా ఆ ప్రాంతాన్ని సస్యశ్యామలం చేయడం, మరొకవైపు పట్టణీకరణ జరిగిన ప్రాంతం అర్బనైజేషన్ మరియు సబర్బనైజేషన్ అంటారు, మనం ఈరోజు చూసినట్టయితే ఆదిపట్ల కానీ, దుర్గాయాంజాల్ కానీ, ఇబ్రహీంపట్నం కానీ, అంబర్పేట కానీ, ఈ నాలుగు కూడా ఈరోజు మరి మున్సిపాలిటీలుగా రూపాంతరం చెందినాయి. ఈ నాలుగు మున్సిపాలిటీలకు కూడా మరి పట్టణ వాతావరణం ఆల్రెడీ వచ్చింది కాబట్టి, హైదరాబాద్ను అలుముకొని ఉన్నాయి కాబట్టి ఇక్కడ సౌకర్యాల విషయంలో కూడా ఎలాంటి కొరత రాకుండా చూసుకోవాల్సిన బాధ్యత మన మీదే ఉంది. గతంలో మీ ఎమ్మెల్యే గారు దాదాపు నన్ను 8 సార్లు పోయిన టర్మ్లో 8 సార్లు ఆహ్వానించినారు నన్ను ఇబ్రహీంపట్నం నియోజకవర్గానికి. మంచిరెడ్డి కిషన్ రెడ్డి గారు చాలా తెలివిగా స్వాగతం ఘనంగా చెప్పి బ్రహ్మాండంగా ఊరేగించి మంచి జులూసు తీసి మంచి మూడ్లోకి తీసుకొచ్చి పనులన్నీ చేయించుకుంటాడు. 8 సార్లు పిలిచి, ఇప్పుడే నేను అక్కకి చెప్తా ఉన్నా, సవిత అక్కకి చెప్తా ఉన్నా, ఇప్పుడే 8 సార్లు వచ్చిన అక్క అంటే అన్నిసార్లు పిలిచిండా అన్నది. అవునక్క పిలిచిండు, పిలిచిన ప్రతిసారి వచ్చిన ప్రతిసారి తప్పకుండా ఏదో ఒకటి అడిగి తీసుకున్నాడని చెప్పిన. అంటే ఒక ప్రజానాయకుడికి ఉండాల్సిన లక్షణమే అది,
నిరంతరం ప్రజల కోసం తప్పించడం, నిరంతరం నా నియోజకవర్గం బాగుండాలి, మా జిల్లాలో అగ్రభాగాన్ని ఉండాలి, రాష్ట్రంలో నెంబర్ వన్గా ఉండాలనే తపన తప్ప సొంత పని ఒక్కనాడు కూడా కిషన్ రెడ్డి గారు అడగలేదన్న మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. నిరంతరం మా ప్రాంత ప్రజలు, నా నియోజకవర్గం వెనుకబడిన నియోజకవర్గం, నీటి సౌకర్యం లేదు, దీపం కిందనే చీకటి ఉన్నట్టు హైదరాబాద్ పక్కనే ఉన్నా కొంత వెనుకబడిపోయినాం మేము అనే బాధ తప్ప వేరే ఆలోచన ఎన్నడూ కూడా చేయలేదనే మాట కూడా నేను విజ్ఞప్తి చేస్తూ, వారేదైతే కోరినారో 4 మున్సిపాలిటీలకు 10-10 కోట్ల చొప్పున ఇమ్మన్నారు, ఆ 40 కోట్ల రూపాయలు వెంటనే మంజూరు చేస్తామని చెప్పి కూడా నేను మీకు మాట ఇస్తూ, వారు ఒకటి మర్చిపోయినారు, గతంలో కుంట్లూరులో ఎస్టీపీ కావాలన్నారు, దానికి అప్పుడు 14 కోట్ల 50 లక్షలు అంటే దాదాపు 15 కోట్లు అప్పుడు మంజూరు చేసినాం, మరొక పూర్తి చేయడానికి మరొక 14 కోట్లు కూడా కావాలన్నారు, తప్పకుండా దాన్ని కూడా వెంటనే మంజూరు చేస్తామని చెప్పి కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. దీంతో పాటు 2 లాజిస్టిక్స్ పార్క్స్ మీ దగ్గరే వస్తూ ఉన్నాయి, ఏరోస్పేస్ పార్క్ మీ దగ్గరే వస్తూ ఉన్నది, ఇంకా అన్నిటికన్నా ముఖ్యమైనది ప్రపంచంలోనే అతిపెద్ద ఫార్మా క్లస్టర్ కూడా మీ ముచ్చర్లలో మీ నియోజకవర్గంలోనే రాబోతూ ఉన్నది. దాదాపుగా 18-19 వేల ఎకరాల్లో ప్రపంచంలోనే అతిపెద్ద ఫార్మాస్యూటికల్ క్లస్టర్ను కూడా మన దగ్గర ఏర్పాటు చేస్తూ ఉన్నాం. నేను గతంలో మీకు విజ్ఞప్తి చేసినాను, మళ్ళీ కూడా చేస్తూ ఉన్నాను. ఒకనాడు ఫార్మా రంగం వెనుకబడి ఉండేది, ఒకనాడు ఫార్మాలో టెక్నాలజీ లేదు, ఆనాడు అప్పుడు పెట్టిన పరిశ్రమలు జీడిమెట్లో కానీ ఇంకో చోట కానీ కాలుష్యాన్ని అక్కడ వ్యాపింపజేసిన మాట వాస్తవం. కానీ ఈరోజు ఫార్మా పరిశ్రమలో చాలా కొత్త సాంకేతిక పరిజ్ఞానం వచ్చింది, కాబట్టి ముచ్చర్ల ప్రాంతంలోని ప్రజలు కానీ ఇంకా ఫార్మా సిటీ చుట్టూండే 9 గ్రామాల ప్రజలు కానీ మీకు నేను చేతులు జోడించి విజ్ఞప్తి చేస్తూ ఉన్నాను. ఈ ప్రాజెక్టు పూర్తయితే 1000 మందికి మన ప్రాంత పిల్లలకే ఉద్యోగాలు వస్తాయి, తప్పకుండా లాభం జరుగుతుంది తప్ప మనం వేరే రకంగా ఆలోచన చేయవలసిన అవసరం కానీ భయపడవలసిన అవసరం కానీ లేదు. పుకార్లు లేపేవాళ్ళు, రకరకాల ప్రచారాలు చేసేవాళ్ళు ఎప్పుడూ ఉంటారు, అభివృద్ధి నిరోధకులు ఎప్పుడూ ఉంటారు, కానీ వాటిని పట్టించుకోవాల్సిన అవసరం లేదు. అత్యంత ఆధునికమైన నాణ్యతా ప్రమాణాలతో, అంతర్జాతీయ ప్రమాణాలతో కాలుష్యం లేకుండా చేస్తేనే చెయ్యండి, లేకపోతే వద్దు అని గౌరవ ముఖ్యమంత్రి గారు ఖరాఖండిగా చెప్పినారు. కాబట్టి అదే దిశగా ప్రయత్నాలు చేస్తాం, తప్ప మీకు ఏ రకంగా కూడా ఇబ్బంది కాకుండా చూసుకుంటామనే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. అదే రకంగా మిత్రులు రాజ్ గారు చాలా ముఖ్యమైన విషయాలు చెప్పినారు. హైదరాబాద్ పట్టణం చుట్టూ ఈరోజు 162 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్డు ఉన్నది. ఈ ఔటర్ రింగ్ రోడ్డు వల్ల ఈరోజు మనకి బ్రహ్మాండంగా నలువైపులా పరిశ్రమలను స్థాపించుకునే అవకాశం ఉంది, నలువైపులా అద్భుతంగా పట్టణాన్ని కూడా, హైదరాబాద్ పట్టణం మీద భారం పడకుండా, హైదరాబాద్ పట్టణంలోని మౌలిక వసతులు దెబ్బతినకుండా, హైదరాబాద్ పట్టణంలో ట్రాఫిక్ సమస్యలు ఇంకా ఇతరత్రా సమస్యలు లేకుండా, పట్టణీకరణలో సాధారణంగా వచ్చే అన్ని సమస్యలను నివారించే విధంగా చేసుకునే అవకాశం ఈరోజు ఈ ఔటర్ రింగ్ రోడ్డు వల్ల మనకి ఏర్పడింది. ఔటర్ రింగ్ రోడ్డుకి 19 ఇంటర్చేంజ్లు ఉన్న విషయం మీకు తెలుసు, బెంగళూరు జంక్షన్ మాదిరిగా మొత్తం 19 జంక్షన్లు ఉన్న విషయం కూడా మీకు తెలుసు. ఇప్పటికే హెచ్ఎండిఏకి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ 2 లాజిస్టిక్ పార్కులు మాత్రమే కాదు, మరొక 8 లాజిస్టిక్స్ పార్కులను ఔటర్ రింగ్ రోడ్ చుట్టూ ఏర్పాటు చేస్తామనే మాటను కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. మనకు అప్పుడెప్పుడో కట్టిన హైదరాబాద్ పట్టణంలో ఒక ఇమ్లీబన్ బస్టాండ్ ఉన్నది, మహాత్మాగాంధీ బస్ టెర్మినల్, రెండవది జూబ్లీ బస్టాండ్ ఉన్నది. అది మాత్రమే కాకుండా ఇంటర్ స్టేట్ బస్ టెర్మినల్ను కూడా మనం ఇటు సౌత్, హైదరాబాద్ సౌత్ అంటే శంషాబాద్ కానీ ఇటు మీ ఎల్బీ నగర్ వైపు కానీ ఇటువైపు, అటు నార్త్ వైపు కూడా మరొక 2 ICBTలను కూడా ఏర్పాటు చేసుకోవాల్సిన అవసరం ఉంది. దానికి ఇప్పటికే స్థలాలను కూడా గుర్తిస్తూ ఉన్నాం. రెండవది 2 కొత్త అంతర్జాతీయ ప్రమాణాలతో రైల్వే టెర్మినల్ కూడా మనకు రాబోతూ ఉన్నాయి. ఒకటి చెర్లపల్లిలో రాబోతూ ఉంది, మరొకటి ఈదుల నాగులపల్లిలో రాబోతూ ఉన్నది. వాటికి అనుసంధానం చేసుకుంటూ మల్టీ మోడల్ ట్రాన్స్పోర్ట్ నెట్వర్క్లో భాగంగా, అంటే మల్టీ మోడల్ అంటే రైలు, రోడ్డు మార్గం, కుదిరితే మనం నీటి ద్వారా కూడా మార్గం ఉంటే, ఇన్లాండ్ వాటర్ వేస్ లాంటి మార్గం ఉంటే నీటి ద్వారా కూడా పోయేదానికి అనుసంధానం చేసుకోవాల్సిన బాధ్యత కూడా మన మీద ఉంది. హైదరాబాద్కుండే అద్భుతమైన అనుకూలతలు, భౌగోళిక అనుకూలతలు కానీ, భౌగోళికంగా మనం భారతదేశంలోనే నట్టనడు మనం ఉన్నాం. కాబట్టి జీఎస్టీ వచ్చిన తర్వాత, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ వచ్చిన తర్వాత ఈరోజు భారతదేశంలో ఎవరికీ లేని ఒక అరుదైన అవకాశం హైదరాబాద్కు మనకున్నది. ఎందుకంటే ఇప్పుడు ఏ రాష్ట్రంలో మనం పరిశ్రమ స్థాపిస్తామన్న విషయంలో ఇప్పుడు కొత్తగా ఆ రాష్ట్రానికి ట్యాక్స్ల విషయంలో పెద్దగా వెసులుబాటు లేదు. జీఎస్టీ వచ్చిన తర్వాత దేశంలో ఎక్కడ భౌగోళికంగా అనుకూలంగా ఉంటే అక్కడ పరిశ్రమను స్థాపించి, అక్కడ లాజిస్టిక్ పార్కును స్థాపించి, అక్కడి నుంచి దేశంలో మరే ప్రాంతానికైనా సరుకులు రవాణా చేసేదానికి అనువైన ప్రాంతంగా ఈరోజు ఏ ప్రాంతం ఉంది అంటే అందులో హైదరాబాద్ అగ్రభాగానే ఉంటుందనే మాట నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. లాజిస్టిక్స్ అనేది మరి
మనకున్న 14 ప్రాధాన్యత రంగాల్లో పారిశ్రామికీకరణలో టీఎస్ఐ పాస్ ద్వారా పారిశ్రామికీకరణలో మనం 14 ప్రాధాన్యత రంగాలను కూడా పెట్టుకున్నాం, థ్రస్ట్ ఏరియాస్గా పెట్టుకున్నాం. అందులో లాజిస్టిక్స్ కూడా అగ్రపీఠం వేసింది, పెద్దపీఠ వేసింది. మరి మన కేసీఆర్ గారి ప్రభుత్వం అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానిలో భాగంగానే ఈ రైల్వే టెర్మినళ్లకి అనుసంధానం చేసుకుని కొత్తగా మల్టీమోడల్ పార్కులు నిర్మాణం చేసిన, హెచ్ఎండిఏ ఆధ్వర్యంలో మరొక 8 లాజిస్టిక్స్ పార్కులు నిర్మాణం చేసిన, ఇండస్ట్రీస్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఒక డ్రైపోర్ట్ నిర్మాణం చేసిన, అదే రకంగా భవిష్యత్తులో మరిన్ని ఎయిర్పోర్ట్లు కావాలి మన రాష్ట్రంలో అనే ప్రయత్నం చేసిన, ఇవన్నీ కూడా మరిన్ని మౌలిక వసతులు కల్పించడం ద్వారా పారిశ్రామికీకరణకు పెద్దపీట వేయడం, పెట్టుబడులు ఆహ్వానించడం, తద్వారా స్థానిక యువతకి ఉపాధి కల్పన జరగడం అనే ఏకైక ఎజెండాతో జరుగుతున్న కార్యక్రమంగా నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. కేవలం ఇబ్రహీంపట్నమే కాదు, పక్కనే మహేశ్వరం నియోజకవర్గం ఉంది, అటు పక్కన రాజేంద్ర నగర్ ఉన్నది. ఈ రెండు నియోజకవర్గాల్లో కూడా, మహేశ్వరంలో కూడా గౌరవనీయులు విదేశాఖ మంత్రి గారు సబితక్క చెప్పినట్టు అక్కడ రెండు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ క్లస్టర్లు ఉన్నాయి. ఈరోజు కార్పొరేట్ ట్యాక్స్ తగ్గించిన తర్వాత కేంద్ర ప్రభుత్వం మనకి ఈరోజు ఎన్నడూ లేని ఒక గొప్ప అనుకూలత. మనం ఇతర దేశాలతో కూడా పోటీపడి మ్యానుఫ్యాక్చరింగ్ పరిశ్రమను ఇక్కడికి ఆహ్వానించుకునే ఒక గొప్ప అనుకూల అవకాశం ఈరోజు మనకు లభించింది. దాదాపు 1000 ఎకరాలు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ రంగానికి సంబంధించి ఒక్క మహేశ్వరం నియోజకవర్గంలోనే ఈరోజు రెండు క్లస్టర్లను ఇప్పటికే గుర్తించుకున్నాం. తద్వారా అక్కడ కూడా పెద్ద ఎత్తున పరిశ్రమలు ఆకర్షించే ప్రయత్నం కూడా చేయబోతూ ఉన్నాం. పక్కనే ఉన్న రాజేంద్ర నగర్ నియోజకవర్గంలో కూడా బుద్వేల్ ప్రాంతంలో మరొక ఐటీ క్లస్టర్ ఏర్పాటు చేయాలని, ఇబ్రహీంపట్నంలో కూడా ఒకవైపు ఫార్మాసిటీ, ఒకవైపు ఏరోస్పేస్ పార్కు, మరోవైపు లాజిస్టిక్స్ పార్కులు, ఈ రకంగా హైదరాబాద్ చుట్టూతా కూడా ఏవైతే ఈరోజు సబర్బన్ ప్రాంతాలుగా ఉన్నాయో వీటన్నింటిలో కూడా మరి పెద్దపీట వేయడం ద్వారా, పారిశ్రామికీకరణ ఈ ప్రాంతంలో తేవడం ద్వారా, కొత్తగా ఒక టౌన్షిప్ పాలసీ కూడా తీసుకుని రావడం ద్వారా మరి ఈ ప్రాంతాల్లో పెద్ద ఎత్తున కొత్తగా కాలనీలు రాబోతూ ఉన్నాయి, గేటెడ్ కమ్యూనిటీలు రాబోతూ ఉన్నాయి, పెద్ద ఎత్తున ఈ ప్రాంతంలో అభివృద్ధి కూడా జరగబోతూ ఉంది. కాబట్టి తప్పకుండా మీరు అనుకున్న విధంగా అటు మహేశ్వరంలో కానీ, అదే రకంగా ఇటు ఇబ్రహీంపట్నంలో కానీ నిధుల మంజూరు విషయంలో మీరు కోరినన్ని నిధులు ఇచ్చేదానికి ప్రభుత్వం సిద్ధంగా ఉందనే మాట కూడా మళ్ళొక్కసారి మీకు తెలియజేస్తూ నేను స్థానికంగా ఉండే మా నాయకులతో ఒకటే కోరుతా ఉన్నా, కొత్తగా పరిశ్రమలు వచ్చినప్పుడు దయచేసి ఆ పరిశ్రమను తెచ్చే విషయంలో అక్కడ ఒక పార్క్ వచ్చిందన్నా లేక అక్కడ ఒక పరిశ్రమ వచ్చిందన్నా దాని వెనుక ఎంతో శ్రమ ఉంటుంది, ఎంతో కష్టం ఉంటుంది. వాళ్ళని ఒప్పించాలి, మెప్పించాలి. ఈ పోటీ ప్రపంచంలో ఇతర రాష్ట్రాలతో పోటీ పడాలి, ఇతర దేశాలతో పోటీ పడాలి. వారికి ఒప్పించి మెప్పించి అయ్యా మా దగ్గరకు వస్తే ఎర్రతివాచి పరిచి టీఎస్ఐ పాస్ ద్వారా మీకు 10-15 రోజుల్లోనే అన్ని అనుమతులు ఇస్తామని చెప్పి వారిని ఒప్పించి మెప్పించి తీసుకొచ్చిన తర్వాత ఏదైనా చిన్న సమస్య కానీ ఏదైనా చిన్న చిక్కుముడి కానీ వస్తే మీరు దగ్గర ఉండి పరిష్కరించి స్థానిక పిల్లలకు ఉద్యోగాలు సృష్టించే విధంగా చొరవ తీసుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తూ ఉన్నా. ఎందుకంటే మన పిల్లలకు అల్టిమేట్గా ఏ ప్రభుత్వమైనా కోరుకునేది, ఏ రాష్ట్రమైనా కోరుకునేది, అందులో ముఖ్యంగా ఎన్నో పోరాటాలతో నిధులు, నీళ్లు, నియామకాలనే శీర్షికన సాధించుకున్న తెలంగాణలో మన పిల్లలకు ఉద్యోగాలు వస్తేనే మన రాష్ట్రం వచ్చిన దానికి ఒక సార్థకత కూడా మనకు ఉంటుంది. కాబట్టే పెద్ద ఎత్తున ప్రైవేట్ పెట్టుబడులను తీసుకొని వస్తూ ఉన్నాం. ప్రైవేట్ పెట్టుబడులను తెచ్చే క్రమంలో మనం కూడా నైపుణ్య శిక్షణ కేంద్రాలు కూడా పెద్ద ఎత్తున పెడతా ఉన్నాం. తద్వారా మన పిల్లలు కూడా కొంత నైపుణ్యాన్ని సంతరించుకున్నట్టయితే, ఏమైనా ఉదాహరణకి లాజిస్టిక్ పార్కులో ఈ ఒక్క పార్కులోనే ప్రత్యక్షంగా 1000 మందికి, పరోక్షంగా మరొక 1000 మందికి అవకాశాలు లభిస్తాయి. మరి తప్పకుండా అవకాశాలు అందిపుచ్చుకోవాలి అంటే మనకు నైపుణ్యం కూడా ఉండాలి. ఆ నైపుణ్యం ఉండాలి అంటే దానికి తప్పకుండా గౌరవనీయులు మన ఎమ్మెల్యే గారు కానీ విద్యాశాఖ మంత్రి గారితో కానీ నా విజ్ఞప్తి ఏమంటే చాలా టాస్క్ కింద తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ కింద చాలా రకాల వసతులు ఉన్నాయి. తప్పకుండా మీకు వాటన్నింటిని కూడా మీ స్థానిక నాయకత్వానికి మీకు అవన్నీ కూడా మేము పరిచయం చేస్తాం. మీ పిల్లలు ఎవరైతే ఉద్యోగార్హులుగా ఉన్నారో, చదువుకున్న పిల్లలు ఉన్నారో, అంతగా చదువుకొని పిల్లలు కూడా ఉంటే ఎవరి నైపుణ్యానికి, ఎవరి విద్యార్హతకు తగ్గ విధంగా వారికి ఉద్యోగాలు మరి అందే విధంగా, స్థానికంగా ఉండేవారికి అందే విధంగా చొరవ తీసుకుంటామని చెప్పి కూడా మీకు విజ్ఞప్తి చేస్తూ, మరి స్థానికంగా మీరందరూ కూడా, స్థానికంగా ఉన్న మీరందరూ ఎక్కడ ఎలాంటి పరిశ్రమ వచ్చినా, మహేశ్వరంలో వచ్చినా మన రాష్ట్రమే మన జిల్లానే, ఇబ్రహీంపట్నంలో వచ్చినా మన జిల్లానే మన నియోజకవర్గమే, అంటే మనకు కొద్దిగా ఇబ్రహీంపట్నం మీద ప్రేమ ఎక్కువ ఉంటుంది మీకు నేను కాదంటలేను, కానీ పక్కన వచ్చినా, ఇక్కడ వచ్చినా, అవతలకు వచ్చినా, ఎక్కడ వచ్చినా మనదే. కాబట్టి మనం సాధారణంగా వారిని ఆహ్వానించి ఎలాంటి చిన్న చిన్న చిక్కుముళ్ళు ఉన్నా, ఇప్పుడు వారు ఒక మాట అన్నారు బాట సింగారంలో ఇంకో 5-6 మంది ఎవరో పైసలు అడుగుతూ ఉన్నారన్న, వాళ్ళకేదో ల్యాండ్ మీద టైటిల్ ఏదో ఉంది, లేదో పిఓటీ సార్, పిఓటీ కేసులు ఉన్నాయి పరిష్కరించండి అంటూ ఉన్నారు. తప్పకుండా దాన్ని కూడా సానుకూలంగా పరిశీలించి వెంటనే నిర్ణయం తీసుకోవాల్సిందిగా శ్రీనివాస్ గారిని, అదే రకంగా
బిఎల్ఎన్ రెడ్డి గారిని కూడా కోరుతూ బాట సింగారంను కూడా మరి రాబోయే డిసెంబర్ జనవరి ప్రారంభించే విధంగా చొరవ తీసుకోవాల్సిందిగా కూడా కోరుతూ ఈ శరవేగంగా జరుగుతున్న సబర్బనైజేషన్లో మరి ఎక్కడికక్కడ ఇప్పుడు కొత్త మున్సిపల్ చట్టం కూడా వచ్చింది, అది కూడా మీకు తెలుసు. పట్టణీకరణ జరగాల్సిందే కానీ విచ్చలవిడితనం పనికిరాదు. దానికి కూడా చాలా కఠినమైన కొత్త చట్టాన్ని కూడా తీసుకుని వచ్చాం. తద్వారా హైదరాబాద్ భవిష్యత్తులో ఒక విశ్వనగరంగా ఎదగాలనే గౌరవం ముఖ్యమంత్రి గారి సంకల్పం ఏదైతే ఉందో అది నెరవేరే దిశగా ఈ కొత్త మున్సిపల్ చట్టాన్ని కూడా తప్పకుండా పదునుగా కఠినంగా అమలు చేస్తామనే మాటను కూడా తెలియజేస్తూ, ముఖ్యంగా ఇక్కడ ఉన్న మిత్రులు చాలామంది కౌన్సిలర్లుగా పోటీ చేయాలి, చైర్మన్ కావాలనే ఆశాభావులు కూడా ఇక్కడ ఉన్నారని నేను అనుకుంటా ఉన్నా. ఉంటే సపోర్ట్లు కొట్టినాయి ఒకసారి ఉన్నారా? సరిగ్గా చట్టం చదువుకొని దిగండి, ముందే చెప్తున్నా నేను. తర్వాత పని చేయకపోతే పదవి మాత్రం పోతుంది, ముందే చెప్తున్నాను, తర్వాత నందిట్టద్దు. చట్టం చాలా కఠినంగా ఉంది, ప్రజలకు సేవ చేయాలి, పద్ధతిగా పనిచేయాలని చెప్పి పెట్టినాము. ఎక్కడన్నా పదవి పోతే మళ్ళీ తర్వాత వచ్చి నా దగ్గర లొలి పెడితే లాభం లేదు, ఎందుకంటే మున్సిపల్ మంత్రికి కూడా పవర్ లేదు. ఇక మున్సిపల్ మంత్రికి కూడా పవర్ లేదు, డైరెక్ట్గా చట్టం ప్రకారమే శాసనసభకు తప్ప ఎవరికి పవర్ లేదు. డైరెక్ట్గా కౌన్సిలర్లు కానీ వైస్ చైర్మన్ కానీ చైర్మన్ కానీ ఎంత పెద్దవాళ్ళు అయినా పని చేయకపోతే చెప్పిన లక్ష్యాలు, ఎంచుకున్న లక్ష్యాలు, నిర్దేశించుకున్న లక్ష్యాలు నెరవేర్చకపోతే మరి చాలా కఠినంగా ఉండే విధంగా ఈ చట్టాన్ని రూపొందించడం జరిగింది. కాబట్టి ఒకటికి రెండు సార్లు చదువుకొని దిగండి, తర్వాత నన్ను తిట్టొద్దనే మాట కూడా ముందే మీకు విజ్ఞప్తి చేస్తూ మళ్ళొకసారి ఏమంటారు, ఏమి ఎమ్మెల్యే సాబ్ ఊకుంటే లేడు భయ్, మంచోడు మంచోడు అంటే ఇక చూడు ఏం చేస్తున్నాడు, నన్ను పరిశాన్ పరిశాన్ చేస్తున్నాడు, బండరావిరాల సంగతి ఏందంటుండు. మిమ్మల్ని మంచిగా అరుచుకుంటాం, మీరేం రంది పెట్టుకోకుండ్రి, బ్రహ్మాండంగా చూసుకుంటాం, బండరావిరాల చూసుకుందాం, బాట సింగారం చూసుకుందాం, మంగళపల్లి చూసుకుందాం, ఎలిమినేడ్ చూసుకుందాం, ఆదిభట్లను చూసుకుందాం. మీ నియోజకవర్గ సర్వతోముఖాభివృద్ధి లక్ష్యంగా పనిచేస్తున్న కిషన్ రెడ్డి గారు ఎంబడ మీరందరూ ఉండండి, ఆయన ఎంబడ మేము కూడా ఉంటామని చెప్పి మళ్ళొకసారి మీకు విజ్ఞప్తి చేస్తూ, ఈరోజు అంతర్జాతీయ ప్రమాణాలతో గ్రేడ్ ఏ ఆఫీస్ స్పేస్, గ్రేడ్ ఏ వేర్హౌస్ స్పేస్ని ఇక్కడ క్రియేట్ చేసిన ఆన్కాన్ లాజిస్టిక్స్ పార్క్ వారికి, రాజ్ వదిల గారికి, ఇంకా వారి బృందానికి, మా హెచ్ఎండిఏ టీం మొత్తానికి కూడా నేను ఎవరు పేరు చెప్పకపోయినా తిట్టుకోకండి దయచేసి, ఎవరెవరు పేరు చెప్పలేదో వారందరికీ పేరు పేరున మళ్ళొకసారి ధన్యవాదాలు తెలియజేస్తూ, మీ అందరికి కూడా నా హృదయపూర్వకమైన బిలేటెడ్ దసరా శుభాకాంక్షలు కూడా తెలియజేస్తూ జై తెలంగాణ. గౌరవనీయులు, గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు, మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు, గౌరవనీయులు పట్నం నరేందర్ రెడ్డి గారు, గౌరవనీయులు మన రాచకొండ కమిషనరేట్ పోలీస్ కమిషనర్ గారు మహేష్ భగవత్ గారు, హెచ్ఎండిఏ డైరెక్టర్ గారు శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఇంకా హెచ్ఎండిఏ అధికారులందరూ వేదికపైన కూర్చున్న అధికారులందరికీ, మరి ఈరోజు ఈ కార్యక్రమంలో ఒక రకంగా చెప్పాలంటే పెళ్లి కొడుకు రాజ్ వదేలా గారు, వారు ఈరోజు హెచ్ఎండిఏతో కలిసి సంయుక్తంగా నిర్మాణాన్ని చేపట్టినందుకు వారికి, వారి తండ్రి గారు రిటైర్డ్ ఈఎన్సి గారు పెద్దలు ప్రభుగుప్తా గారికి, మహేష్ గారికి, ఇంకా కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయ మిత్రులకి, మరి మాకు నాకు ఇక్కడికి వచ్చినప్పుడైతే ఇదేదో అధికారిక కార్యక్రమానికి వచ్చినట్టు అనిపించలేదు, ఏదో ఎన్నికల ప్రచారంలో వచ్చినట్టు అనిపించింది. ఆ రకంగా స్వాగతం పలికిన మా అన్నదమ్ములందరికీ, అక్కా చెల్లెళ్ళందరికీ పేరు పేరున హృదయపూర్వకంగా నమస్కారం. ఇప్పుడే పెద్దలు కిషన్ రెడ్డి గారు చాలా విషయాలు చెప్పడం జరిగింది. ఇబ్రహీంపట్నం నియోజకవర్గం నిజానికి ఈరోజు పట్టణీకరణ వేగంగా జరుగుతున్న నేపథ్యంలో, హైదరాబాద్ నగరం ఒక మహానగరంగా, ఒక విశ్వనగరంగా విస్తరిస్తున్న నేపథ్యంలో, హైదరాబాద్ చుట్టూతో అలుముకొని ఉన్న రంగారెడ్డి జిల్లాలోని, పూర్వ రంగారెడ్డి జిల్లాలోని, ప్రస్తుత రంగారెడ్డి, వికారాబాద్ మరియు మేడ్చల్ జిల్లాలోని అతి ముఖ్యమైన నియోజకవర్గాల్లో ఇబ్రహీంపట్నం కూడా తప్పకుండా అగ్రభాగాన ఉందనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానికి
మూడు నాలుగు విషయాలు దానికి ప్రాతిపదికగా చెప్పొచ్చు. ఇబ్రాహీంపట్నంలో కేవలం ఈరోజు భారతదేశంలోనే మొట్టమొదటి రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, ప్రభుత్వ ప్రైవేటు భాగస్వామ్యంలో ఏర్పడ్డ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఈరోజు భారతదేశంలోనే ఇక్కడ ప్రారంభం కావడం మనందరికీ గౌరవకారణం అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అతి త్వరలోనే మరొక లాజిస్టిక్ పార్క్ కూడా బాట సింగారంలో మీ నియోజకవర్గంలోనే రాబోయే మూడు నాలుగు నెలల్లోనే ప్రారంభమవుతుందనే మాట కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దీంతోపాటు ఇప్పుడే గౌరవనీయులు కిషన్ రెడ్డి గారు చెప్పినట్టు పక్కనే మీకు 5-6 కిలోమీటర్ల దూరంలో ఉండే ఎలిమినేడు గ్రామంలో ఒక ఏరోస్పేస్ పార్క్ కూడా పెద్ద ఎత్తున ప్రారంభం కాబోతా ఉంది. ఒక 500 ఎకరాలు అక్కడ ఇప్పటికే సేకరించే ప్రయత్నంలో ప్రభుత్వం ఉంది అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దాంతోపాటు ఆదిభట్ల మున్సిపల్ ప్రస్తుతం మున్సిపాలిటీగా మారింది. ఆదిభట్లలో కూడా ఇప్పటికే టీసీఎస్ లాంటి కంపెనీ వచ్చింది, ఇంకా కొన్ని ఐటీ కంపెనీలను కూడా తీసుకొచ్చే బలమైన ప్రయత్నం కూడా చేస్తూ ఉన్నాం. తప్పకుండా తద్వారా ఈ ప్రాంతంలోని యువతకి స్థానిక పిల్లలకు కూడా ఉద్యోగాలు సృష్టించే ప్రయత్నాన్ని కూడా బలంగా చేస్తామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అంటే ఒకవైపు గ్రామీణ ఇబ్రహీంపట్నం నియోజకవర్గానికి గౌరవ ముఖ్యమంత్రి గారు వ్యవసాయ ఆధారిత ప్రాంతం ఏదైతే ఉందో అక్కడికి మనం కృష్ణా జలాలను తీసుకొచ్చి పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం ద్వారా ఆ ప్రాంతాన్ని సస్యశ్యామలం చేయడం, మరొక వైపు పట్టణీకరణ జరిగిన ప్రాంతం అర్బనైజేషన్ మరియు సబర్బనైజేషన్ అంటారు. మనం ఈరోజు చూసినట్టయితే ఆదిభట్ల కానీ దుర్గాయాంజాల్ కానీ ఇబ్రహీంపట్నం కానీ అంబర్పేట కానీ ఈ నాలుగు కూడా ఈరోజు మరి మున్సిపాలిటీలుగా రూపాంతరం చెందినాయి. ఈ నాలుగు మున్సిపాలిటీలకు కూడా మరి పట్టణ వాతావరణం ఆల్రెడీ వచ్చింది కాబట్టి హైదరాబాద్ను అలుముకొని ఉన్నాయి కాబట్టి ఇక్కడ సౌకర్యాల విషయంలో కూడా ఎలాంటి కొరత రాకుండా చూసుకోవాల్సిన బాధ్యత మన మీద ఉంది. గతంలో మీ ఎమ్మెల్యే గారు దాదాపు నన్ను 8 సార్లు పోయిన టర్మ్లో 8 సార్లు ఆహ్వానించినారు నన్ను ఇబ్రహీంపట్నం నియోజకవర్గానికి. మంచిరెడ్డి కిషన్ రెడ్డి గారు చాలా తెలివిగా స్వాగతం ఘనంగా చెప్పి బ్రహ్మాండంగా ఊరేగించి మంచి జులూసు తీసి మంచి మూడ్లోకి తీసుకొచ్చి పనులన్నీ చేయించుకుంటాడు. 8 సార్లు పిలిచి ఇప్పుడే నేను అక్కకి చెప్తా ఉన్నా, సవితక్కకి చెప్తా ఉన్నా, ఇప్పుడే 8 సార్లు వచ్చినక్క అంటే అన్నిసార్లు పిలిచిండా అన్నది. అవునక్క పిలిచిండు, పిలిచిన ప్రతిసారి వచ్చిన ప్రతిసారి తప్పకుండా ఏదో ఒకటి అడిగి తీసుకున్నాడని చెప్పిన. అంటే ఒక ప్రజానాయకుడికి ఉండాల్సిన లక్షణమే అది, నిరంతరం ప్రజల కోసం తప్పించడం, నిరంతరం నా నియోజకవర్గం బాగుండాలి, మా జిల్లాలో అగ్రభాగాన్ని ఉండాలి, రాష్ట్రంలో నెంబర్1గా ఉండాలనే తపన తప్ప సొంత పని ఒక్కనాడు కూడా కిషన్ రెడ్డి గారు అడగలేదన్న మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. నిరంతరం మా ప్రాంత ప్రజలు, నా నియోజకవర్గం వెనుకబడ్డ నియోజకవర్గం, నీటి సౌకర్యం లేదు, దీపం కిందనే చీకటున్నట్టు హైదరాబాద్ పక్కనే ఉన్నా కొంత వెనుకబడిపోయినాం మేము అనే బాధ తప్ప వేరే ఆలోచన ఎన్నడూ కూడా చేయలేదనే మాట కూడా నేను విజ్ఞప్తి చేస్తూ వారేదైతే కోరినారో 4 మున్సిపాలిటీలకు 10-10 కోట్ల చొప్పున ఇమ్మన్నారు, ఆ 40 కోట్ల రూపాయలు వెంటనే మంజూరు చేస్తామని చెప్పి కూడా నేను మీకు మాట ఇస్తూ, వారు ఒకటి మర్చిపోయినారు, గతంలో కుంట్లూరులో ఎస్టీపీ కావాలన్నారు, దానికి అప్పుడు 14 కోట్ల 50 లక్షలు అంటే దాదాపు 15 కోట్లు అప్పుడు మంజూరు చేసినాం, మరొక పూర్తి చేయడానికి మరొక 14 కోట్లు కూడా కావాలన్నారు, తప్పకుండా దాన్ని కూడా వెంటనే మంజూరు చేస్తామని చెప్పి కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. దీంతోపాటు రెండు లాజిస్టిక్స్ పార్క్స్ మీ దగ్గరే వస్తూ ఉన్నాయి, ఏరోస్పేస్ పార్క్ మీ దగ్గరే వస్తూ ఉన్నది, ఇంకా అన్నిటికన్నా ముఖ్యమైనది ప్రపంచంలోనే అతిపెద్ద ఫార్మా క్లస్టర్ కూడా మీ ముచ్చర్లలో మీ నియోజకవర్గంలోనే రాబోతూ ఉన్నది. దాదాపుగా 18-19 వేల ఎకరాల్లో ప్రపంచంలోనే అతిపెద్ద ఫార్మాస్యూటికల్ క్లస్టర్ను కూడా మన దగ్గర ఏర్పాటు చేస్తూ ఉన్నాం. నేను గతంలో మీకు విజ్ఞప్తి చేసినాను, మళ్ళీ కూడా చేస్తూ ఉన్నాను. ఒకనాడు ఫార్మా రంగం వెనుకబడి ఉండేది, ఒకనాడు ఫార్మాలో టెక్నాలజీ లేదు, ఆనాడు అప్పుడు పెట్టిన పరిశ్రమలు జీడిమెట్లో కానీ ఇంకో చోట కానీ కాలుష్యాన్ని అక్కడ వ్యాపింపజేసిన మాట వాస్తవం. కానీ ఈరోజు ఫార్మా పరిశ్రమలో చాలా కొత్త సాంకేతిక పరిజ్ఞానం వచ్చింది, కాబట్టి ముచ్చర్ల ప్రాంతంలోని ప్రజలు కానీ ఇంకా ఫార్మా సిటీ చుట్టూండే 9 గ్రామాల ప్రజలు కానీ మీకు నేను చేతులు జోడించి విజ్ఞప్తి చేస్తూ ఉన్నాను. ఈ ప్రాజెక్టు పూర్తయితే 1000 మందికి మన ప్రాంత పిల్లలకే ఉద్యోగాలు వస్తాయి, తప్పకుండా లాభం జరుగుతుంది తప్ప మనం వేరే రకంగా ఆలోచన చేయవలసిన అవసరం కానీ భయపడవలసిన అవసరం కానీ లేదు. పుకార్లు లేపేవాళ్ళు, రకరకాల ప్రచారాలు చేసేవాళ్ళు ఎప్పుడూ ఉంటారు, అభివృద్ధి నిరోధకులు ఎప్పుడూ ఉంటారు, కానీ వాటిని పట్టించుకోవాల్సిన అవసరం లేదు. అత్యంత ఆధునికమైన నాణ్యతా ప్రమాణాలతో అంతర్జాతీయ ప్రమాణాలతో కాలుష్యం లేకుండా చేస్తేనే చెయ్యండి లేకపోతే వద్దు అని గౌరవ ముఖ్యమంత్రి గారు ఖరాఖండిగా చెప్పినారు, కాబట్టి అదే దిశగా ప్రయత్నాలు చేస్తాం తప్ప మీకు ఏ రకంగా కూడా ఇబ్బంది కాకుండా చూసుకుంటామనే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా.
అదే రకంగా మిత్రులు రాజుగారు చాలా ముఖ్యమైన విషయాలు చెప్పినారు. హైదరాబాద్ పట్టణం చుట్టూ ఈరోజు 162 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్డు ఉన్నది. ఈ ఔటర్ రింగ్ రోడ్డు వల్ల ఈరోజు మనకి బ్రహ్మాండంగా నలువైపులా పరిశ్రమలను స్థాపించుకునే అవకాశం ఉంది. నలువైపులా అద్భుతంగా పట్టణాన్ని కూడా హైదరాబాద్ పట్టణం మీద భారం పడకుండా, హైదరాబాద్ పట్టణంలోని మౌలిక వసతులు దెబ్బతినకుండా, హైదరాబాద్ పట్టణంలో ట్రాఫిక్ సమస్యలు ఇంకా ఇతరత్రా సమస్యలు లేకుండా, పట్టణీకరణలో సాధారణంగా వచ్చే అన్ని సమస్యలను నివారించే విధంగా చేసుకునే అవకాశం ఈరోజు ఈ ఔటర్ రింగ్ రోడ్డు వల్ల మనకు ఏర్పడింది. ఔటర్ రింగ్ రోడ్డుకి 19 ఇంటర్చేంజ్లు ఉన్న విషయం మీకు తెలుసు. బొంగళూరు జంక్షన్ మాదిరిగా మొత్తం 19 జంక్షన్లు ఉన్న విషయం కూడా మీకు తెలుసు. ఇప్పటికే హెచ్ఎండిఏకి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, మరొక 8 లాజిస్టిక్స్ పార్కులను ఔటర్ రింగ్ రోడ్ చుట్టూ ఏర్పాటు చేస్తామనే మాటను కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. మనకు అప్పుడెప్పుడో కట్టిన హైదరాబాద్ పట్టణంలో ఒక ఇమ్లీబన్ బస్టాండ్ ఉన్నది, మహాత్మాగాంధీ బస్ టెర్మినల్, రెండవది జుబ్లీ బస్టాండ్ ఉన్నది. అది మాత్రమే కాకుండా ఇంటర్ స్టేట్ బస్ టెర్మినల్ను కూడా మనం ఇటు సౌత్, హైదరాబాద్ సౌత్ అంటే శంషాబాద్ కానీ ఇటు మీ ఎల్బీనగర్ వైపు కానీ ఇటువైపు, అటు నార్త్ వైపు కూడా మరొక రెండు ఐసీబీటీలను కూడా ఏర్పాటు చేసుకోవాల్సిన అవసరం ఉంది. దానికి ఇప్పటికే స్థలాలను కూడా గుర్తిస్తూ ఉన్నాం. రెండవది, రెండు కొత్త అంతర్జాతీయ ప్రమాణాలతో రైల్వే టెర్మినల్ కూడా మనకు రాబోతూ ఉన్నాయి. ఒకటి చెర్లపల్లిలో రాబోతూ ఉంది, మరొకటి ఈదుల నాగులపల్లిలో రాబోతూ ఉన్నది. వాటికి అనుసంధానం చేసుకుంటూ మల్టీ మోడల్ ట్రాన్స్పోర్ట్ నెట్వర్క్లో భాగంగా, అంటే మల్టీ మోడల్ అంటే రైలు, రోడ్డు మార్గం, కుదిరితే మనం నీటి ద్వారా కూడా మార్గం ఉంటే, ఇన్లాండ్ వాటర్ వేస్ లాంటి మార్గం ఉంటే నీటి ద్వారా కూడా పోయేదానికి అనుసంధానం చేసుకోవాల్సిన బాధ్యత కూడా మన మీద ఉంది. హైదరాబాద్కుండే అద్భుతమైన అనుకూలతలు, భౌగోళిక అనుకూలతలు కానీ, భౌగోళికంగా మనం భారతదేశంలోనే నట్టనడుమన ఉన్నాం. కాబట్టి జీఎస్టీ వచ్చిన తర్వాత, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ వచ్చిన తర్వాత ఈరోజు భారతదేశంలో ఎవరికీ లేని ఒక అరుదైన అవకాశం హైదరాబాద్కు మనకున్నది. ఎందుకంటే ఇప్పుడు ఏ రాష్ట్రంలో మనం పరిశ్రమ స్థాపిస్తామన్న విషయంలో ఇప్పుడు కొత్తగా ఆ రాష్ట్రానికి ట్యాక్స్ల విషయంలో పెద్దగా వెసులుబాటు లేదు. జీఎస్టీ వచ్చిన తర్వాత దేశంలో ఎక్కడ భౌగోళికంగా అనుకూలంగా ఉంటే అక్కడ పరిశ్రమను స్థాపించి, అక్కడ లాజిస్టిక్ పార్కును స్థాపించి, అక్కడి నుంచి దేశంలో మరే ప్రాంతానికైనా సరుకులు రవాణా చేసేదానికి అనువైన ప్రాంతంగా ఈరోజు ఏ ప్రాంతం ఉంది అంటే అందులో హైదరాబాద్ అగ్రభాగానే ఉంటుందనే మాట నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. లాజిస్టిక్స్ అనేది మరి మనకున్న 14 ప్రాధాన్యత రంగాల్లో పారిశ్రామికీకరణలో టీఎస్ఐ పాస్ ద్వారా పారిశ్రామికీకరణలో మనం 14 ప్రాధాన్యత రంగాలను కూడా పెట్టుకున్నాం, థ్రస్ట్ ఏరియాస్గా పెట్టుకున్నాం. అందులో లాజిస్టిక్స్ కూడా అగ్రపీఠం వేసింది, పెద్దపీఠ వేసింది మరి మన కేసీఆర్ గారి ప్రభుత్వం అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానిలో భాగంగానే ఈ రైల్వే టెర్మినళ్లకి అనుసంధానం చేసుకుని కొత్తగా మల్టీ మోడల్ పార్కులు నిర్మాణం చేసిన, హెచ్ఎండిఏ ఆధ్వర్యంలో మరొక 8 లాజిస్టిక్స్ పార్కులు నిర్మాణం చేసిన, ఇండస్ట్రీస్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఒక డ్రైపోర్ట్ నిర్మాణం చేసిన, అదే రకంగా భవిష్యత్తులో మరిన్ని ఎయిర్పోర్ట్లు కావాలి మన రాష్ట్రంలో అనే ప్రయత్నం చేసిన, ఇవన్నీ కూడా మరిన్ని మౌలిక వసతులు కల్పించడం ద్వారా పారిశ్రామికీకరణకు పెద్దపీట వేయడం, పెట్టుబడులు ఆహ్వానించడం, తద్వారా స్థానిక యువతకి ఉపాధి కల్పన జరగడం అనే ఏకైక ఎజెండాతో జరుగుతున్న కార్యక్రమంగా నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. కేవలం ఇబ్రహీంపట్నమే కాదు, పక్కనే మహేశ్వరం నియోజకవర్గం ఉంది, అటు పక్కన రాజేంద్ర నగర్ ఉన్నది. ఈ రెండు నియోజకవర్గాల్లో కూడా, మహేశ్వరంలో కూడా గౌరవనీయులు విదేశాఖ మంత్రి గారు సబితక్క చెప్పినట్టు అక్కడ రెండు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ క్లస్టర్లు ఉన్నాయి. ఈరోజు కార్పొరేట్ ట్యాక్స్ తగ్గించిన తర్వాత కేంద్ర ప్రభుత్వం మనకి ఈరోజు ఎన్నడూ లేని ఒక గొప్ప అనుకూలత, మనం ఇతర దేశాలతో కూడా పోటీపడి మ్యానుఫ్యాక్చరింగ్ పరిశ్రమను ఇక్కడికి ఆహ్వానించుకునే ఒక గొప్ప అనుకూల అవకాశం ఈరోజు మనకు లభించింది. దాదాపు 1000 ఎకరాలు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ రంగానికి సంబంధించి ఒక్క మహేశ్వరం నియోజకవర్గంలోనే ఈరోజు రెండు క్లస్టర్లను ఇప్పటికే గుర్తించుకున్నాం, తద్వారా అక్కడ కూడా పెద్ద ఎత్తున పరిశ్రమలు ఆకర్షించే ప్రయత్నం కూడా చేయబోతూ ఉన్నాం. పక్కనే ఉన్న రాజేంద్ర నగర్ నియోజకవర్గంలో కూడా బుద్వేల్ ప్రాంతంలో మరొక ఐటీ క్లస్టర్ ఏర్పాటు చేయాలని, ఇబ్రహీంపట్నంలో కూడా ఒకవైపు ఫార్మాసిటీ, ఒకవైపు ఏరోస్పేస్ పార్కు, మరోవైపు లాజిస్టిక్స్ పార్కులు, ఈ రకంగా హైదరాబాద్ చుట్టూతా కూడా ఏవైతే ఈరోజు సబర్బన్ ప్రాంతాలుగా ఉన్నాయో వీటన్నింటిలో కూడా మరి పెద్దపీట వేయడం ద్వారా, పారిశ్రామికీకరణ ఈ ప్రాంతంలో తేవడం ద్వారా, కొత్తగా ఒక టౌన్షిప్ పాలసీ కూడా తీసుకుని రావడం ద్వారా మరి ఈ ప్రాంతాల్లో పెద్ద ఎత్తున కొత్తగా కాలనీలు రాబోతూ ఉన్నాయి, గేటెడ్ కమ్యూనిటీలు రాబోతూ ఉన్నాయి, పెద్ద ఎత్తున ఈ ప్రాంతంలో అభివృద్ధి కూడా జరగబోతూ ఉంది. కాబట్టి తప్పకుండా మీరు అనుకున్న విధంగా అటు మహేశ్వరంలో కానీ, అదే రకంగా ఇటు ఇబ్రహీంపట్నంలో కానీ నిధుల మంజూరీ విషయంలో మీరు కోరినన్ని నిధులు ఇచ్చేదానికి ప్రభుత్వం సిద్ధంగా ఉందనే మాట కూడా మళ్ళొక్కసారి మీకు తెలియజేస్తూ, నేను స్థానికంగా ఉండే మా నాయకులతో ఒకటే కోరుతా ఉన్నా, కొత్తగా పరిశ్రమలు వచ్చినప్పుడు
దయచేసి ఆ పరిశ్రమను తెచ్చే విషయంలో అక్కడ ఒక పార్క్ వచ్చిందన్నా లేక అక్కడ ఒక పరిశ్రమ వచ్చిందన్నా దాని వెనుక ఎంతో శ్రమ ఉంటుంది, ఎంతో కష్టం ఉంటుంది. వాళ్ళని ఒప్పించాలి, మెప్పించాలి. ఈ పోటీ ప్రపంచంలో ఇతర రాష్ట్రాలతో పోటీ పడాలి, ఇతర దేశాలతో పోటీ పడాలి. వారికి ఒప్పించి మెప్పించి అయ్యా మా దగ్గరకు వస్తే ఎర్రతివాచి పరిచి టీఎస్ ఐపాస్ ద్వారా మీకు 10-15 రోజుల్లోనే అన్ని అనుమతులు ఇస్తామని చెప్పి వారిని ఒప్పించి మెప్పించి తీసుకొచ్చిన తర్వాత ఏదైనా చిన్న సమస్య కానీ ఏదైనా చిన్న చిక్కుముడి కానీ వస్తే మీరు దగ్గర ఉండి పరిష్కరించి స్థానిక పిల్లలకు ఉద్యోగాలు సృష్టించే విధంగా చొరవ తీసుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తా ఉన్నా. ఎందుకంటే మన పిల్లలకు అల్టిమేట్గా ఏ ప్రభుత్వమైనా కోరుకునేది, ఏ రాష్ట్రమైనా కోరుకునేది, అందులో ముఖ్యంగా ఎన్నో పోరాటాలతో నిధులు నీళ్లు నియామకాలనే శీర్షికన సాధించుకున్న తెలంగాణలో మన పిల్లలకు ఉద్యోగాలు వస్తేనే మన రాష్ట్రం వచ్చిన దానికి ఒక సార్థకత కూడా మనకు ఉంటుంది. కాబట్టే పెద్ద ఎత్తున ప్రైవేట్ పెట్టుబడులను తీసుకొని వస్తూ ఉన్నాం. ప్రైవేట్ పెట్టుబడులను తెచ్చే క్రమంలో మనం కూడా నైపుణ్య శిక్షణ కేంద్రాలు కూడా పెద్ద ఎత్తున పెడతా ఉన్నాం. తద్వారా మన పిల్లలు కూడా కొంత నైపుణ్యాన్ని సంతరించుకున్నట్టయితే ఏమైనా ఉదాహరణకి లాజిస్టిక్ పార్కులో ఈ ఒక్క పార్కులోనే ప్రత్యక్షంగా 1000 మందికి పరోక్షంగా మరొక 1000 మందికి అవకాశాలు లభిస్తాయి. మరి తప్పకుండా అవకాశాలు అందిపుచ్చుకోవాలి అంటే మనకు నైపుణ్యం కూడా ఉండాలి. ఆ నైపుణ్యం ఉండాలి అంటే దానికి తప్పకుండా గౌరవనీయులు మన ఎమ్మెల్యే గారు కానీ విద్యాశాఖ మంత్రి గారితో కానీ నా విజ్ఞప్తి ఏమంటే చాలా టాస్క్ కింద తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ కింద చాలా రకాల వసతులు ఉన్నాయి. తప్పకుండా మీకు వాటన్నిటిని కూడా మీ స్థానిక నాయకత్వానికి మీకు అవన్నీ కూడా మేము పరిచయం చేస్తాం. మీ పిల్లలు ఎవరైతే ఉద్యోగార్హులుగా ఉన్నారో, చదువుకున్న పిల్లలు ఉన్నారో, అంతగా చదువుకున్న పిల్లలు కూడా ఉంటే ఎవరి నైపుణ్యానికి ఎవరి విద్యార్హతకు తగ్గ విధంగా వారికి ఉద్యోగాలు మరి అందే విధంగా స్థానికంగా ఉండేవారికి అందే విధంగా చొరవ తీసుకుంటామని చెప్పి కూడా మీకు విజ్ఞప్తి చేస్తూ మరి స్థానికంగా మీరందరూ కూడా స్థానికంగా ఉన్న మీరందరూ ఎక్కడ ఎలాంటి పరిశ్రమ వచ్చినా మహేశ్వరంలో వచ్చినా మన రాష్ట్రమే మన జిల్లానే, ఇబ్రహీంపట్నంలో వచ్చినా మన జిల్లానే మన నియోజకవర్గమే. అంటే మనకు కొద్దిగా ఇబ్రహీంపట్నం మీద ప్రేమ ఎక్కువ ఉంటుంది మీకు నేను కాదంటలేను, కానీ పక్కన వచ్చినా ఇక్కడ వచ్చినా అవతలకు వచ్చినా ఎక్కడ వచ్చినా మనదే. కాబట్టి మనం సాధారణంగా వారిని ఆహ్వానించి ఎలాంటి చిన్న చిన్న చిక్కుముళ్ళు ఉన్నా, ఇప్పుడు వారు ఒక మాట అన్నారు బాట సింగారంలో ఇంకో 5-6 మంది ఎవరో పైసలు అడుగుతా ఉన్నారన్నా వాళ్ళకేదో ల్యాండ్ మీద టైటిల్ ఏదో ఉంది లేదో పిఓటీ సార్ పిఓటీ కేసులు ఉన్నాయి పరిష్కరించండి అంటా ఉన్నారు. తప్పకుండా దాన్ని కూడా సానుకూలంగా పరిశీలించి వెంటనే నిర్ణయం తీసుకోవాల్సిందిగా శ్రీనివాస్ గారిని అదే రకంగా బిఎల్ఎన్ రెడ్డి గారిని కూడా కోరుతూ బాట సింగారంను కూడా మరి రాబోయే డిసెంబర్ జనవరి ప్రారంభించే విధంగా చొరవ తీసుకోవాల్సిందిగా కూడా కోరుతూ ఈ శరవేగంగా జరుగుతున్న సబర్బనైజేషన్లో మరి ఎక్కడికక్కడ ఇప్పుడు కొత్త మున్సిపల్ చట్టం కూడా వచ్చింది, అది కూడా మీకు తెలుసు. పట్టణీకరణ జరగాల్సిందే కానీ విచ్చలవిడితనం పనికిరాదు. దానికి కూడా చాలా కఠినమైన కొత్త చట్టాన్ని కూడా తీసుకొని వచ్చాం. తద్వారా హైదరాబాద్ భవిష్యత్తులో ఒక విశ్వనగరంగా ఎదగాలనే గౌరవం ముఖ్యమంత్రి గారి సంకల్పం ఏదైతే ఉందో అది నెరవేరే దిశగా ఈ కొత్త మున్సిపల్ చట్టాన్ని కూడా తప్పకుండా పదునుగా కఠినంగా అమలు చేస్తామనే మాటను కూడా తెలియజేస్తూ ముఖ్యంగా ఇక్కడ ఉన్న మిత్రులు చాలామంది కౌన్సిలర్లుగా పోటీ చేయాలి, చైర్మన్ కావాలనే ఆశాభావులు కూడా ఇక్కడ ఉన్నారని నేను అనుకుంటా ఉన్నా. ఉంటే సపోర్ట్లు కొట్టినాయి ఒకసారి ఉన్నారా? సరిగ్గా చట్టం చదువుకొని దిగండి, ముందే చెప్తున్నా నేను. తర్వాత పని చేయకపోతే పదవి మాత్రం పోతుంది, ముందే చెప్తున్నా. తర్వాత నన్ను తిట్టద్దు. చట్టం చాలా కఠినంగా ఉంది, ప్రజలకు సేవ చేయాలి, పద్ధతిగా పనిచేయాలని చెప్పి పెట్టినాము. ఎక్కడన్నా పదవి పోతే మళ్ళీ తర్వాత వచ్చి నా దగ్గర లొల్లి పెడితే లాభం లేదు, ఎందుకంటే మున్సిపల్ మంత్రికి కూడా పవర్ లేదు. ఇక మున్సిపల్ మంత్రికి కూడా పవర్ లేదు, డైరెక్ట్గా చట్టం ప్రకారమే శాసనసభకు తప్ప ఎవరికి పవర్ లేదు. డైరెక్ట్గా కౌన్సిలర్లు కానీ వైస్ చైర్మన్ కానీ చైర్మన్ కానీ ఎంత పెద్దవాళ్ళైనా పని చేయకపోతే చెప్పిన లక్ష్యాలు, ఎంచుకున్న లక్ష్యాలు, నిర్దేశించుకున్న లక్ష్యాలు నెరవేర్చకపోతే మరి చాలా కఠినంగా ఉండే విధంగా ఈ చట్టాన్ని రూపొందించడం జరిగింది. కాబట్టి 1-2 సార్లు చదువుకొని దిగండి, తర్వాత నన్ను తిట్టొద్దనే మాట కూడా ముందే మీకు విజ్ఞప్తి చేస్తూ మళ్ళొకసారి ఏమంటారు ఏమి ఎమ్మెల్యే సాబ్ ఊకుంటే లేడు భయ్ మంచోడు మంచోడు అంటే ఇక చూడు ఏం చేస్తున్నాడు, నన్ను పరిశాన్ పరిశాన్ చేస్తున్నాడు. బండరావిరాల సంగతి ఏంటంటుండు, మిమ్మల్ని మంచిగా అరుచుకుంటాం, మీరేం రంది పెట్టుకోకుండ్రి, బ్రహ్మాండంగా చూసుకుంటాం, బండరావిరాల చూసుకుందాం, బాట సింగారం చూసుకుందాం, మంగళపల్లి చూసుకుందాం, ఎలిమినేట్ చూసుకుందాం, ఆదిభట్లను చూసుకుందాం. మీ నియోజకవర్గ సర్వతోముఖాభివృద్ధి లక్ష్యంగా పనిచేస్తున్న కిషన్ రెడ్డి గారు ఎంబడ మీరందరూ ఉండండి, ఆయన ఎంబడ మేము కూడా ఉంటామని చెప్పి మళ్ళొకసారి మీకు విజ్ఞప్తి చేస్తూ ఈరోజు అంతర్జాతీయ ప్రమాణాలతో గ్రేడ్ ఏ ఆఫీస్ స్పేస్, గ్రేడ్ ఏ వేర్హౌస్ స్పేస్ని ఇక్కడ క్రియేట్ చేసిన ఆన్కాన్ లాజిస్టిక్స్ పార్క్ వారికి, రాజ్ వదిలే గారికి, ఇంకా వారి బృందానికి, మా హెచ్ఎండిఏ టీం మొత్తానికి కూడా నేను ఎవరు పేరు చెప్పకపోయినా తిట్టుకోకండి దయచేసి, ఎవరెవరు పేరు చెప్పలేదో వారందరికీ పేరు పేరున మళ్ళొకసారి ధన్యవాదాలు తెలియజేస్తూ మీ అందరికీ కూడా నా హృదయపూర్వకమైన
బిలేటెడ్ దసరా శుభాకాంక్షలు కూడా తెలియజేస్తూ జై తెలంగాణ. గౌరవనీయులు, గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు, మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు గౌరవనీయులు పట్నం నరేందర్ రెడ్డి గారు, గౌరవనీయులు మన రాచకొండ కమిషనరేట్ పోలీస్ కమిషనర్ గారు మహేష్ భగవత్ గారు, హెచ్ఎండిఏ డైరెక్టర్ గారు శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఇంకా హెచ్ఎండిఏ అధికారులందరూ వేదికపైన కూర్చున్న అధికారులందరికీ, మరి ఈరోజు ఈ కార్యక్రమంలో ఒక రకంగా చెప్పాలంటే పెళ్లి కొడుకు రాజ్ వదేలా గారు, వారు ఈరోజు హెచ్ఎండిఏతో కలిసి సంయుక్తంగా నిర్మాణాన్ని చేపట్టినందుకు వారికి, వారి తండ్రి గారు రిటైర్డ్ ఏఎన్సీ గారు పెద్దలు ప్రభుగుప్తా గారికి, మహేష్ గారికి, ఇంకా కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయ మిత్రులకి, మరి మాకు నాకు ఇక్కడికి వచ్చినప్పుడైతే ఇదేదో అధికారిక కార్యక్రమానికి వచ్చినట్టు అనిపించలేదు, ఏదో ఎన్నికల ప్రచారంలో వచ్చినట్టు అనిపించింది. ఆ రకంగా స్వాగతం పలికిన మా అన్నదమ్ములందరికీ, అక్కా చెల్లెళ్ళందరికీ పేరు పేరున హృదయపూర్వకంగా నమస్కారం. ఇప్పుడే పెద్దలు కిషన్ రెడ్డి గారు చాలా విషయాలు చెప్పడం జరిగింది. ఇబ్రహీంపట్నం నియోజకవర్గం నిజానికి ఈరోజు పట్టణీకరణ వేగంగా జరుగుతున్న నేపథ్యంలో, హైదరాబాద్ నగరం ఒక మహానగరంగా ఒక విశ్వనగరంగా విస్తరిస్తున్న నేపథ్యంలో, హైదరాబాద్ చుట్టూతో అలుముకొని ఉన్న రంగారెడ్డి జిల్లాలోని, పూర్వ రంగారెడ్డి జిల్లాలోని, ప్రస్తుత రంగారెడ్డి, వికారాబాద్ మరియు మేడ్చల్ జిల్లాలోని అతి ముఖ్యమైన నియోజకవర్గాల్లో ఇబ్రహీంపట్నం కూడా తప్పకుండా అగ్రభాగాన ఉందన్న మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానికి మూడు నాలుగు విషయాలు దానికి ప్రాతిపదికగా చెప్పొచ్చు. ఇబ్రహీంపట్నంలో కేవలం ఈరోజు భారతదేశంలోనే మొట్టమొదటి రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, ప్రభుత్వ ప్రైవేటు భాగస్వామ్యంలో ఏర్పడ్డ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఈరోజు భారతదేశంలోనే ఇక్కడ ప్రారంభం కావడం మనందరికీ గౌరవకారణం అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అతి త్వరలోనే మరొక లాజిస్టిక్ పార్క్ కూడా బాట సింగారంలో మీ నియోజకవర్గంలోనే రాబోయే మూడు నాలుగు నెలల్లోనే ప్రారంభమవుతుందనే మాట కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దీంతోపాటు ఇప్పుడే గౌరవనీయులు కిషన్ రెడ్డి గారు చెప్పినట్టు పక్కనే మీకు 5-6 కిలోమీటర్ల దూరంలో ఉండే ఎలిమినేడు గ్రామంలో ఒక ఏరోస్పేస్ పార్క్ కూడా పెద్ద ఎత్తున ప్రారంభం కాబోతా ఉంది. ఒక 500 ఎకరాలు అక్కడ ఇప్పటికే సేకరించే ప్రయత్నంలో ప్రభుత్వం ఉంది అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దాంతోపాటు ఆదిభట్ల మున్సిపల్ ప్రస్తుతం మున్సిపాలిటీగా మారింది. ఆదిభట్లలో కూడా ఇప్పటికే టీసీఎస్ లాంటి కంపెనీ వచ్చింది. ఇంకా కొన్ని ఐటీ కంపెనీలను కూడా తీసుకొచ్చే బలమైన ప్రయత్నం కూడా చేస్తూ ఉన్నాం. తప్పకుండా తద్వారా ఈ ప్రాంతంలోని యువతకి, స్థానిక పిల్లలకు కూడా ఉద్యోగాలు సృష్టించే ప్రయత్నాన్ని కూడా బలంగా చేస్తామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అంటే ఒకవైపు గ్రామీణ ఇబ్రహీంపట్నం నియోజకవర్గానికి గౌరవ ముఖ్యమంత్రి గారు వ్యవసాయ ఆధారిత ప్రాంతం ఏదైతే ఉందో అక్కడికి మనం కృష్ణా జలాలను తీసుకొచ్చి పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం ద్వారా ఆ ప్రాంతాన్ని సస్యశ్యామలం చేయడం, మరొకవైపు పట్టణీకరణ జరిగిన ప్రాంతం అర్బనైజేషన్ మరియు సబర్బనైజేషన్ అంటారు, మనం ఈరోజు చూసినట్టయితే ఆదిభట్ల కానీ, దుర్గాయాంజాల్ కానీ, ఇబ్రహీంపట్నం కానీ, అంబర్పేట కానీ, ఈ నాలుగు కూడా ఈరోజు మరి మున్సిపాలిటీలుగా రూపాంతరం చెందినాయి. ఈ నాలుగు మున్సిపాలిటీలకు కూడా మరి పట్టణ వాతావరణం ఆల్రెడీ వచ్చింది కాబట్టి, హైదరాబాద్ను అలుముకొని ఉన్నాయి కాబట్టి ఇక్కడ సౌకర్యాల విషయంలో కూడా ఎలాంటి కొరత రాకుండా చూసుకోవాల్సిన బాధ్యత మన మీద ఉంది. గతంలో మీ ఎమ్మెల్యే గారు దాదాపు నన్ను 8 సార్లు పోయిన టర్మ్లో 8 సార్లు ఆహ్వానించినారు నన్ను ఇబ్రహీంపట్నం నియోజకవర్గానికి. మంచిరెడ్డి కిషన్ రెడ్డి గారు చాలా తెలివిగా స్వాగతం ఘనంగా చెప్పి బ్రహ్మాండంగా ఊరేగించి మంచి జులూసు తీసి మంచి మూడ్లోకి తీసుకొచ్చి పనులన్నీ చేయించుకుంటాడు. 8 సార్లు పిలిచి ఇప్పుడే నేను అక్కకి చెప్తా ఉన్నా,
సవిత గారికి చెప్తా ఉన్నా ఇప్పుడే, 8 సార్లు వచ్చినాక అంటే అన్నిసార్లు పిలిచిండా అన్నది. అవునక్క పిలిచిండు, పిలిచిన ప్రతిసారి వచ్చిన ప్రతిసారి తప్పకుండా ఏదో ఒకటి అడిగి తీసుకున్నాడని చెప్పిన. అంటే ఒక ప్రజానాయకుడికి ఉండాల్సిన లక్షణమే అది, నిరంతరం ప్రజల కోసం తప్పించడం, నిరంతరం నా నియోజకవర్గం బాగుండాలి, మా జిల్లాలో అగ్రభాగాన్ని ఉండాలి, రాష్ట్రంలో నెంబర్ వన్గా ఉండాలనే తపన తప్ప సొంత పని ఒక్కనాడు కూడా కిషన్ రెడ్డి గారు అడగలేదన్న మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. నిరంతరం మా ప్రాంత ప్రజలు, నా నియోజకవర్గం వెనుకబడిన నియోజకవర్గం, నీటి సౌకర్యం లేదు, దీపం కిందనే చీకటున్నట్టు హైదరాబాద్ పక్కనే ఉన్నా కొంత వెనుకబడిపోయినాం మేము అనే బాధ తప్ప వేరే ఆలోచన ఎన్నడూ కూడా చేయలేదనే మాట కూడా నేను విజ్ఞప్తి చేస్తూ, వారేదైతే కోరినారో 4 మున్సిపాలిటీలకు 10-10 కోట్ల చొప్పున ఇవ్వమన్నారు, ఆ 40 కోట్ల రూపాయలు వెంటనే మంజూరు చేస్తామని చెప్పి కూడా నేను మీకు మాట ఇస్తూ, వారు ఒకటి మర్చిపోయినారు, గతంలో కుంట్లూరులో ఎస్టీపీ కావాలన్నారు, దానికి అప్పుడు 14 కోట్ల 50 లక్షలు అంటే దాదాపు 15 కోట్లు అప్పుడు మంజూరు చేసినాం, మరొక పూర్తి చేయడానికి మరొక 14 కోట్లు కూడా కావాలన్నారు, తప్పకుండా దాన్ని కూడా వెంటనే మంజూరు చేస్తామని చెప్పి కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. దీంతోపాటు 2 లాజిస్టిక్స్ పార్క్స్ మీ దగ్గరే వస్తూ ఉన్నాయి, ఏరోస్పేస్ పార్క్ మీ దగ్గరే వస్తూ ఉన్నది, ఇంకా అన్నిటికన్నా ముఖ్యమైనది ప్రపంచంలోనే అతిపెద్ద ఫార్మా క్లస్టర్ కూడా మీ ముచ్చర్లలో మీ నియోజకవర్గంలోనే రాబోతూ ఉన్నది. దాదాపుగా 18-19 వేల ఎకరాల్లో ప్రపంచంలోనే అతిపెద్ద ఫార్మస్యూటికల్ క్లస్టర్ని కూడా మన దగ్గర ఏర్పాటు చేస్తూ ఉన్నాం. నేను గతంలో మీకు విజ్ఞప్తి చేసినాను, మళ్ళీ కూడా చేస్తూ ఉన్నాను, ఒకనాడు ఫార్మా రంగం వెనుకబడి ఉండేది, ఒకనాడు ఫార్మాలో టెక్నాలజీ లేదు, ఆనాడు అప్పుడు పెట్టిన పరిశ్రమలు జీడిమెట్లో కానీ ఇంకో చోట కానీ కాలుష్యాన్ని అక్కడ వ్యాపింపజేసిన మాట వాస్తవం. కానీ ఈరోజు ఫార్మా పరిశ్రమలో చాలా కొత్త సాంకేతిక పరిజ్ఞానం వచ్చింది, కాబట్టి ముచ్చర్ల ప్రాంతంలోని ప్రజలు కానీ ఇంకా ఫార్మా సిటీ చుట్టూండే 9 గ్రామాల ప్రజలు కానీ మీకు నేను చేతులు జోడించి విజ్ఞప్తి చేస్తూ ఉన్నాను. ఈ ప్రాజెక్టు పూర్తయితే 1000 మందికి మన ప్రాంత పిల్లలకే ఉద్యోగాలు వస్తాయి, తప్పకుండా లాభం జరుగుతుంది తప్ప మనం వేరే రకంగా ఆలోచన చేయవలసిన అవసరం కానీ భయపడవలసిన అవసరం కానీ లేదు. పుకార్లు లేపేవాళ్ళు, రకరకాల ప్రచారాలు చేసేవాళ్ళు ఎప్పుడూ ఉంటారు, అభివృద్ధి నిరోధకులు ఎప్పుడూ ఉంటారు, కానీ వాటిని పట్టించుకోవాల్సిన అవసరం లేదు. అత్యంత ఆధునికమైన నాణ్యత ప్రమాణాలతో, అంతర్జాతీయ ప్రమాణాలతో కాలుష్యం లేకుండా చేస్తేనే చెయ్యండి లేకపోతే వద్దు అని గౌరవ ముఖ్యమంత్రి గారు ఖరాఖండిగా చెప్పినారు, కాబట్టి అదే దిశగా ప్రయత్నాలు చేస్తాం తప్ప మీకు ఏ రకంగా కూడా ఇబ్బంది కాకుండా చూసుకుంటామనే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. అదే రకంగా మిత్రులు రాజ్ గారు చాలా ముఖ్యమైన విషయాలు చెప్పినారు. హైదరాబాద్ పట్టణం చుట్టూ ఈరోజు 162 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్డు ఉన్నది. ఈ ఔటర్ రింగ్ రోడ్డు వల్ల ఈరోజు మనకి బ్రహ్మాండంగా నలువైపులా పరిశ్రమలను స్థాపించుకునే అవకాశం ఉంది, నలువైపులా అద్భుతంగా పట్టణాన్ని కూడా హైదరాబాద్ పట్టణం మీద భారం పడకుండా, హైదరాబాద్ పట్టణంలోని మౌలిక వసతులు దెబ్బతినకుండా, హైదరాబాద్ పట్టణంలో ట్రాఫిక్ సమస్యలు ఇంకా ఇతరత్రా సమస్యలు లేకుండా పట్టణీకరణలో సాధారణంగా వచ్చే అన్ని సమస్యలను నివారించే విధంగా చేసుకునే అవకాశం ఈరోజు ఈ ఔటర్ రింగ్ రోడ్డు వల్ల మనకి ఏర్పడింది. ఔటర్ రింగ్ రోడ్డుకి 19 ఇంటర్చేంజ్లు ఉన్న విషయం మీకు తెలుసు, బెంగళూరు జంక్షన్ మాదిరిగా మొత్తం 19 జంక్షన్లు ఉన్న విషయం కూడా మీకు తెలుసు. ఇప్పటికే హెచ్ఎండిఏకి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ 2 లాజిస్టిక్ పార్కులు మాత్రమే కాదు, మరొక 8 లాజిస్టిక్స్ పార్కులను ఔటర్ రింగ్ రోడ్ చుట్టూ ఏర్పాటు చేస్తామనే మాటను కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. మనకు అప్పుడెప్పుడో కట్టిన హైదరాబాద్ పట్టణంలో ఒక ఇమ్లీబన్ బస్టాండ్ ఉన్నది, మహాత్మాగాంధీ బస్ టెర్మినల్, రెండవది జుబ్లీ బస్టాండ్ ఉన్నది. అది మాత్రమే కాకుండా ఇంటర్ స్టేట్ బస్ టెర్మినల్ను కూడా మనం ఇటు సౌత్ హైదరాబాద్, సౌత్ అంటే శంషాబాద్ కానీ ఇటు మీ ఎల్బీ నగర్ వైపు కానీ ఇటువైపు, అటు నార్త్ వైపు కూడా మరొక 2 ICBTలను కూడా ఏర్పాటు చేసుకోవాల్సిన అవసరం ఉంది, దానికి ఇప్పటికే స్థలాలను కూడా గుర్తిస్తూ ఉన్నాం. రెండవది 2 కొత్త అంతర్జాతీయ ప్రమాణాలతో రైల్వే టెర్మినల్ కూడా మనకు రాబోతూ ఉన్నాయి, ఒకటి చెర్లపల్లిలో రాబోతూ ఉంది, మరొకటి ఈదుల నాగులపల్లిలో రాబోతూ ఉన్నది. వాటికి అనుసంధానం చేసుకుంటూ మల్టీ మోడల్ ట్రాన్స్పోర్ట్ నెట్వర్క్లో భాగంగా, అంటే మల్టీ మోడల్ అంటే రైలు, రోడ్డు మార్గం, కుదిరితే మనం నీటి ద్వారా కూడా మార్గం ఉంటే, ఇన్లాండ్ వాటర్ వేస్ లాంటి మార్గం ఉంటే నీటి ద్వారా కూడా పోయేదానికి అనుసంధానం చేసుకోవాల్సిన బాధ్యత కూడా మన మీద ఉంది. హైదరాబాద్కుండే అద్భుతమైన అనుకూలతలు, భౌగోళిక అనుకూలతలు కానీ, భౌగోళికంగా మనం భారతదేశంలోనే నట్టనడు మనం ఉన్నాం, కాబట్టి జీఎస్టీ వచ్చిన తర్వాత, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ వచ్చిన తర్వాత ఈరోజు భారతదేశంలో ఎవరికీ లేని ఒక అరుదైన అవకాశం హైదరాబాద్కు మనకున్నది. ఎందుకంటే ఇప్పుడు ఏ రాష్ట్రంలో మనం పరిశ్రమ స్థాపిస్తామన్న విషయంలో ఇప్పుడు కొత్తగా ఆ రాష్ట్రానికి ట్యాక్సుల విషయంలో పెద్దగా వెసులుబాటు లేదు. జీఎస్టీ వచ్చిన తర్వాత దేశంలో ఎక్కడ భౌగోళికంగా అనుకూలంగా ఉంటే అక్కడ పరిశ్రమను స్థాపించి
అక్కడ లాజిస్టిక్ పార్కును స్థాపించి అక్కడి నుంచి దేశంలో మరే ప్రాంతానికైనా సరుకులు రవాణా చేసేదానికి అనువైన ప్రాంతంగా ఈరోజు ఏ ప్రాంతం ఉంది అంటే అందులో హైదరాబాద్ అగ్రభాగాన ఉంటుందనే మాట నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తా ఉన్నాను. లాజిస్టిక్స్ అనేది మరి మనకున్న 14 ప్రాధాన్యత రంగాల్లో పారిశ్రామికీకరణలో టీఎస్ఐ పాస్ ద్వారా పారిశ్రామికీకరణలో మనం 14 ప్రాధాన్యత రంగాలను కూడా పెట్టుకున్నాం, థ్రస్ట్ ఏరియాస్గా పెట్టుకున్నాం. అందులో లాజిస్టిక్స్ కూడా అగ్రపీఠం వేసింది, పెద్దపీఠ వేసింది మరి మన కేసీఆర్ గారి ప్రభుత్వం అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. దానిలో భాగంగానే ఈ రైల్వే టెర్మినళ్లకి అనుసంధానం చేసుకుని కొత్తగా మల్టీమోడల్ పార్కులు నిర్మాణం చేసిన, హెచ్ఎండిఏ ఆధ్వర్యంలో మరొక 8 లాజిస్టిక్స్ పార్కులు నిర్మాణం చేసిన, ఇండస్ట్రీస్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఒక డ్రైపోర్ట్ నిర్మాణం చేసిన, అదే రకంగా భవిష్యత్తులో మరిన్ని ఎయిర్పోర్ట్లు కావాలి మన రాష్ట్రంలో అనే ప్రయత్నం చేసిన, ఇవన్నీ కూడా మరిన్ని మౌలిక వసతులు కల్పించడం ద్వారా పారిశ్రామికీకరణకు పెద్దపీట వేయడం, పెట్టుబడులు ఆహ్వానించడం, తద్వారా స్థానిక యువతకి ఉపాధి కల్పన జరగడం అనే ఏకైక ఎజెండాతో జరుగుతున్న కార్యక్రమంగా నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తా ఉన్నాను. కేవలం ఇబ్రహీంపట్నమే కాదు, పక్కనే మహేశ్వరం నియోజకవర్గం ఉంది, అటు పక్కన రాజేంద్ర నగర్ ఉన్నది. ఈ రెండు నియోజకవర్గాల్లో కూడా మహేశ్వరంలో కూడా గౌరవనీయులు విదేశాఖ మంత్రి గారు సబితక్క చెప్పినట్టు అక్కడ రెండు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ క్లస్టర్లు ఉన్నాయి. ఈరోజు కార్పొరేట్ ట్యాక్స్ తగ్గించిన తర్వాత కేంద్ర ప్రభుత్వం మనకి ఈరోజు ఎన్నడూ లేని ఒక గొప్ప అనుకూలత, మనం ఇతర దేశాలతో కూడా పోటీపడి మ్యానుఫ్యాక్చరింగ్ పరిశ్రమను ఇక్కడికి ఆహ్వానించుకునే ఒక గొప్ప అనుకూల అవకాశం ఈరోజు మనకు లభించింది. దాదాపు 1000 ఎకరాలు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ రంగానికి సంబంధించి ఒక్క మహేశ్వరం నియోజకవర్గంలోనే ఈరోజు రెండు క్లస్టర్లను ఇప్పటికే గుర్తించుకున్నాం, తద్వారా అక్కడ కూడా పెద్ద ఎత్తున పరిశ్రమలు ఆకర్షించే ప్రయత్నం కూడా చేయబోతా ఉన్నాం. పక్కనే ఉన్న రాజేంద్ర నగర్ నియోజకవర్గంలో కూడా బుద్వేల్ ప్రాంతంలో మరొక ఐటీ క్లస్టర్ ఏర్పాటు చేయాలని, ఇబ్రహీంపట్నంలో కూడా ఒకవైపు ఫార్మాసిటీ, ఒకవైపు ఏరోస్పేస్ పార్కు, మరోవైపు లాజిస్టిక్స్ పార్కులు, ఈ రకంగా హైదరాబాద్ చుట్టూతా కూడా ఏవైతే ఈరోజు సబర్బన్ ప్రాంతాలుగా ఉన్నాయో వీటన్నింటిలో కూడా మరి పెద్దపీట వేయడం ద్వారా, పారిశ్రామికీకరణ ఈ ప్రాంతంలో తేవడం ద్వారా, కొత్తగా ఒక టౌన్షిప్ పాలసీ కూడా తీసుకుని రావడం ద్వారా మరి ఈ ప్రాంతాల్లో పెద్ద ఎత్తున కొత్తగా కాలనీలు రాబోతూ ఉన్నాయి, గేటెడ్ కమ్యూనిటీలు రాబోతూ ఉన్నాయి, పెద్ద ఎత్తున ఈ ప్రాంతంలో అభివృద్ధి కూడా జరగబోతూ ఉంది. కాబట్టి తప్పకుండా మీరు అనుకున్న విధంగా అటు మహేశ్వరంలో కానీ అదే రకంగా ఇటు ఇబ్రహీంపట్నంలో కానీ నిధుల మంజూరీ విషయంలో మీరు కోరినన్ని నిధులు ఇచ్చేదానికి ప్రభుత్వం సిద్ధంగా ఉందనే మాట కూడా మళ్ళొక్కసారి మీకు తెలియజేస్తూ నేను స్థానికంగా ఉండే మా నాయకులతో ఒకటే కోరుతా ఉన్నా, కొత్తగా పరిశ్రమలు వచ్చినప్పుడు దయచేసి ఆ పరిశ్రమను తెచ్చే విషయంలో అక్కడ ఒక పార్క్ వచ్చిందన్నా లేక అక్కడ ఒక పరిశ్రమ వచ్చిందన్నా దాని వెనుక ఎంతో శ్రమ ఉంటుంది, ఎంతో కష్టం ఉంటుంది. వాళ్ళని ఒప్పించాలి, మెప్పించాలి, ఈ పోటీ ప్రపంచంలో ఇతర రాష్ట్రాలతో పోటీ పడాలి, ఇతర దేశాలతో పోటీ పడాలి, వారికి ఒప్పించి మెప్పించి అయ్యా మా దగ్గరకు వస్తే ఎర్రతివాచి పరిచి టీఎస్ఐ పాస్ ద్వారా మీకు 10-15 రోజుల్లోనే అన్ని అనుమతులు ఇస్తామని చెప్పి వారిని ఒప్పించి మెప్పించి తీసుకొచ్చిన తర్వాత ఏదైనా చిన్న సమస్య కానీ ఏదైనా చిన్న చిక్కుముడి కానీ వస్తే మీరు దగ్గర ఉండి పరిష్కరించి స్థానిక పిల్లలకు ఉద్యోగాలు సృష్టించే విధంగా చొరవ తీసుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తా ఉన్నా. ఎందుకంటే మన పిల్లలకు అల్టిమేట్గా ఏ ప్రభుత్వమైనా కోరుకునేది, ఏ రాష్ట్రమైనా కోరుకునేది, అందులో ముఖ్యంగా ఎన్నో పోరాటాలతో నిధులు, నీళ్లు, నియామకాలనే శీర్షికన సాధించుకున్న తెలంగాణలో మన పిల్లలకు ఉద్యోగాలు వస్తేనే మన రాష్ట్రం వచ్చిన దానికి ఒక సార్థకత కూడా మనకు ఉంటుంది. కాబట్టే పెద్ద ఎత్తున ప్రైవేట్ పెట్టుబడులను తీసుకొని వస్తూ ఉన్నాం. ప్రైవేట్ పెట్టుబడులను తెచ్చే క్రమంలో మనం కూడా నైపుణ్య శిక్షణ కేంద్రాలు కూడా పెద్ద ఎత్తున పెడతా ఉన్నాం. తద్వారా మన పిల్లలు కూడా కొంత నైపుణ్యాన్ని సంతరించుకున్నట్టయితే ఏమైనా ఉదాహరణకి లాజిస్టిక్ పార్కులో ఈ ఒక్క పార్కులోనే ప్రత్యక్షంగా 1000 మందికి పరోక్షంగా మరొక 1000 మందికి అవకాశాలు లభిస్తాయి. మరి తప్పకుండా అవకాశాలు అందిపుచ్చుకోవాలి అంటే మనకు నైపుణ్యం కూడా ఉండాలి. ఆ నైపుణ్యం ఉండాలి అంటే దానికి తప్పకుండా గౌరవనీయులు మన ఎమ్మెల్యే గారు కానీ విద్యాశాఖ మంత్రి గారితో కానీ నా విజ్ఞప్తి ఏమంటే చాలా టాస్క్ కింద తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ కింద చాలా రకాల వసతులు ఉన్నాయి. తప్పకుండా మీకు వాటన్నింటిని కూడా మీ స్థానిక నాయకత్వానికి మీకు అవన్నీ కూడా మేము పరిచయం చేస్తాం. మీ పిల్లలు ఎవరైతే ఉద్యోగార్హులుగా ఉన్నారో, చదువుకున్న పిల్లలు ఉన్నారో, అంతగా చదువుకొని పిల్లలు కూడా ఉంటే ఎవరి నైపుణ్యానికి ఎవరి విద్యార్హతకు తగ్గ విధంగా వారికి ఉద్యోగాలు మరి అందే విధంగా స్థానికంగా ఉండేవారికి అందే విధంగా చొరవ తీసుకుంటామని చెప్పి కూడా మీకు విజ్ఞప్తి చేస్తూ మరి స్థానికంగా మీరందరూ కూడా స్థానికంగా ఉన్న మీరందరూ ఎక్కడ ఎలాంటి పరిశ్రమ వచ్చినా మహేశ్వరంలో వచ్చినా మన రాష్ట్రమే మన జిల్లానే, ఇబ్రహీంపట్నంలో వచ్చినా మన జిల్లానే మన నియోజకవర్గమే, అంటే మనకు కొద్దిగా ఇబ్రహీంపట్నం మీద ప్రేమ ఎక్కువ ఉంటుంది మీకు నేను కాదంటలేను, కానీ పక్కన వచ్చినా ఇక్కడ వచ్చినా అవతలకు వచ్చినా ఎక్కడొచ్చినా మనదే. కాబట్టి మనం సాధారణంగా వారిని ఆహ్వానించి ఎలాంటి చిన్న చిన్న చిక్కుముళ్ళు ఉన్నా, ఇప్పుడు వారు ఒక మాట అన్నారు బాట సింగారంలో
ఇంకో 5-6 మంది ఎవరో పైసలు అడుగుతా ఉన్నారన్నా వాళ్ళకేదో ల్యాండ్ మీద టైటిల్ ఏదో ఉంది లేదో పిఓటీ సార్, పిఓటీ కేసులే ఉన్నాయి పరిష్కరించండి అంటా ఉన్నారు. తప్పకుండా దాన్ని కూడా సానుకూలంగా పరిశీలించి వెంటనే నిర్ణయం తీసుకోవాల్సిందిగా శ్రీనివాస్ గారిని, అదే రకంగా బిఎల్ఎన్ రెడ్డి గారిని కూడా కోరుతూ, బాట సింగారంను కూడా మరి రాబోయే డిసెంబర్ జనవరి ప్రారంభించే విధంగా చొరవ తీసుకోవాల్సిందిగా కూడా కోరుతూ, ఈ శరవేగంగా జరుగుతున్న సబర్బనైజేషన్లో మరి ఎక్కడికక్కడ ఇప్పుడు కొత్త మున్సిపల్ చట్టం కూడా వచ్చింది, అది కూడా మీకు తెలుసు. పట్టణీకరణ జరగాల్సిందే కానీ విచ్చలవిడితనం పనికిరాదు. దానికి కూడా చాలా కఠినమైన కొత్త చట్టాన్ని కూడా తీసుకుని వచ్చాం. తద్వారా హైదరాబాద్ భవిష్యత్తులో ఒక విశ్వనగరంగా ఎదగాలనే గౌరవం ముఖ్యమంత్రి గారి సంకల్పం ఏదైతే ఉందో అది నెరవేరే దిశగా ఈ కొత్త మున్సిపల్ చట్టాన్ని కూడా తప్పకుండా పదునుగా కఠినంగా అమలు చేస్తామనే మాటను కూడా తెలియజేస్తూ, ముఖ్యంగా ఇక్కడ ఉన్న మిత్రులు చాలామంది కౌన్సిలర్లుగా పోటీ చేయాలి, చైర్మన్ కావాలనే ఆశావాహులు కూడా ఇక్కడ ఉన్నారని నేను అనుకుంటా ఉన్నా. ఉంటే సపోర్ట్లు కొట్టండి, ఒకసారి ఉన్నారా? సరిగ్గా చట్టం చదువుకొని దిగండి, ముందే చెప్తున్నాను. తర్వాత పని చేయకపోతే పదవి మాత్రం పోతుంది, ముందే చెప్తున్నాను, తర్వాత నందిట్టద్దు. చట్టం చాలా కఠినంగా ఉంది, ప్రజలకు సేవ చేయాలి, పద్ధతిగా పనిచేయాలని చెప్పి పెట్టినాము. ఎక్కడన్నా పదవి పోతే మళ్ళా తర్వాత వచ్చి నా దగ్గర లొల్లి పెడితే లాభం లేదు, ఎందుకంటే మున్సిపల్ మంత్రికి కూడా పవర్ లేదు, ఇక మున్సిపల్ మంత్రికి కూడా పవర్ లేదు. డైరెక్ట్గా చట్టం ప్రకారమే శాసనసభకు తప్ప ఎవరికి పవర్ లేదు. డైరెక్ట్గా కౌన్సిలర్లు కానీ వైస్ చైర్మన్ కానీ చైర్మన్ కానీ ఎంత పెద్దవాళ్ళైనా పని చేయకపోతే చెప్పిన లక్ష్యాలు, ఎంచుకున్న లక్ష్యాలు, నిర్దేశించుకున్న లక్ష్యాలు నెరవేర్చకపోతే మరి చాలా కఠినంగా ఉండే విధంగా ఈ చట్టాన్ని రూపొందించడం జరిగింది. కాబట్టి ఒకటికి రెండు సార్లు చదువుకొని దిగండి, తర్వాత నన్ను తిట్టొద్దనే మాట కూడా ముందే మీకు విజ్ఞప్తి చేస్తూ మళ్ళొకసారి ఏమంటారు, ఏమి ఎమ్మెల్యే సాబ్ ఊకుంటే లేడు భయ్, మంచోడు మంచోడు అంటే ఇక చూడు ఏం చేస్తున్నాడు, నన్ను పరిశాన్ పరిశాన్ చేస్తున్నాడు, బండరావిరాల సంగతి ఏందంటుండు. మిమ్మల్ని మంచిగా అరుచుకుంటాం, మీరేం రంది పెట్టుకోకుండ్రి, బ్రహ్మాండంగా చూసుకుంటాం, బండరావిరాల చూసుకుందాం, బాట సింగారం చూసుకుందాం, మంగళపల్లి చూసుకుందాం, ఎలిమినేట్ చూసుకుందాం, ఆదిభట్లను చూసుకుందాం. మీ నియోజకవర్గ సర్వతోముఖాభివృద్ధి లక్ష్యంగా పనిచేస్తున్న కిషన్ రెడ్డి గారు ఎంబడ మీరందరూ ఉండండి, ఆయన ఎంబడ మేము కూడా ఉంటామని చెప్పి మళ్ళొకసారి మీకు విజ్ఞప్తి చేస్తూ, ఈరోజు అంతర్జాతీయ ప్రమాణాలతో గ్రేడ్ ఏ ఆఫీస్ స్పేస్, గ్రేడ్ ఏ వేర్ హౌస్ స్పేస్ని ఇక్కడ క్రియేట్ చేసిన ఆన్కాన్ లాజిస్టిక్స్ పార్క్ వారికి, రాజ్ వదిల గారికి, ఇంకా వారి బృందానికి, మా హెచ్ఎండిఏ టీం మొత్తానికి కూడా నేను ఎవరి పేరు చెప్పకపోయినా తిట్టుకోకండి దయచేసి, ఎవరెవరు పేరు చెప్పలేదో వారందరికీ పేరు పేరున మళ్ళొకసారి ధన్యవాదాలు తెలియజేస్తూ, మీ అందరికి కూడా నా హృదయపూర్వకమైన బిలేటెడ్ దసరా శుభాకాంక్షలు కూడా తెలియజేస్తూ, జై తెలంగాణ. గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు గౌరవనీయులు పట్నం నరేందర్రెడ్డి గారు, గౌరవనీయులు మన రాచకొండ కమిషనరేట్ పోలీస్ కమిషనర్ గారు మహేష్ భగవత్ గారు, హెచ్ఎండిఏ డైరెక్టర్ గారు శ్రీనివాస్ గారు, చీఫ్ ఇంజనీర్ బిఎల్ఎన్ రెడ్డి గారు, ఇంకా హెచ్ఎండిఏ అధికారులందరూ వేదిక పైన కూర్చున్న అధికారులందరికీ, మరి ఈరోజు ఈ కార్యక్రమంలో ఒక రకంగా చెప్పాలంటే పెళ్లి కొడుకు రాజ్ వదేలా గారు, వారు ఈరోజు హెచ్ఎండిఏతో కలిసి సంయుక్తంగా నిర్మాణాన్ని చేపట్టినందుకు వారికి, వారి తండ్రి గారు రిటైర్డ్ ఈఎన్సి గారు పెద్దలు ప్రభుగుప్తా గారికి, మహేష్ గారికి, ఇంకా కార్యక్రమంలో పాల్పంచుకుంటున్న పాత్రికేయ మిత్రులకి, మరి మాకు నాకు ఇక్కడికి వచ్చినప్పుడైతే ఇదేదో అధికారిక కార్యక్రమానికి వచ్చినట్టు అనిపించలేదు, ఇదేదో ఎన్నికల ప్రచారంలో వచ్చినట్టు అనిపించింది. ఆ రకంగా స్వాగతం పలికిన మా అన్నదమ్ములందరికీ, అక్కా చెల్లెళ్ళందరికీ పేరు పేరున హృదయపూర్వకంగా నమస్కారం. ఇప్పుడే పెద్దలు కిషన్ రెడ్డి గారు చాలా విషయాలు చెప్పడం జరిగింది. ఇబ్రహీంపట్నం నియోజకవర్గం నిజానికి ఈరోజు పట్టణీకరణ వేగంగా జరుగుతున్న నేపథ్యంలో, హైదరాబాద్ నగరం ఒక మహానగరంగా ఒక విశ్వనగరంగా విస్తరిస్తున్న నేపథ్యంలో, హైదరాబాద్ చుట్టూతో అలుముకొని ఉన్న
రంగారెడ్డి జిల్లాలోని పూర్వ రంగారెడ్డి జిల్లాలోని ప్రస్తుత రంగారెడ్డి వికారాబాద్ మరియు మేడ్చల్ జిల్లాలోని అతి ముఖ్యమైన నియోజకవర్గాల్లో ఇబ్రహీంపట్నం కూడా తప్పకుండా అగ్రభాగాన ఉందనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. దానికి మూడు నాలుగు విషయాలు దానికి ప్రాతిపదికగా చెప్పొచ్చు. ఇబ్రహీంపట్నంలో కేవలం ఈరోజు భారతదేశంలోనే మొట్టమొదటి రెండు లాజిస్టిక్ పార్కులు మాత్రమే కాదు, ప్రభుత్వ ప్రైవేటు భాగస్వామ్యంలో ఏర్పడ్డ మొట్టమొదటి లాజిస్టిక్ పార్క్ ఈరోజు భారతదేశంలోనే ఇక్కడ ప్రారంభం కావడం మనందరికీ గౌరవకారణం అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. అతి త్వరలోనే మరొక లాజిస్టిక్ పార్క్ కూడా బాట సింగారంలో మీ నియోజకవర్గంలోనే రాబోయే మూడు నాలుగు నెలల్లోనే ప్రారంభమవుతుందనే మాట కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. దీంతోపాటు ఇప్పుడే గౌరవనీయులు కిషన్ రెడ్డి గారు చెప్పినట్టు పక్కనే మీకు ఐదారు కిలోమీటర్ల దూరంలో ఉండే ఎలిమినేడు గ్రామంలో ఒక ఏరోస్పేస్ పార్క్ కూడా పెద్ద ఎత్తున ప్రారంభం కాబోతా ఉంది. ఒక 500 ఎకరాలు అక్కడ ఇప్పటికే సేకరించే ప్రయత్నంలో ప్రభుత్వం ఉంది అనే మాట కూడా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. దాంతోపాటు ఆదిభట్ల మున్సిపల్ ప్రస్తుతం మున్సిపాలిటీగా మారింది. ఆదిభట్లలో కూడా ఇప్పటికే టీసీఎస్ లాంటి కంపెనీ వచ్చింది. ఇంకా కొన్ని ఐటీ కంపెనీలను కూడా తీసుకొచ్చే బలమైన ప్రయత్నం కూడా చేస్తూ ఉన్నాం. తప్పకుండా తద్వారా ఈ ప్రాంతంలోని యువతకి స్థానిక పిల్లలకు కూడా ఉద్యోగాలు సృష్టించే ప్రయత్నాన్ని కూడా బలంగా చేస్తామనే మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. అంటే ఒకవైపు గ్రామీణ ఇబ్రహీంపట్నం నియోజకవర్గానికి గౌరవ ముఖ్యమంత్రి గారు వ్యవసాయ ఆధారిత ప్రాంతం ఏదైతే ఉందో అక్కడికి మనం కృష్ణా జలాలను తీసుకొచ్చి పాలమూరు రంగారెడ్డి ఎత్తిపోతల పథకం ద్వారా ఆ ప్రాంతాన్ని సస్యశ్యామలం చేయడం, మరొకవైపు పట్టణీకరణ జరిగిన ప్రాంతం అర్బనైజేషన్ మరియు సబర్బనైజేషన్ అంటారు, మనం ఈరోజు చూసినట్టయితే ఆదిపట్ల కానీ దుర్గాయాంజాల్ కానీ ఇబ్రహీంపట్నం కానీ అంబర్పేట కానీ ఈ నాలుగు కూడా ఈరోజు మరి మున్సిపాలిటీలుగా రూపాంతరం చెందినాయి. ఈ నాలుగు మున్సిపాలిటీలకు కూడా మరి పట్టణ వాతావరణం ఆల్రెడీ వచ్చింది కాబట్టి హైదరాబాద్ నలుముకొని ఉన్నాయి కాబట్టి ఇక్కడ సౌకర్యాల విషయంలో కూడా ఎలాంటి కొరత రాకుండా చూసుకోవాల్సిన బాధ్యత మన మీదే ఉంది. గతంలో మీ ఎమ్మెల్యే గారు దాదాపు నన్ను 8 సార్లు పోయిన టర్మ్లో 8 సార్లు ఆహ్వానించినారు నన్ను ఇబ్రహీంపట్నం నియోజకవర్గానికి. మంచిరెడ్డి కిషన్ రెడ్డి గారు చాలా తెలివిగా స్వాగతం ఘనంగా చెప్పి బ్రహ్మాండంగా ఊరేగించి మంచి జులూసు తీసి మంచి మూడ్లోకి తీసుకొచ్చి పనులన్నీ చేయించుకుంటాడు. 8 సార్లు పిలిచి ఇప్పుడే నేను అక్కకి చెప్తా ఉన్నా, సవిత అక్కకి చెప్తా ఉన్నా, ఇప్పుడే 8 సార్లు వచ్చిన అక్క అంటే అన్నిసార్లు పిలిచిండా అన్నది. అవునక్క పిలిచిండు, పిలిచిన ప్రతిసారి వచ్చిన ప్రతిసారి తప్పకుండా ఏదో ఒకటి అడిగి తీసుకున్నాడని చెప్పిన. అంటే ఒక ప్రజానాయకుడికి ఉండాల్సిన లక్షణమే అది, నిరంతరం ప్రజల కోసం తప్పించడం, నిరంతరం నా నియోజకవర్గం బాగుండాలి, మా జిల్లాలో అగ్రభాగాన్ని ఉండాలి, రాష్ట్రంలో 1గా ఉండాలనే తపన తప్ప సొంత పని ఒక్కనాడు కూడా కిషన్ రెడ్డి గారు అడగలేదన్న మాట కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నా. నిరంతరం మా ప్రాంత ప్రజలు, నా నియోజకవర్గం వెనుకబడ్డ నియోజకవర్గం, నీటి సౌకర్యం లేదు, దీపం కిందనే చీకటి ఉన్నట్టు హైదరాబాద్ పక్కనే ఉన్నా కొంత వెనుకబడిపోయినాం మేము అనే బాధ తప్ప వేరే ఆలోచన ఎన్నడూ కూడా చేయలేదనే మాట కూడా నేను విజ్ఞప్తి చేస్తూ వారేదైతే కోరినారో 4 మున్సిపాలిటీలకు 10-10 కోట్ల చొప్పున ఇవ్వమన్నారు, ఆ 40 కోట్ల రూపాయలు వెంటనే మంజూరు చేస్తామని చెప్పి కూడా నేను మీకు మాట ఇస్తూ, వారు ఒకటి మర్చిపోయినారు, గతంలో కుంట్లూరులో ఎస్టీపీ కావాలన్నారు, దానికి అప్పుడు 14 కోట్ల 50 లక్షలు అంటే దాదాపు 15 కోట్లు అప్పుడు మంజూరు చేసినాం, మరొక పూర్తి చేయడానికి మరొక 14 కోట్లు కూడా కావాలన్నారు, తప్పకుండా దాన్ని కూడా వెంటనే మంజూరు చేస్తామని చెప్పి కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. దీంతోపాటు రెండు లాజిస్టిక్స్ పార్క్స్ మీ దగ్గరే వస్తూ ఉన్నాయి, ఏరోస్పేస్ పార్క్ మీ దగ్గరే వస్తూ ఉన్నది, ఇంకా అన్నిటికన్నా ముఖ్యమైనది ప్రపంచంలోనే అతిపెద్ద ఫార్మా క్లస్టర్ కూడా మీ ముచ్చర్లలో మీ నియోజకవర్గంలోనే రాబోతూ ఉన్నది. దాదాపుగా 18-19 వేల ఎకరాల్లో ప్రపంచంలోనే అతిపెద్ద ఫార్మస్యూటికల్ క్లస్టర్ను కూడా మన దగ్గర ఏర్పాటు చేస్తూ ఉన్నాం. నేను గతంలో మీకు విజ్ఞప్తి చేసినాను, మళ్ళీ కూడా చేస్తూ ఉన్నాను. ఒకనాడు ఫార్మా రంగం వెనుకబడి ఉండేది, ఒకనాడు ఫార్మాలో టెక్నాలజీ లేదు, ఆనాడు అప్పుడు పెట్టిన పరిశ్రమలు జీడిమెట్లో కానీ ఇంకో చోట కానీ కాలుష్యాన్ని అక్కడ వ్యాపింపజేసిన మాట వాస్తవం. కానీ ఈరోజు ఫార్మా పరిశ్రమలో చాలా కొత్త సాంకేతిక పరిజ్ఞానం వచ్చింది, కాబట్టి ముచ్చర్ల ప్రాంతంలోని ప్రజలు కానీ ఇంకా ఫార్మా సిటీ చుట్టూండే 9 గ్రామాల ప్రజలు కానీ మీకు నేను చేతులు జోడించి విజ్ఞప్తి చేస్తూ ఉన్నాను. ఈ ప్రాజెక్టు పూర్తయితే 1000 మందికి మన ప్రాంత పిల్లలకే ఉద్యోగాలు వస్తాయి, తప్పకుండా లాభం జరుగుతుంది తప్ప మనం వేరే రకంగా ఆలోచన చేయవలసిన అవసరం కానీ భయపడవలసిన అవసరం కానీ లేదు. పుకార్లు లేపేవాళ్ళు, రకరకాల ప్రచారాలు చేసేవాళ్ళు ఎప్పుడూ ఉంటారు, అభివృద్ధి నిరోధకులు ఎప్పుడూ ఉంటారు, కానీ వాటిని పట్టించుకోవాల్సిన అవసరం లేదు. అత్యంత
ఆధునికమైన నాణ్యత ప్రమాణాలతో అంతర్జాతీయ ప్రమాణాలతో కాలుష్యం లేకుండా చేస్తేనే చేయండి లేకపోతే వద్దు అని గౌరవ ముఖ్యమంత్రి గారు ఖరాఖండిగా చెప్పినారు. కాబట్టి అదే దిశగా ప్రయత్నాలు చేస్తాం, తప్ప మీకు ఏ రకంగా కూడా ఇబ్బంది కాకుండా చూసుకుంటామనే మాటను కూడా ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నా. అదే రకంగా మిత్రులు రాజ్ గారు చాలా ముఖ్యమైన విషయాలు చెప్పినారు. హైదరాబాద్ పట్టణం చుట్టూ ఈరోజు 162 కిలోమీటర్ల ఔటర్ రింగ్ రోడ్డు ఉన్నది. ఈ ఔటర్ రింగ్ రోడ్డు వల్ల ఈరోజు మనకి బ్రహ్మాండంగా నలువైపులా పరిశ్రమలను స్థాపించుకునే అవకాశం ఉంది. నలువైపులా అద్భుతంగా పట్టణాన్ని కూడా, హైదరాబాద్ పట్టణం మీద భారం పడకుండా, హైదరాబాద్ పట్టణంలోని మౌలిక వసతులు దెబ్బతినకుండా, హైదరాబాద్ పట్టణంలో ట్రాఫిక్ సమస్యలు ఇంకా ఇతరత్రా సమస్యలు లేకుండా, పట్టణీకరణలో సాధారణంగా వచ్చే అన్ని సమస్యలను నివారించే విధంగా చేసుకునే అవకాశం ఈరోజు ఈ ఔటర్ రింగ్ రోడ్డు వల్ల మనకు ఏర్పడింది. ఔటర్ రింగ్ రోడ్డుకి 19 ఇంటర్చేంజ్లు ఉన్న విషయం మీకు తెలుసు. బొంగళూరు జంక్షన్ మాదిరిగా మొత్తం 19 జంక్షన్లు ఉన్న విషయం కూడా మీకు తెలుసు. ఇప్పటికే హెచ్ఎండిఏకి ఆదేశాలు ఇవ్వడం జరిగింది. ఈ 2 లాజిస్టిక్ పార్కులు మాత్రమే కాదు, మరొక 8 లాజిస్టిక్స్ పార్కులను ఔటర్ రింగ్ రోడ్ చుట్టూ ఏర్పాటు చేస్తామనే మాటను కూడా నేను ఈ సందర్భంగా మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. మనకు అప్పుడెప్పుడో కట్టిన హైదరాబాద్ పట్టణంలో ఒక ఇమ్లీబన్ బస్టాండ్ ఉన్నది, మహాత్మాగాంధీ బస్ టెర్మినల్, రెండవది జూబ్లీ బస్టాండ్ ఉన్నది. అది మాత్రమే కాకుండా ఇంటర్ స్టేట్ బస్ టెర్మినల్ను కూడా మనం ఇటు సౌత్, హైదరాబాద్ సౌత్ అంటే శంషాబాద్ కానీ ఇటు మీ ఎల్బీ నగర్ వైపు కానీ ఇటువైపు, అటు నార్త్ వైపు కూడా మరొక 2 ICBTలను కూడా ఏర్పాటు చేసుకోవాల్సిన అవసరం ఉంది. దానికి ఇప్పటికే స్థలాలను కూడా గుర్తిస్తూ ఉన్నాం. రెండవది, 2 కొత్త అంతర్జాతీయ ప్రమాణాలతో రైల్వే టెర్మినల్ కూడా మనకు రాబోతూ ఉన్నాయి. ఒకటి చెర్లపల్లిలో రాబోతూ ఉంది, మరొకటి ఈదుల నాగులపల్లిలో రాబోతూ ఉన్నది. వాటికి అనుసంధానం చేసుకుంటూ మల్టీ మోడల్ ట్రాన్స్పోర్ట్ నెట్వర్క్లో భాగంగా, అంటే మల్టీ మోడల్ అంటే రైలు, రోడ్డు మార్గం, కుదిరితే మనం నీటి ద్వారా కూడా మార్గం ఉంటే, ఇన్లాండ్ వాటర్ వేస్ లాంటి మార్గం ఉంటే నీటి ద్వారా కూడా పోయేదానికి అనుసంధానం చేసుకోవాల్సిన బాధ్యత కూడా మన మీద ఉంది. హైదరాబాద్కుండే అద్భుతమైన అనుకూలతలు, భౌగోళిక అనుకూలతలు కానీ, భౌగోళికంగా మనం భారతదేశంలోనే నట్టనడు మనం ఉన్నాం. కాబట్టి జీఎస్టీ వచ్చిన తర్వాత, గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ వచ్చిన తర్వాత ఈరోజు భారతదేశంలో ఎవరికీ లేని ఒక అరుదైన అవకాశం హైదరాబాద్కు మనకున్నది. ఎందుకంటే ఇప్పుడు ఏ రాష్ట్రంలో మనం పరిశ్రమ స్థాపిస్తామన్న విషయంలో ఇప్పుడు కొత్తగా ఆ రాష్ట్రానికి ట్యాక్స్ల విషయంలో పెద్దగా వెసులుబాటు లేదు. జీఎస్టీ వచ్చిన తర్వాత దేశంలో ఎక్కడ భౌగోళికంగా అనుకూలంగా ఉంటే అక్కడ పరిశ్రమను స్థాపించి, అక్కడ లాజిస్టిక్ పార్కును స్థాపించి, అక్కడి నుంచి దేశంలో మరే ప్రాంతానికైనా సరుకులు రవాణా చేసేదానికి అనువైన ప్రాంతంగా ఈరోజు ఏ ప్రాంతం ఉంది అంటే అందులో హైదరాబాద్ అగ్రభాగానే ఉంటుందనే మాట నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. లాజిస్టిక్స్ అనేది మరి మనకున్న 14 ప్రాధాన్యత రంగాల్లో పారిశ్రామికీకరణలో టీఎస్ఐ పాస్ ద్వారా పారిశ్రామికీకరణలో మనం 14 ప్రాధాన్యత రంగాలను కూడా పెట్టుకున్నాం, థ్రస్ట్ ఏరియాస్గా పెట్టుకున్నాం. అందులో లాజిస్టిక్స్ కూడా అగ్రపీఠం వేసింది, పెద్దపీఠ వేసింది మరి మన కేసీఆర్ గారి ప్రభుత్వం అనే మాట ఈ సందర్భంగా నేను మీకు విజ్ఞప్తి చేస్తూ ఉన్నాను. దానిలో భాగంగానే ఈ రైల్వే టెర్మినళ్లకి అనుసంధానం చేసుకొని కొత్తగా మల్టీ మోడల్ పార్కులు నిర్మాణం చేసిన, హెచ్ఎండిఏ ఆధ్వర్యంలో మరొక 8 లాజిస్టిక్స్ పార్కులు నిర్మాణం చేసిన, ఇండస్ట్రీస్ డిపార్ట్మెంట్ ఆధ్వర్యంలో ఒక డ్రైపోర్ట్ నిర్మాణం చేసిన, అదే రకంగా భవిష్యత్తులో మరిన్ని ఎయిర్పోర్ట్లు కావాలి మన రాష్ట్రంలో అనే ప్రయత్నం చేసిన, ఇవన్నీ కూడా మరిన్ని మౌలిక వసతులు కల్పించడం ద్వారా పారిశ్రామికీకరణకు పెద్దపీట వేయడం, పెట్టుబడులు ఆహ్వానించడం, తద్వారా స్థానిక యువతకి ఉపాధి కల్పన జరగడం అనే ఏకైక ఎజెండాతో జరుగుతున్న కార్యక్రమంగా నేను మీకు ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ ఉన్నాను. కేవలం ఇబ్రహీంపట్నమే కాదు, పక్కనే మహేశ్వరం నియోజకవర్గం ఉంది, అటు పక్కన రాజేంద్ర నగర్ ఉన్నది. ఈ 2 నియోజకవర్గాల్లో కూడా, మహేశ్వరంలో కూడా గౌరవనీయులు విదేశాఖ మంత్రి గారు సబితక్క చెప్పినట్టు అక్కడ 2 ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ క్లస్టర్లు ఉన్నాయి. ఈరోజు కార్పొరేట్ ట్యాక్స్ తగ్గించిన తర్వాత కేంద్ర ప్రభుత్వం మనకి ఈరోజు ఎన్నడూ లేని ఒక గొప్ప అనుకూలత, మనం ఇతర దేశాలతో కూడా పోటీపడి మ్యానుఫ్యాక్చరింగ్ పరిశ్రమను ఇక్కడికి ఆహ్వానించుకునే ఒక గొప్ప అనుకూల అవకాశం ఈరోజు మనకు లభించింది. దాదాపు 1000 ఎకరాలు ఎలక్ట్రానిక్ మ్యానుఫ్యాక్చరింగ్ రంగానికి సంబంధించి ఒక్క మహేశ్వరం నియోజకవర్గంలోనే ఈరోజు 2 క్లస్టర్లను ఇప్పటికే గుర్తించుకున్నాం, తద్వారా అక్కడ కూడా పెద్ద ఎత్తున పరిశ్రమలు ఆకర్షించే ప్రయత్నం కూడా చేయబోతూ ఉన్నాం. పక్కనే ఉన్న రాజేంద్ర నగర్ నియోజకవర్గంలో కూడా బుద్వేల్ ప్రాంతంలో మరొక ఐటీ క్లస్టర్ ఏర్పాటు చేయాలని, ఇబ్రహీంపట్నంలో కూడా ఒకవైపు ఫార్మాసిటీ, ఒకవైపు ఏరోస్పేస్ పార్కు, మరోవైపు లాజిస్టిక్స్ పార్కులు, ఈ రకంగా హైదరాబాద్ చుట్టూతా కూడా ఏవైతే ఈరోజు సబర్బన్ ప్రాంతాలుగా ఉన్నాయో వీటన్నింటిలో కూడా మరి పెద్దపీట వేయడం ద్వారా, పారిశ్రామికీకరణ ఈ ప్రాంతంలో తేవడం ద్వారా, కొత్తగా ఒక టౌన్షిప్ పాలసీ కూడా తీసుకుని రావడం ద్వారా మరి ఈ ప్రాంతాల్లో పెద్ద ఎత్తున కొత్తగా కాలనీలు రాబోతూ ఉన్నాయి, గేటెడ్ కమ్యూనిటీలు రాబోతూ ఉన్నాయి, పెద్ద ఎత్తున ఈ ప్రాంతంలో అభివృద్ధి కూడా జరగబోతూ ఉంది. కాబట్టి
తప్పకుండా మీరు అనుకున్న విధంగా అటు మహేశ్వరంలో కానీ అదే రకంగా ఇటు ఇబ్రహీంపట్నంలో కానీ నిధుల మంజూరు విషయంలో మీరు కోరినన్ని నిధులు ఇచ్చేదానికి ప్రభుత్వం సిద్ధంగా ఉందనే మాట కూడా మళ్ళొక్కసారి మీకు తెలియజేస్తూ నేను స్థానికంగా ఉండే మా నాయకులతో ఒకటే కొడతా ఉన్నా. కొత్తగా పరిశ్రమలు వచ్చినప్పుడు దయచేసి ఆ పరిశ్రమను తెచ్చే విషయంలో అక్కడ ఒక పార్క్ వచ్చిందన్నా లేక అక్కడ ఒక పరిశ్రమ వచ్చిందన్నా దాని వెనుక ఎంతో శ్రమ ఉంటుంది, ఎంతో కష్టం ఉంటుంది. వాళ్ళని ఒప్పించాలి, మెప్పించాలి. ఈ పోటీ ప్రపంచంలో ఇతర రాష్ట్రాలతో పోటీ పడాలి, ఇతర దేశాలతో పోటీ పడాలి. వారికి ఒప్పించి మెప్పించి అయ్యా మా దగ్గరకు వస్తే ఎర్రతివాచి పరిచి టీఎస్ ఐపాస్ ద్వారా మీకు 10-15 రోజుల్లోనే అన్ని అనుమతులు ఇస్తామని చెప్పి వారిని ఒప్పించి మెప్పించి తీసుకొచ్చిన తర్వాత ఏదైనా చిన్న సమస్య కానీ ఏదైనా చిన్న చిక్కుముడి కానీ వస్తే మీరు దగ్గర ఉండి పరిష్కరించి స్థానిక పిల్లలకు ఉద్యోగాలు సృష్టించే విధంగా చొరవ తీసుకోవాలని చెప్పి నేను విజ్ఞప్తి చేస్తా ఉన్నా. ఎందుకంటే మన పిల్లలకు అల్టిమేట్గా ఏ ప్రభుత్వమైనా కోరుకునేది, ఏ రాష్ట్రమైనా కోరుకునేది, అందులో ముఖ్యంగా ఎన్నో పోరాటాలతో నిధులు నీళ్లు నియామకాలనే శీర్షికన సాధించుకున్న తెలంగాణలో మన పిల్లలకు ఉద్యోగాలు వస్తేనే మన రాష్ట్రం వచ్చిన దానికి ఒక సార్థకత కూడా మనకు ఉంటుంది. కాబట్టే పెద్ద ఎత్తున ప్రైవేట్ పెట్టుబడులను తీసుకొని వస్తూ ఉన్నాం. ప్రైవేట్ పెట్టుబడులను తెచ్చే క్రమంలో మనం కూడా నైపుణ్య శిక్షణ కేంద్రాలు కూడా పెద్ద ఎత్తున పెడతా ఉన్నాం. తద్వారా మన పిల్లలు కూడా కొంత నైపుణ్యాన్ని సంతరించుకున్నట్టయితే ఏమైనా ఉదాహరణకి లాజిస్టిక్ పార్కులో ఈ ఒక్క పార్కులోనే ప్రత్యక్షంగా 1000 మందికి పరోక్షంగా మరొక 1000 మందికి అవకాశాలు లభిస్తాయి. మరి తప్పకుండా అవకాశాలు అందిపుచ్చుకోవాలి అంటే మనకు నైపుణ్యం కూడా ఉండాలి. ఆ నైపుణ్యం ఉండాలి అంటే దానికి తప్పకుండా గౌరవనీయులు మన ఎమ్మెల్యే గారు కానీ విద్యాశాఖ మంత్రి గారితో కానీ నా విజ్ఞప్తి ఏమంటే చాలా టాస్క్ కింద తెలంగాణ అకాడమీ ఫర్ స్కిల్ అండ్ నాలెడ్జ్ కింద చాలా రకాల వసతులు ఉన్నాయి. తప్పకుండా మీకు వాటన్నింటిని కూడా మీ స్థానిక నాయకత్వానికి మీకు అవన్నీ కూడా మేము పరిచయం చేస్తాం. మీ పిల్లలు ఎవరైతే ఉద్యోగార్హులుగా ఉన్నారో, చదువుకున్న పిల్లలు ఉన్నారో, అంతగా చదువుకోని పిల్లలు కూడా ఉంటే ఎవరి నైపుణ్యానికి ఎవరి విద్యార్హతకు తగ్గ విధంగా వారికి ఉద్యోగాలు మరి అందే విధంగా స్థానికంగా ఉండేవారికి అందే విధంగా చొరవ తీసుకుంటామని చెప్పి కూడా మీకు విజ్ఞప్తి చేస్తూ మరి స్థానికంగా మీరందరూ కూడా స్థానికంగా ఉన్న మీరందరూ ఎక్కడ ఎలాంటి పరిశ్రమ వచ్చినా మహేశ్వరంలో వచ్చినా మన రాష్ట్రమే మన జిల్లానే, ఇబ్రహీంపట్నంలో వచ్చినా మన జిల్లానే మన నియోజకవర్గమే. అంటే మనకు కొద్దిగా ఇబ్రహీంపట్నం మీద ప్రేమ ఎక్కువ ఉంటుంది, మీకు నేను కాదంటలేను, కానీ పక్కన వచ్చినా ఇక్కడ వచ్చినా అవతలకు వచ్చినా ఎక్కడ వచ్చినా మనదే కాబట్టి మనం సాదరంగా వారిని ఆహ్వానించి ఎలాంటి చిన్న చిన్న చిక్కుముళ్ళు ఉన్నా ఇప్పుడు వారు ఒక మాట అన్నారు బాట సింగారంలో ఇంకో 5-6 మంది ఎవరో పైసలు అడుగుతూ ఉన్నారన్నా వాళ్ళకేదో ల్యాండ్ మీద టైటిల్ ఏదో ఉంది లేదో పిఓటీ సార్ పిఓటీ కేసులు ఉన్నాయి పరిష్కరించండి అంటూ ఉన్నారు. తప్పకుండా దాన్ని కూడా సానుకూలంగా పరిశీలించి వెంటనే నిర్ణయం తీసుకోవాల్సిందిగా శ్రీనివాస్ గారిని అదే రకంగా బిఎల్ రెడ్డి గారిని కూడా కోరుతూ బాట సింగారంను కూడా మరి రాబోయే డిసెంబర్ జనవరి ప్రారంభించే విధంగా చొరవ తీసుకోవాల్సిందిగా కూడా కోరుతూ ఈ శరవేగంగా జరుగుతున్న సబర్బనైజేషన్లో మరి ఎక్కడికక్కడ ఇప్పుడు కొత్త మున్సిపల్ చట్టం కూడా వచ్చింది, అది కూడా మీకు తెలుసు. పట్టణీకరణ జరగాల్సిందే కానీ విచ్చలవిడితనం పనికిరాదు. దానికి కూడా చాలా కఠినమైన కొత్త చట్టాన్ని కూడా తీసుకొని వచ్చాం. తద్వారా హైదరాబాద్ భవిష్యత్తులో ఒక విశ్వనగరంగా ఎదగాలనే గౌరవం ముఖ్యమంత్రి గారి సంకల్పం ఏదైతే ఉందో అది నెరవేరే దిశగా ఈ కొత్త మున్సిపల్ చట్టాన్ని కూడా తప్పకుండా పదునుగా కఠినంగా అమలు చేస్తామనే మాటను కూడా తెలియజేస్తూ ముఖ్యంగా ఇక్కడ ఉన్న మిత్రులు చాలామంది కౌన్సిలర్లుగా పోటీ చేయాలి, చైర్మన్ కావాలనే ఆశాభావులు కూడా ఇక్కడ ఉన్నారని నేను అనుకుంటా ఉన్నా. ఉంటే సపోర్ట్లు కొట్టినాయి ఒకసారి ఉన్నారా? సరిగ్గా చట్టం చదువుకొని దిగండి, ముందే చెప్తున్నా నేను. తర్వాత పని చేయకపోతే పదవి మాత్రం పోతుంది, ముందే చెప్తున్నాను, తర్వాత నందిట్టద్దు. చట్టం చాలా కఠినంగా ఉంది, ప్రజలకు సేవ చేయాలి, పద్ధతిగా పనిచేయాలని చెప్పి పెట్టినాము. ఎక్కడన్నా పదవి పోతే మళ్ళీ తర్వాత వచ్చి నా దగ్గర లొలి పెడితే లాభం లేదు, ఎందుకంటే మున్సిపల్ మంత్రికి కూడా పవర్ లేదు, ఇక మున్సిపల్ మంత్రికి కూడా పవర్ లేదు. డైరెక్ట్గా చట్టం ప్రకారమే శాసనసభకు తప్ప ఎవరికి పవర్ లేదు. డైరెక్ట్గా కౌన్సిలర్లు కానీ వైస్ చైర్మన్ కానీ చైర్మన్ కానీ ఎంత పెద్దవాళ్ళు అయినా పని చేయకపోతే చెప్పిన లక్ష్యాలు, ఎంచుకున్న లక్ష్యాలు, నిర్దేశించుకున్న లక్ష్యాలు నెరవేర్చకపోతే మరి చాలా కఠినంగా ఉండే విధంగా ఈ చట్టాన్ని రూపొందించడం జరిగింది. కాబట్టి 1-2 సార్లు చదువుకొని దిగండి, తర్వాత నన్ను తిట్టొద్దనే మాట కూడా ముందే మీకు విజ్ఞప్తి చేస్తూ మళ్ళొకసారి ఏమంటారు ఏమి ఎమ్మెల్యే సాబ్ ఊకుంటట్టు లేడు భయ్ మంచోడు మంచోడు అంటే ఇక చూడు ఏం చేస్తున్నాడు, నన్ను పరిశాన్ చేస్తున్నాడు, బండరావిరాల సంగతి ఏందంటుండు. మిమ్మల్ని మంచిగా అరుచుకుంటాం, మీరేం రంది పెట్టుకోకుండ్రి, బ్రహ్మాండంగా చూసుకుంటాం, బండరావిరాల చూసుకుందాం, బాట సింగారం చూసుకుందాం, మంగళపల్లి చూసుకుందాం, ఎలిమినేడ్ చూసుకుందాం, ఆదిభట్లను చూసుకుందాం. మీ నియోజకవర్గ సర్వతోముఖాభివృద్ధి లక్ష్యంగా పనిచేస్తున్న కిషన్ రెడ్డి గారు ఎంబడ మీరందరూ ఉండండి, ఆయన ఎంబడ మేము కూడా ఉంటామని చెప్పి మళ్ళొకసారి మీకు విజ్ఞప్తి చేస్తూ ఈరోజు అంతర్జాతీయ ప్రమాణాలతో గ్రేడ్ ఏ ఆఫీస్ స్పేస్, గ్రేడ్ ఏ
వేర్ హౌస్ స్పేస్ ఇక్కడ క్రియేట్ చేసిన ఆన్కాన్ లాజిస్టిక్స్ పార్క్ వారికి, రాజ్ వదిల గారికి, ఇంకా వారి బృందానికి, మా హెచ్ఎండిఏ టీం మొత్తానికి కూడా నేను ఎవరు పేరు చెప్పపోయినా తిట్టుకోకండి దయచేసి. ఎవరెవరు పేరు చెప్పలేదో వారందరికీ పేరు పేరున మళ్ళొకసారి ధన్యవాదాలు తెలియజేస్తూ మీ అందరికి కూడా నా హృదయపూర్వకమైన బిలేటెడ్ దసరా శుభాకాంక్షలు కూడా తెలియజేస్తూ జై తెలంగాణ. గౌరవనీయులు, గౌరవనీయులు, మీ అందరి అభిమాన నాయకులు, స్థానిక శాసనసభ్యులు, పేరులోనే మంచితనాన్ని నింపుకున్న పెద్దలు మంచిరెడ్డి కిషన్ రెడ్డి గారు, గౌరవనీయులు, సీనియర్ మంత్రివర్యులు, రాష్ట్రంలో ఉమ్మడి ఆంధ్రప్రదేశ్లో గతంలో ఆనాడు హోంమంత్రిగా, మరి ఈరోజు తెలంగాణ రాష్ట్రంలో మొట్టమొదటి మహిళా మంత్రిగా ప్రమాణ స్వీకారం చేసిన గౌరవ విద్యాశాఖ మంత్రివర్యులు శ్రీమతి సబితా ఇంద్రారెడ్డి గారికి, జిల్లా పరిషత్ చైర్మన్ సోదరి తీగల అనితారెడ్డి గారు, గౌరవనీయులు, మహబూబ్ నగర్ పార్లమెంట్ సభ్యులు పెద్దలు, విశిష్ట అతిథిగా వచ్చేసిన మన్నే శ్రీనివాసరెడ్డి గారు, కొడంగల్ శాసనసభ్యులు, యువ నాయకులు, గౌరవనీయులు పట్నం నరేందర్ రెడ్డి గారు,